ಹಿತ್ಯವೈ ಭವಂ ತಂ ನರಂ ವಪುಷಿ ಕುಂಜರಂ ಮುಖೇ ಮನ್ಮಹೇ ಕಿಮಪಿ ತುಂದಿಲಂ ಮಹಃ ಶರಣಂ ಕರವಾಣಿ ಶರ್ಮದಂ ತೇ ಚರಣಂ ವಾಣಿ ಚರಾಚರೋಪಜೀವ್ಯಂ ಕರುಣಾಮಸೃಣೈಃ ಕಟಾಕ್ಷಪಾತೈಃ ಕುರು ಮಾಮಂಬ ಕೃತಾರ್ಥ ಸಾರ್ಥವಾಹಂ ಶಾರದಾ ಶಾರದಾಂಬೋಜವದನಾವದನಾಂಬುಜೇ ಸರ್ವದಾ ಸರ್ವದಾಸ್ಮಾಕಂ ಸನ್ನಿಧಿಃ ಸನ್ನಿಧಿಂ ಕ್ರಿಯಾತ್ ವಿಮಲಪಟಿ ಕಮಲಕುಟಿ ಪುಸ್ತಕ ರುದ್ರಾಕ್ಷಸ್ತಹಸ್ತಪುಟಿ ಕಾಮಾಕ್ಷಿ ಪಕ್ಷ್ಮಲಾಕ್ಷಿ ಕಲಿತ ವಿಪಂಚಿ ವಿಭಾಸಿ ವೈರಿಂಚಿ ವಾಗರ್ಥಾವಿವ ಸಂಪೃಕ್ತೌ ವಾಗರ್ಥ ಪ್ರತಿಪತ್ತಯೇ ಜಗದ ಪಿತರೌ ವಂದೇ ಪಾರ್ವತೀ ಪರಮೇಶ್ವರೌ ಗುರವೇ ಸರ್ವಲೋಕಾನಾಂ ಭಿಷಜೇ ಭವರೋಗಿಣಾಂ ನಿಧಯೇ ಸರ್ವವಿದ್ಯಾನಾಂ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ನಮಃ ನಾರಾಯಣ ಸಮಾರಂಭಾಂ ವ್ಯಾಸಶಂಕರ ಮಧ್ಯಮಾಂ ಅಸ್ಮದಾಚಾರ್ಯ ಪರ್ಯಂತಾಂ ವಂದೇ ಗುರು ಪರಂಪರಾಂ ಕೂಜಂತಂ ರಾಮ ರಾಮೇತಿ ಮಧುರಂ ಮಧುರಾಕ್ಷರಂ ಆರುಹ್ಯ ಕವಿತಾ ಶಾಖಾಂ ವಂದೇ ವಾಲ್ಮೀಕಿ ಕೋಕಿಲಂ ಗೋಷ್ಪದೀಕೃತ ವಾರಾಸಿಂ ಮಶಕೀಕೃತ ರಾಕ್ಷಸಂ ರಮಾಯಣ ಮಹಾಮಾಲಾರತ್ನಂ ವಂದೇ ಅನಿಲಾತ್ಮಜಂ ಯತ್ರ ಯತ್ರ ರಘುನಾಥ ಕೀರ್ತನಂ ತತ್ರ ತತ್ರ ಕೃತಮಸ್ತಕಾಂಜಲಿಂ ಬಾಷ್ಪವಾರಿ ಪರಿಪೂರ್ಣ ಲೋಚನಂ ಮಾರುತಿಂ ನಮತ ರಾಕ್ಷಸಾಂತಕಂ ಸೀತಾರಾಮ ಗುಣಗ್ರಾಮ ಪುಣ್ಯಾರಣ್ಯ ವಿಹಾರಿಣೌ ನಮೋ ವಿಶುದ್ಧ ವಿಜ್ಞಾನೌ ಕವೀಶ್ವರ ಕಪೀಶ್ವರೌ ವಾಮೇ ಭೂಮಿಸುತಾ ಪುರಶ್ಚ ಹನುಮಾನ್ ಪಶ್ಚಾತ್ ಸುಮಿತ್ರಾಸುತಃ ಶತ್ರುಘ್ನೋ ಭರತಶ್ಚ ಪಾರ್ಶ್ವದಳಯೋಃ ವಾಯುವಾದಿ ಕುಣೀಷು ಚ ಸುಗ್ರೀವಶ್ಚ ವಿಭೀಷಣಶ್ಚ ಯುವರಾಟ್ ತಾರಾಸುತೋ ಜಾಂಬವಾನ್ ಮಧ್ಯೆ ನೀಲ ಸರೋಜ ಕೋಮಲ ರುಚಿಂ ರಾಮಂ ಭಜೇ ಶ್ಯಾಮಲಂ ಶ್ರೀರಾಮಂ ಭಜೇ ಶ್ಯಾಮಲಂ ರಾಮಾಮೃಕ್ಕುಲು ನೀದು ನಾಮಮುನಕುನ್ ರಮ್ಯಾಂಘ್ರಿ ಪದ್ಮಾಲಕುನ್ ಶ್ರೀಮನ್ ಮಂಜುಲಮೈನ ಮೇನಿಕಿ ಧನುರ್ಲೀಲಾ ಕಳಾ ಕೇಳಿಕಿನ್ ನೀ ಮರ್ಯಾದಕು ಧರ್ಮನಿಷ್ಠಕು ರಸೋದ್ವೇಲಂ ಮುನಿ ಗಾಧಕುನ್ ಪ್ರೇಮನ್ ನೀ ಪರಿವಾರಮಂತಟಿಕಿ ಶೌರೀರಾಮಚಂದ್ರ ಪ್ರಭು ಶೌರೀರಾಮಚಂದ್ರ ಪ್ರಭು ರಮಾಮೃಕ್ಕುಲು ಪುಟ್ಟೆನ್ ವಾನರುಡೌಚು ವಿಕ್ರಮ ಕಳಾಸ್ಫೂರ್ತಿ ನೃಸಿಂಹುಂಡುಗಾ ನಟ್ಟೇ ದಾನವಹಂತ ವೇಗಗತಿಲೋ ನಾ ವೈನತೆಯುಂಡೇ ತಾ ಚುಟ್ಟೆನ್ ವೇದಮುಲೆಲ್ಲ ನಶ್ವಮುಖುಡೈ ಶೋಕಾಬ್ಧಿಲೋ ನುಂಡಿಪೈ ಪೆಟ್ಟೆನ್ ಭೂಸುತ ನಿಟ್ಟೆ ಕ್ರೋಡಮುಗಾ ಆಭೀರೋಗ್ರ ಪಂಚಾಸ್ಯುಡೈ ಆಭೀರೋಗ್ರ ಪಂಚಾಸ್ಯುಡೈ ಮೆಟ್ಟೆನ್ನಾಯದ ನಿದು ದೂತ ಇದೆ ಸ್ವಾಮಿ ರಾಮಚಂದ್ರ ಪ್ರಭು ಸ್ವಾಮಿ ರಾಮಚಂದ್ರ ಪ್ರಭು ಶಿವಾಯ ಗುರವೇ ನಮಃ ಶಿವಾಯ ಗುರವೇ ನಮಃ ಶಿವಾಯ ಗುರವೇ ನಮಃ ಶಿವಾಯ ಗುರವೇ ನಮಃ ಶ್ರೀಮಾತ್ರೇ ನಮಃ ಶ್ರೀಮಾತ್ರೇ ನಮಃ ಶ್ರೀಮಾತ್ರೇ ನಮಃ ಶ್ರೀಮಾತ್ರೇ ನಮಃ ಶ್ರೀ ವಿಷ್ಣು ರೂಪಾಯ ನಮಃ ಶಿವಾಯ ಶ್ರೀ ವಿಷ್ಣು ರೂಪಾಯ ನಮಃ ಶಿವಾಯ
शिवाय श्री विष्णु रूपाय नमः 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 शिवाय श्री राम जय राम जय जय राम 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 श्री हनुमते नमः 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 नमो महद्भ्यो ऋषिभ्यो गुरुभ्यो नमः श्री वेंकटेशाय नमः जांबवत् सुग्रीव हनुमत् सीता लक्ष्मण भरत शत्रुघ्न परिवार समेत श्री रामचंद्र परब्रह्मणे नमो नमः वाल्मीकि महर्षि अनुग्रहिंचिन రామాయణంలో సుందరకాండ నిన్న ప్రారంభించుకుంటూ సుందరకాండ అనే నామంలో ఉన్న ఔచిత్యం, దానిలో ఉన్న అనేక రకాల అంతరార్థాలు నిన్న వివరించుకుంటూ ప్రథమ శ్లోకం ప్రారంభించుకున్నాం. అది ప్రధాన శ్లోకం అని చెప్పుకుంటూ తతో రావణనీతాయా సీతాయా శత్రు కశ్చన ఇయేష పదమన్వేష్టం చారణాచరితే పథి. సుందరకాండని కానీ రామాయణాన్ని కానీ అదేవిధంగా ఋషులు ఇచ్చిన ఏ గ్రంథాన్ని కానీ నాలుగు కోణాల్లో చూడాలని చెప్పుకున్నాం. అదొక్కసారి కూడా స్మరించుకోవాలి మనం. ఒకటి కావ్య కథా దృష్టి, రెండవది ధార్మిక దృష్టి, మూడవది ఉపాసనా దృష్టి లేదా యోగ దృష్టి, నాలుగవది తాత్విక దృష్టి. ఈ నాలుగు కోణాల్లో చూస్తేనే మనకి సంపూర్ణంగా ఋషుల గ్రంథాలు అర్థమవుతాయి. ఇప్పుడు మనం నాలుగు కోణాల్లోనూ దర్శించబోతున్నాం. పైగా ఈ నాలుగు కూడా సమాంతరాలు, సమాంతరం అంటే ప్యారల్. ఒక్కొక్కప్పుడు ఆదర్శ గుణాలు చూపించడానికి ప్రవర్తిస్తారు, అంటే ఒక రోల్ మోడల్గా వాళ్ళు ప్రవర్తించిన విధానం. ఒక రామచంద్రమూర్తి కానీ హనుమంతుడు కానీ, వాళ్ళ దగ్గర నుంచి మన ఆదర్శ గుణాలు నేర్చుకోవచ్చు. అదేవిధంగా ఆరాధ్యమైనటువంటి మహిమలు కనబడతాయి. కనుకనే అవతార పురుషుల్లో రెండు అద్భుత అంశాలు ఉంటాయి, ఒకటి ఆరాధ్యము, ఇంకొకటి ఆదర్శము. ఆదర్శ ఆరాధ్య తత్వములు అది అటు రామచంద్రమూర్తి వద్ద, ఇటు సీతమ్మ వద్ద, ఇటు హనుమంతుడి వద్ద మీరు చూడవచ్చు. వాళ్ళు మాట్లాడిన తీరు, వాళ్ళు ప్రవర్తించిన తీరు అన్ని మనకు ఆదర్శాలు. వాళ్లలో ఉండే దివ్యత్వం మనకి ఆరాధ్యం. ఈ రెండు సమాంతరంగా అంటే ప్యారలల్ గా వెళ్తూ ఉంటాయి. వాళ్ళు దేవతల్లా ప్రవర్తించినప్పుడు వాళ్ళని మించిన వాళ్ళు లేరు అని అనిపిస్తుంటుంది. మానవుల వలె ప్రవర్తించినప్పుడు వాళ్ళు కూడా ఏదో కొత్తగా తెలియనట్లు, దుఃఖిస్తున్నట్టు, నవ్వుతున్నట్టు ప్రవర్తిస్తుంటారు. ఈ రెండూ చూస్తుంటే పరస్పర విరుద్ధంగా మనకు అనిపిస్తాయి, కానీ విరుద్ధం కాదు అది. ఇది వారు అవతరించినప్పుడు ఏ ఉపాధిలో ఉన్నారో దానికి తగ్గట్టు ప్రవర్తించినప్పుడు దాన్ని ఆదర్శ గుణములు అని అంటాం. అందులో వాళ్ళు చూపిస్తున్న దివ్యత్వం ఆరాధ్యం. అందుకే రెండు ఎప్పటికప్పుడు జాగ్రత్త పడుతూ వెళ్ళాలి. అందుకే ఇది చెప్పినప్పుడు దీన్నే స్వీకరించాలి, దాన్ని చెప్పినప్పుడు దాన్ని స్వీకరించాలి. కలగా పులగం చేసుకోకూడదు, చేసుకుంటూ కొన్ని చిక్కులు ఉంటాయి. మొత్తానికి స్వామివారు ఇప్పుడు వారికి ఎటువంటి అభయం ఇచ్చాడు? యథా రాఘవ నిర్ముక్త శరస్వసర విక్రమ గచ్చే తద్వద్గమిష్యామి లంకాం రావణ పాలితాం. రాముడు విడిచిపెట్టిన బాణములా వెళ్తాను అని హనుమంతుడు ప్రకటించడంలోనే ఒకవైపు ఆత్మవిశ్వాసము, ఇంకొక దైవ విశ్వాసము రెండు ప్రకటించాడు. అందుకే కర్మాధీనం, దైవాధీనం అని రెండు ఉంటాయి కార్యసిద్ధికి. కర్మాధీనం అంటే మన కర్మ కృషిలో ఉండవలసినటువంటి ప్రయత్నము, రెండవది ఈశ్వరునికి అనుగ్రహం. ఈ రెండూ కలిసి ఉండాలని చెప్పడం ఇందులో భావం. తర్వాత స్వామివారు సముద్ర లంఘనం చేస్తూ ఉండగా మూడు ప్రధాన ఘట్టములు అందులో మనకు తారసపడతాయి. ఒకటి మైనాకుడు. ఈ ఘట్టం దగ్గర అనేక విశేషాలు, మళ్ళీ మూడు ఘట్టాలు అయ్యాక యోగపరంగా తత్వపరంగా కూడా కొన్ని సంకేతాలు ఇందులో కనిపిస్తూ ఉంటాయి మనకి. ముందు మైనాకుడు. ఈ మైనాకుడు అనేటువంటి పర్వతము సముద్ర గర్భంలో దాగి ఉన్నది. అయితే హనుమంతుడు వెళుతూ ఉండగా దేవతలందరూ కూడా రామకార్యం కోసం వెళుతున్నాడు, నమస్కారం చేస్తున్నారు. ఈ సాగరుడు అనగా సముద్రుడు అనుకున్నట్ట హనుమకి ఏదైనా సాయం చేయాలి. ఎందుకలా అనిపించింది అంటే, అసలు సాగరుడు అని పేరు ఆయనకు ఎందుకు వచ్చిందంటే, సూర్యవంశీకులైన సగరులు తవ్వగా ఏర్పడింది సాగరం. వాళ్ళు చేసినటువంటి ఒక గోతి వల్ల ఏర్పడింది ఈ సాగరం అని పురాణ కథ. అంటే తన ఉనికికి ఎవరు ఆధారము? పూర్వీకులైన సూర్యవంశీకులు. అలాంటి సూర్యవంశానికి చెందిన రాముని కార్యంకై హనుమంతుడు వెళుతున్నాడు కనుక తనకు మేలు చేసిన వారికి ప్రత్యుపకారం చేయాలి అనుకున్నట్ట సముద్రుడు. అందుకే ఏం చేయాలి? ఇప్పుడు రామకార్యం కోసం వెళుతున్న హనుమంతుడికి ఏదైనా సాయం చేస్తే రామునికి సాయం చేసినట్టే. ఎందుకంటే ఒక మహానుభావుడు వల్ల మనం ఏదైనా ప్రయోజనం పొందితే తిరిగి అతనికి ఏదైనా ప్రత్యుపకారం చేయాలని తపనుండాలి.
అంతేగాని అంతవరకు మనం చేసేది ఏముందండి, వాళ్ళ నుంచి పొత్తే చాలుకునే వాళ్ళు చాలా మంది ఉంటారు. రాముడు అంతటి వాడికి ఏం చేస్తాను, ఆ ఆలోచన చూడండి ఎంత గొప్పగా ఏదో చేయాలి. నిజానికి రాముడికి సముద్రుడు అవసరం ఉందో లేదో పక్కన పెట్టండి, కానీ రామకార్యానికి సహకరించవలసిన బాధ్యత తనకున్నది. అందుకు కృతజ్ఞతా గుణం ఎంత గొప్పదో రామాయణం చూపిస్తుంది. మానవుడికి ఉండవలసిన అద్భుత గుణములు కొన్ని రామాయణం ద్వారా మనకు తెలుస్తాయి. అందుకు మానవ జీవితాన్ని తీర్చిదిద్దే గ్రంథం రామాయణం. అన్నిటికంటే గొప్ప గుణం కృతజ్ఞత. అందుకే రాముడు వారి 16 గుణాలు చెప్పేటప్పుడు ధర్మజ్ఞశ్చ కృతజ్ఞశ్చ గుణవాన్ కశ్చ వీర్యవాన్ అని ప్రారంభంలోనే వాల్మీకి నారదులు వారితో మాట్లాడుతూ చెప్పినటువంటి మాట. అందుకే ధర్మజ్ఞశ్చ కృతజ్ఞశ్చ కృతజ్ఞత, అది గొప్ప నోబుల్ క్వాలిటీ, దివ్యమైన గుణం, అది చాలా ప్రధానం. ఎవరి నుంచైనా మనం మేలు పొందితే తిరిగి ప్రత్యుపకారం. లోకంలో చాలా చిత్రంగా ఉంటుంది, మేలు చేసిన వాడు ఎప్పుడు గుర్తుపెట్టుకుంటూ ఉంటాడు, పుచ్చుకున్నవాడు మర్చిపోతూ ఉంటాడు. రామచంద్రమూర్తి యొక్క కృతజ్ఞతాగుణం గురించి వాల్మీకి ఒక అద్భుతమైన మాట చెప్తాడు, అది సమయంలో ఒకసారి స్మరించుకోవాలి. అవతలవాడు 1000 అపకారాలు చేసినా మర్చిపోతాడట, ఒక్క ఉపకారం చేస్తే గుర్తుపెట్టుకుంటాడట. మన రివర్స్ లో ఉంటూ ఉంటుంది, 1000 ఉపకారాలు చేసినా మర్చిపోయి ఒక్క అపకారాన్ని జీవితాంతం సాధిస్తూ ఉంటాం. దివ్యగుణం రామచంద్రమూర్తి యొక్క కృతజ్ఞత అనే దాని గురించి వాల్మీకి అంత ఉదాత్తంగా చూపిస్తారు ఇక్కడ. ఆ దివ్యగుణాలు చూపించడం కోసమే రామాయణం రాశాడు మనకి. అయితే ఇక్కడ ఒక మాట, 100కు 100 పాళ్ళు సద్గుణాలతో ఎవరైనా ఉండగలరా, పెద్ద ప్రశ్న. ఇది పెర్ఫెక్ట్ హ్యూమన్ బీయింగ్ ఆన్ ఎర్త్ ఎవరైనా అవుతారా, కష్టం. పెర్ఫెక్ట్ హ్యూమన్ బీయింగ్ అనేవాడు ఉండడు. ఉండనప్పుడు మరి ప్రయత్నం ఎందుకండి, పెర్ఫెక్ట్గా ఉండాలని ప్రయత్నిస్తే కొంతైనా అవుతాడు, అది అసలు ఆ ప్రయత్నం అనే కోసం ఏమీ లేదు. అయితే సంపూర్ణమైన 100కు 100 పాళ్ళు సద్గుణములతో రావడం మహాకష్టం. నిన్న చెప్పినట్లుగా ఒక గొప్ప సౌందర్యం ఉంటే గొప్ప గుణములు ఉండవు, ఆ 2 ఉంటే గొప్ప జ్ఞానం ఉండదు, ఆ 3 ఉంటే ప్రతాపం ఉండదు, అలా ఒకటి ఉంటే ఒకటి ఉండవు. కానీ అన్నీ కలిసి ఉన్నవాడు ఎప్పుడైనా ఒక్కడైనా ఉంటాడా అంటే కష్టమండి. అలాంటి మానవుడు ఉండాలంటే దేవుడే దిగిరావాలి, అలా దిగివచ్చిన దేవుడే రాముడు, ఇది తెలుసుకుంటే చాలు. అలాగే రాముడు అవతారం అంటే ఏమిటి, పరిపూర్ణ మానవుడు అంటే ఏమిటో చూపించడానికి దిగివచ్చినటువంటి స్వామి. అలాంటి వాడిని మనకు చూపించాడు వాల్మీకి. అంటే ఒక 100 మార్కులు వాడిని చూసి మనం ముందుకు పెడితే కనీసం 30 మార్కులైనా వస్తాయి, మన ముందు 30 మార్కులు వాడు ఉంటే మనకు 3 మార్కులు మిగులుతాయి. అందుకు పరిపూర్ణుని చూపించడం రామాయణ యొక్క ఉద్దేశం. అక్కడ పండుతాయి మొత్తానికి ఈ గుణాలన్నీ గొప్పవారిలో అన్ని చోట్ల చూపిస్తారు. అది సముద్రుడు ఏనాడో మీరు ముత్తాతలు చేసినటువంటి ఉపకారాన్ని గుర్తుపెట్టుకుని ప్రత్యుపకారం తీసుకోవాలనుకుంటున్నాడు, ఎలా చేయాలని ఆలోచించాడు. పైగా అంతా అక్కడ నీరు మరొకట్లేదు కనుచూపు మేరలో, అలాంటి చోట విశ్రాంతి ఇవ్వాలి అంటే ఒక నేల భాగం కావాలి. అప్పుడు ఈ పర్వతాన్ని చెప్తున్నట్ట, ఇదిగో నువ్వు ఆ వస్తున్న ఆంజనేయ స్వామికి ఆతిథ్యం ఇవ్వు అంటూ గొప్ప మాట చెప్తాడు ఇక్కడ సముద్రుడు. రామాయణంలో కొన్ని కొన్ని వాక్యాలు ఉంటాయి, కొటేషన్స్ లాగా మనం వాటిని రాసి పెట్టుకోవాలి. రాసి పెట్టుకుని పాకెట్లో పెట్టుకోవచ్చు, టేబుల్ మీద పెట్టుకోవచ్చు, గోడల మీద పెట్టుకోవచ్చు, మీ ఇష్టం. కానీ ఎప్పుడు చూసేటట్టు మాత్రం ఉండాలి. గొప్ప మాట ఇక్కడ అంటాడు, కృతేషు ప్రతికర్తవ్యం యేషధర్మ సనాతన. ఇది యేషధర్మ సనాతన. ఈ మాట మనకి రామాయణంలో భారతంలో అనేక చోట్ల యేషధర్మ సనాతన ఒక మాట వస్తుంటుంది. యేష అంటే ఇది, ధర్మ సనాతన ఇది సనాతన ధర్మము అనమాట. సనాతన ధర్మము అంటే పురాతనం అని కాదండి, సనాతనం అంటే నిత్య నూతనం, శాశ్వతం, ఎటర్నల్ అని అర్థం. శాశ్వతమైన ధర్మము ఇది, మారదు. అందుకు కృతేష్ ఆ రోజుల్లో అంటే కుదిరింది, కానీ ఈ రోజుల్లో కుదరదండి అంటే అది సనాతన ధర్మం కాదు. ఎప్పుడు కూడా ఏది పనికి వస్తుందో దాని పేరు సనాతన ధర్మం, దాని మార్పులు ఉంటాం. అందుకే మన హైందవ ధర్మానికి అసలు పేరు సనాతన ధర్మం. ఆ సనాతన ధర్మ వచనములు అక్కడక్కడ మనకి ఇలా చూపిస్తుంటాడు. కృతేషు ప్రతికర్తవ్యం అంటే చేసిన వారికి తిరిగి ప్రత్యుపకారం చేయడం అనేది సనాతన ధర్మం. అది ఇప్పుడు చెయ్యాలి కనుక నిన్ను అడుగుతున్నాను. అయితే నన్నే ఎందుకు అడుగుతున్నావు అని అడగచ్చు, నీకు కూడా బాధ్యత ఉంది కనుక అంటున్నాడు మైనాకుడితో. మైనాకుడికి కూడా ఆ కృతజ్ఞత తీర్చుకోవడానికి అవకాశం వచ్చింది. అంటే ఒక ధర్మం ఒకటి చెయ్యడమే కాకుండా మరొకటి చేత కూడా చేయించిన అదొక ధర్మం అండి. అలాగే నీకు కూడా కృతజ్ఞత ధర్మం ఒకటి ఉన్నది. ఎందుకంటే ఒకప్పుడు ఇంద్రుడు పర్వతాలకి రెక్కలు ఉండేవిట, వాటిని నరికి వేస్తున్నప్పుడు నువ్వు వాయుదేవుడిని శరణ వేయడం. అప్పుడు వాయుదేవుడు వచ్చి ఇంద్రుడితో ఇతన్ని మాత్రం విడిచిపెట్టేయ అన్నట. వాయుదేవుడి మీద ఉన్న స్నేహంతో సరే విడిచిపెడతాను కానీ అందరు రెక్కలు నరికి వేస్తే ఈయనొక్కడు తిరుగుతూ ఉంటే బాగోదు, కాబట్టి సముద్రంలో ఇతను ఉండమను, పైగా ఆ కింద అసురులు వస్తున్న మార్గాన్ని అవరోధిస్తూ ఇతను ఉండమను అని ఒక బాధ్యతను అప్పగించేట. అప్పుడు రెక్కలతో క్షేమంగా ఉన్నాడు. కానీ ఏ వాయుదేవుడు దయ వల్ల లేదా స్నేహం వల్ల నువ్వు క్షేమంగా ఉన్నావో ఆ వాయుపుత్రుడు వస్తున్నాడు. చూడండి ఇక్కడ కనుక నీకు వాయువు పట్ల కృతజ్ఞత తీర్చుకోవడానికి ఇది అవకాశం.
అంటే కృతజ్ఞత తీర్చుకోవడానికి వెతుక్కోవడం అండి, అన్వేషించడం, ఎదురు చూడటం. ఎంత గొప్ప గుణం ఆలోచించండి ఇక్కడ. అంతేగాని వాడు నాకు సాయం పడ్డాడు, వాడు ఇప్పుడు కష్టకాలంలో ఉన్నాడు కనుక వాడికి నేను సాయం చేద్దాం అనడం కాదు. ఇక్కడ ఎదురు చూసి మరీ కృతజ్ఞత తీర్చుకోవడం అనే గొప్ప గుణాన్ని చూపిస్తున్నాడు ఇక్కడ. వెంటనే మైనాకుడు కూడా సరేనని ఆనందంగా ఆ వస్తున్న ఆంజనేయ స్వామి వారికి ఆతిథ్యం ఇవ్వాలని సిద్ధపడి పైనుంచి ఆ లోపల నుంచి పైకి వస్తున్నట్ట. ఆంజనేయ స్వామి ఎగురుతూ చూస్తున్నాడు, ఏదో మిలమిలలాడుతూ బంగారు శిఖరాలతో క్రింద నుంచి వస్తున్నది, ఇదేదో పెద్ద అవరోధమే అనుకుంటూ మహా వేగంగా వచ్చి ఢీ కొన్నట్ట. ఆ పర్వతం ఒక్కసారి కదిలిందిట, కదిలి ఆయన ఆంజనేయ స్వామి స్పర్శకు ఆనందించింది. పైగా దివ్య పర్వతాలకి, దివ్య వృక్షాలకి, దివ్య నదులకి రెండు రూపాలు ఉంటాయి. ఒకటి మామూలు కంటికి కనబడే స్థావర రూపం, రెండవది జంగమ రూపం. దీన్నే దేవతా రూపం అని అంటారు. అది ఈ కంటికి కనబడదు, అది చూడాలంటే మరో కన్ను లోపల రావాలి మనకి. దాని పేరు ఉపాసనా దృష్టితో చూస్తే అది కనబడుతుంది. అందుకే గంగా నది నీరు అందరికీ, కానీ గంగాదేవి భక్తులకు మాత్రం దేవత, అధిదేవత అంటారు దాన్ని. అలాగే జలానికి అధిదేవతలు, పర్వతాలకు అధిదేవతలు, దివ్య వృక్షములకు అధిదేవతలు ఉంటారు. మనం కనిపిస్తున్న ఈ స్థావర వస్తువుకు నమస్కారం చేస్తే ఆ దివ్య దేవతా రూపంలో మనల్ని అనుగ్రహిస్తూ ఉంటాయి. అలాగే మైనాకుడు యొక్క జంగమ రూపం ఒకటి ఉన్నది, అంటే కనిపించేటువంటి దేవతా రూపం. అది ఆ శిఖరం మీద నిలబడి ఆంజనేయ స్వామికి నమస్కారం చేసి, మహానుభావ నువ్వు ఇటు రావడం వల్లనే ధన్యుణ్ణయ్యాను, కాసేపు ఇక్కడ విశ్రాంతి తీసుకుని నేను ఇచ్చే ఆతిథ్యాన్ని స్వీకరించు అని ప్రార్థించాను. అప్పుడు ఆంజనేయ స్వామి తిరుగుతారండి. ఇక్కడ హనుమంతుని యొక్క ప్రవర్తనలో ఉన్న ఔచిత్యం చూడండి. ముందు ఇదేదో విఘ్నం అనుకుని ఆయన దాన్ని ఢీకొన్నాడు, కానీ ప్రేమగా ఆతిథ్యం ఇస్తున్నాడు. అప్పుడు వాడితో ఎలా ప్రతిస్పందించాలి తెలుసుకోవాలి. అవతల వారి అవసరం మనకు లేకపోయినా వాళ్ళు చూపించిన ప్రేమని మాత్రం ఎప్పుడు తిరస్కరించకూడదు. ఇది చాలా ముఖ్యమైన అంశం. చాలా మంది ఒకరేమైనా వస్తువు ఇస్తే ఈ వస్తువు వాడికి అక్కర్లేదు, వాడు ఇచ్చాడు పక్కన పడేస్తారు. కానీ వస్తువును చూడటం కాదు, వాడు ప్రేమను చూడాలి. ఆ ప్రేమను చూసి వాళ్ళని ఎలా గౌరవించాలని హనుమంతు దగ్గర చూడాలి. ఆయన కూడా కార్యం మీద ఏకాగ్రంగా వెళుతున్నాడు. ఇదేంటి నేనేదో నా పని మీద నేను వెళుతుండే, నువ్వేవడం అడ్డంగా, ఇప్పుడు నేను తింటూ కూర్చుంటానా అనొచ్చు. కానీ అనలేదండి ఆంజనేయ స్వామి. ఎంత ప్రేమగా అన్నారంటే, నేను రామకార్యం కోసం పెడుతున్నాను, మధ్యలో నేను విశ్రమించను, ప్రతిజ్ఞ కూడా పట్టాను, అది జరిగే వరకు నేను విశ్రాంతి తీసుకోను, కాబట్టి ఏమీ అనుకోకు. అందుకు ప్రీతోస్మి కృతమాతిథ్యం, ఎంత చక్కగా అన్నాడు. ఎవడైనా మనకు ఆఫర్ చేస్తే నో థ్యాంక్స్ అనటమే. ఆ మాట, ఆ సంస్కారం హనుమంతుడు అప్పుడు ఎలా చూపిస్తున్నాడు చూడండి. ప్రీతోస్మి కృతం ఆతిథ్యం, నువ్వు చెప్పిన ఈ మాటలకే నేను సంతోషించాను, నువ్వు నాకు ఆతిథ్యం ఇచ్చినట్లే అన్నట్ట. ఆతిథ్యం పుచ్చుకున్నట్లే భావించు అంటూ నిమిరేట్టండి ఆయన ప్రేమగా. ఆ ప్రేమగా నిమిరి ఆయన అక్కడి నుంచి ఆంజనేయ స్వామి తరలి వెళ్ళారు. అంటే ఎవరి దగ్గర ఎలా స్పందించాలనేది కూడా మనం చూడవలసిన విషయం. పైగా ఆంజనేయ స్వామి వారికి కార్యంపై ఎలాంటి దృష్టి ఉన్నదో చూడండి. ఇక్కడ ఏకాగ్ర దృష్టి ఉన్నవాడు కార్య సాధకుడు అవుతాడు. అందుకు సక్సెస్ గురించి, పర్సనాలిటీ గురించి మాట్లాడే వాళ్ళు ఇక్కడ హనుమంతుడిని పరిశీలిస్తూ వెళ్తూ ఉండాలి. నిన్న ఆ కోణంలో చెప్పాలంటే ప్రారంభంలో ఆత్మవిశ్వాసం, దైవ విశ్వాసం ప్రకటించాడు. ఇక్కడ ప్రకటించినది కార్యమునందు ఏకాగ్రతను చూపించాడు. అందుకే కార్యాన్ని సాధించేవాడు మధ్యలో విలాసాల కోసం చూడ్డు, ఇది తెలుసుకోవాలి. విలాసాల కోసం, సుఖాల కోసం ప్రయత్నించేవాడు అనుకున్న లక్ష్యాన్ని చేరాడు. అందుకే ఆయన సుఖం విలాసం చూడకుండా దృష్టిని కార్యం మీద ఉంచి బయలుదేరుతున్నాడు. పైగా ఇది దాటి వెళ్తూ ఉంటే ఈ లోపల వింత జరిగిందండి. సాధారణంగా అందరితో పట్టుకోరు, కానీ అక్కడ వాల్మీకి ఒక రహస్యం పెట్టాడు. అది మైనాకుడు ఎప్పుడైతే వెళ్ళిపోతున్న హనుమంతుడిని చూసి నమస్కరిస్తూ నిలబడతాడో ఈ లోపల ఇంద్రాది దేవతలు వస్తారట మైనాకుడి దగ్గరికి. అది వచ్చి, నువ్వు చేసినటువంటి గొప్ప కార్యానికి నేను చాలా సంతోషించాను, నీకు వరమిస్తున్నాను అంటున్నాడు మైనాకుడితో ఇంద్రుడు. ఏం చేశాడండి అసలు మైనాకుడు? వచ్చి ఆతిథ్యం పుచ్చుకున్నాడు. ఆయన పుచ్చుకున్నాడే పెట్టాడు ఆయన. అలాంటిది మైనాకుడికి వరం ఎందుకు ఇచ్చాడు అంటేటప్పుడు ఏం ప్రయోజనం నెరవేరిందని ఇలాంటివి గట్టిగా పట్టుకుని ఆలోచించవలసిన విషయం అండి. ఏం వరం ఇచ్చాడో తెలుసా? ఇది వరకు నువ్వు జాగ్రత్తగా ఉండి ఇక్కడ బయటికి రాకు అని చెప్పాను కదా, ఇప్పుడు నీకు ఆ కండిషన్స్ లో నువ్వు హాయిగా ఎక్కడికైనా విహరించవచ్చు, నీకు మరింత భద్రత క్షేమము కలుగుగాక అని వరం ఇచ్చాటే ఇంద్రుడు. ఎందువల్ల? ఇది ఆలోచించవలసింది. నిజానికి ఈయన వల్ల జరిగింది ఏమీ లేదు. ఆయన ఇస్తున్న ఆతిథ్యాన్ని అక్కర్లేదని వెళ్ళిపోయాడు ఆయన. మరి ఎందుకు మైనాకుడు వరం ఇచ్చాడు ఇంద్రుడు? ఇది మనం తెలుసుకోవాలి. ఇది ఉపాసనా దృష్టిలో చూడవలసిన అంశం. ఇక్కడ ఇద్దరిపై భక్తి ప్రకటించాడు. ఒకటి రామచంద్రమూర్తి పైన, ఒకటి హనుమంతుని పైన భక్తి ప్రకటించాడు. ఎవరు? మైనాకుడు. అంటే హనుమదు ఉపాసన ఎంత గొప్పదో చూడండి. హనుమంతుడికి నేను ఆతిథ్యం ఇస్తాను, ఇస్తున్నాను అని భావం పెట్టుకుంటే చాలా దేవతలు అనుగ్రహిస్తున్నారు. అది చెప్పలేదు కదా.
హనుమంతుడికి నేను ఆతిథ్యం ఇస్తాను అనుకున్నాడంతే, అనుకోగానే ఇంద్రుడు అనుగ్రహించాడు. అదే అండి, అందుకే మనం ఈశ్వరోపాసన చేసినప్పుడు దేవతలందరూ మనకు అనుకూలిస్తారు. మనం ప్రధానంగా ఒక దేవతను ఆరాధిస్తున్నా ఇతర దేవతలు అనుకూలిస్తుంటారు. ఎందుకంటే సర్వదేవతాత్మకుడైన వాడు ఈశ్వరుడే కదా. అందుకే ఆంజనేయ స్వామి వారి ఉపాసన మహిమిది. ఆంజనేయ స్వామి వారికి సమర్పణ చేద్దాం అనుకున్నాడు అంతే. ఆయన కూడా ఏమన్నాడు, వస్తువు పుచ్చుకోకుండానే పుచ్చుకున్నట్లే అన్నాడు. అంటే మానసికంగా యాక్సెప్టెడ్, స్వీకరించాడు. హనుమంతుడు స్వీకరించినట్లే అన్నాడు గనకనే ఈయనకు వరం వచ్చింది. ఇది హనుమదారాధన యొక్క మహిమలో ఇదొకటి విశేషం. అంత ముఖ్యమైన కీలకాంశం పరిశీలించారు కదా. ఆ తర్వాత ఆయన వెళుతూ ఉన్నాడు. ఆంజనేయ స్వామి వారు వెళుతూ ఉంటే అప్పుడు దేవతలందరూ కలిసి సురస అనబడే ఒక దాక్షాయిని దేవి, దాక్షాయిని అంటే దక్షిణ పుత్రికలుగా శక్తి అంశాలు కొన్ని అవతరించాయి. పూర్ణ శక్తి సతీదేవిగా వచ్చింది కానీ కొన్ని శక్తి అంశాలు దక్షిణ పుత్రికలుగా వచ్చారు. వారందరూ కూడా అమ్మవారి రూపాలే. అందులో సురస అనబడేటువంటి తల్లి, ఈవిడ నాగమాతల్లో ఒకరు అని కూడా చెప్తారు. ఆ తల్లిని దేవతలందరూ ప్రార్థన చేశారు. ఇదిగో హనుమంతుడు వెళుతూ ఉన్నాడు. ముహూర్తం విఘ్నమాచర, ఆయనకు కాసేపు విఘ్నం కలిగించు. ఆయన యొక్క శక్తిని మనం తెలుసుకుందాం కాబట్టి విఘ్నం కలిగించు అని ప్రార్థించారట. అంటే హనుమంతుని పరీక్ష పెడుతున్నారు దేవతలు. ఆయన పరీక్ష పెట్టగలరా, ఇందులో ఏదో పరమార్థం ఉంది అది తెలుసుకుందాం. ముహూర్తం విఘ్నమాచర అని అడిగారు వాళ్ళు. ఒక ముహూర్త కాలము విఘ్నాన్ని కలిగించు అన్నారు. అప్పుడు సురస ఒక వికృత రూపం ధరించింది, రాక్షస రూపం ధరించింది. అంతేగాని ఆమె వికృతమైన ముఖం మాత్రం లేదు. ఇప్పుడు ఆ రూపాన్ని స్వీకరించి కామరూపంతో ఆంజనేయ స్వామి వారిని అడ్డుకున్నదట. అట్టుకుని ప్రవిశ్య వదనం మేధ్య ఇది అడుగుతున్నది. ఏమనంటే నన్ను దేవతలు పంపారు, బ్రహ్మదేవుడు నిర్దేశించాడు. ఏమనంటే నువ్వు ఇవాళ నా నోట్లోకి వెళ్ళాలి ఇది అన్నాడు. ఇక్కడ ఆంజనేయ స్వామి ఎలా ప్రవర్తించారు చూడండి. అక్కడేమో ప్రవర్తించిన విధానం, ఇక్కడ ప్రవర్తించిన విధానం. దీన్ని బట్టి ఒక మనిషి దగ్గర ఎన్ని గొప్పతనాలున్నా అన్ని చోట్ల ఒకేలా ప్రవర్తించకూడదు. అవతల వాళ్ళు ఎలాంటి వాళ్ళు తెలుసుకుని దాన్ని బట్టి మన ప్రవర్తన మన రియాక్షన్ ఉండాలి. కానీ అన్ని చోట్ల ఒకేలాగా బలం ఉందని చెప్పి ప్రతిభాని కొట్టుకుంటూ వెళ్ళిపోవడము, లేదా ప్రేమ ఉందని ప్రతిభాని నిమురుకుంటూ వెళ్ళిపోవడము రెండూ తప్పే. ఎక్కడ ఏమి చూపించాలి అది చూపించాలి. ఇక్కడ సబ్జెక్ట్ ఎవరితో, దేవతలతో సబ్జెక్ట్. పంపించింది ఎవరు, దేవతలు, బ్రహ్మదేవుడు. వచ్చిన ఆవిడ సాక్షాత్ నాగమాత. అటువంటప్పుడు దేవతను గౌరవించవలసిన అవసరం తనకి ఉంది. దేవవాక్యాన్ని పాలించవలసిన అవసరం ఉంది కనుక నమస్కారం చేసి ఈ నోట్లోకి వెళ్ళడాలు రావడాలు ఈ ఆటలన్నీ రిటర్న్లో చూసుకుందాం అన్నాడు. తిరిగి వచ్చేటప్పుడు ఇవన్నీ చూసుకుందాం, ఇప్పుడు మాత్రం నేను ప్రతిజ్ఞ పట్టాను. ఏమని, అనుకున్న పని నెరవేరే వరకు మధ్యలో ఎక్కడ ఆగని ప్రతిజ్ఞ పట్టాను. నా లక్ష్యమంతా సాఫల్యం వైపు, సిద్ధి మీద ఉన్నదమ్మా అని ప్రార్థన చేసి తిరిగి వచ్చినప్పుడు నీ నోట్లో ఉండాలి అని కాదు. ప్రవిశ్య వదనమే అద్య, ఇవాళ ఇప్పుడు నా నోట్లోకి వెళ్ళాలి. ఇది దేవ నియమం అంటే సరైన ముచ్చట కానీ అన్న వెంటనే ఆవిడ నోరు అంత తెరిచిందిట. అంత నోరు తెరిస్తే అంత ఉన్న హనుమంతుడు, ఇప్పుడు ఎగురుతున్నప్పుడు ఎంత ఉన్నాడు ఆయన, అంత ఉన్న హనుమంతుడు ఒక్కసారి సంక్షిప్య మారుతి, తన యొక్క శరీరాన్ని వెంటనే సంక్షేపం చేసుకుని అంటే చిన్న రూపాన్ని స్వీకరించి ఒక్కసారి ఆమె నోట్లోకి వెళ్ళి బయటకు వచ్చాట. ఎందుకంటే ప్రవిశ్య వదనమే అద్య కదా, నా నోట్లోకి ప్రవేశించినది కదా, ప్రవేశం అయిపోయింది. అమ్మా తీరింది కదా నేను ముచ్చట అన్నాడు. అయితే ఇక్కడ కొన్ని శ్లోకాల దగ్గర ఆవిడ ఇంత నోరు పెంచిందని, తర్వాత హనుమంతుడు మరికొంత పెంచాడని, ఇలా చిట్ట చివరిగా బాగా పెంచగానే చిన్నవాడయ్యాడని చెప్తూ ఉంటారు. ఇప్పుడు నేను కానీ చెప్పకపోతే అది వదిలేసేరేమండి అని కూడా నన్ను అడుగుతాను. కానీ నిజానికి పూర్వ వాల్మీకి రామాయణంలో అంత ఘట్టం లేదు. అది తర్వాత తర్వాత చేర్చబడి పిల్లలకి ఆసక్తి కలిగించడం కోసం బాగుంటుంది. కానీ ఆవిడ అంత వదనం తెరవగానే అంత హనుమంతుడు ఒక్కసారి సంక్షేప రూపంతో వెళ్ళి వచ్చాడని మాత్రమే వాల్మీకి రామాయణంలో ఉన్నది. అయితే ఇక్కడ మనకి ఆ సురసాదేవి వెంటనే దీవిస్తుంది. గచ్చ తాత యథాసుఖం, గచ్చ సౌమ్య యథాసుఖం, హాయిగా వెళ్ళిరా నాయన అనుకున్న పని నెరవేర్చుకో. అంటే ఇక్కడ దేవతలందరివి పరాశక్తి యొక్క శక్తి కూడా హనుమ కార్యానికి సాఫల్యంగా పనిచేస్తున్నది. ఇంకొక రహస్యం ఏంటంటే ముహూర్తం విఘ్నమాచరణ ఉంది అసలు రహస్యం అంతా. హనుమంతుడు వెళుతున్న వేగాన్ని చూసట్టే దేవతలు, ఇలాగని వేగంగా వెళితే ఈయన చాలా తొందరగా అడుగు పెడతాడు లంకలో. ఈ వేగంలో వెళితే లంకలో అడుగు పెట్టే సమయం దుర్ముహూర్తం అవుతుంది. కనుక దుర్ముహూర్తంలో అడుగు పెట్టకుండా ఉండడం కోసం కాసేపు ఆపాలి అని చెప్పి దేవతలు ప్రకటన చేశారు అని రహస్యవేత్తలు రామాయణానికి వ్యాఖ్యానం రాస్తూ చెప్పినటువంటి అంశం ఇది. ఆడ తర్వాత ఇంకా మళ్ళీ దాటి వెళుతున్నాడు. ఒక్కసారిగా ఎవరో బంధించినట్టు ఆగిపోయాడు. ఏమిటా అని చూశాడు ఒక్కసారి. అప్పుడు తెలిసింది ఆయనకి, ఓహో మా రాజుగారు చెప్పినటువంటిది అయి ఉంటుంది అని. అంటే సుగ్రీవుడు ఒక్కొక్కరిని ఒక్కొక్క దిక్కుకు పంపేటప్పుడు ఎక్కడెక్కడ ఏమేమిటి ఉంటాయో మొత్తం జాగ్రఫీ అంతా చెప్పాడండి.
జాగ్రఫీ బాగా తెలిసిన వాళ్ళలో సుగ్రీవుడు ఒకడు. సో రాముడు ఆశ్చర్యపోతాడు, ఎందుకంటే వానరవీరులను గుంపులు చేసి ఒక్కొక్కరిని ఒక్కొక్క దగ్గరికి పంపుతూ, మీరు తూర్పు వైపు వెళుతున్నారు కదా, తూర్పు వైపు ఏమేమి ఉంటాయి, అక్కడ పరిసరాలు ఎలా ఉంటాయి, వాతావరణం ఎలా ఉంటుంది, ప్రజల తీరు ఎలా ఉంటుంది, అన్ని వివరిస్తారు. ప్రమాదాలు ఎలా ఉంటాయి, అద్భుతాలు ఎలా ఉంటాయి, తూర్పు వైపు, ఉత్తరం వైపు, దక్షిణం వైపు, పశ్చిమం వైపు, అన్ని వైపులు వర్ణిస్తాడు. రాముడు ఆశ్చర్యపోతాడు. అందరూ వెళ్ళిపోయిన తర్వాత సుగ్రీవుని అడుగుతాడ, నీకు ఇంత జాగ్రఫీ ఎలా తెలిసిందయ్యా? ఏదో మా అన్నగారి దయవల్ల అన్నట, ఎందుకంటే మా అన్న వెంట పెట్టాడు, మొత్తం నేను తిరగని చూడలేదు, మొత్తం తిరిగాను, అప్పుడు నాకు ఇంత నాలెడ్జ్ వచ్చింది. అంటే ఒక్కొక్కప్పుడు మనకి కష్టకాలం కూడా బోల్డ్ నాలెడ్జ్, అంత తిరిగాను. ఆఖరికి ఇక్కడ మాత్రం అన్నయ్య రాలేడు ఋషిముఖపురం. ఎందుకు అంటే చూడండి, ఎంత గడ్డుకాలమైనా భగవంతుడు ఎక్కడో దగ్గర మనకు హోప్ పెడతాడు. ధర్మంలో ఉన్న వాళ్ళకి చుట్టూ ప్రతికూలతలున్నా ఎక్కడో దగ్గర ఆశ్రయం దొరుకుతుంది. అందుకు సుగ్రీవుడు చేసిన రెండు పనులు, ఒకటి ధర్మాన్ని నమ్ముకున్నాడు, ఇంకోటి హనుమంతుడు పక్కన ఉన్నాడు, ఈ రెండింటి చేత అతను క్షేమంగా ఉన్నాడు, రాముడు కూడా దొరికాడు. సరే, మొత్తానికి ఆ సుగ్రీవుడు చెప్పాట, దక్షిణం వైపు ఆ సముద్ర భాగాల్లో ఒక భయంకరమైనటువంటి రాక్షసు ఉంది, ఛాయాగ్రాహిణి అనబడే శక్తి అది. ఛాయాగ్రాహిణి అంటే ప్రతిబింబాన్ని పట్టుకుని బింబాన్ని నిరోధించగలదు అది అనమాట. నీడను పట్టుకుంటే అసలు వస్తువును ఆపగలదు, సింహిక అనబడేటువంటిది ఆ శక్తి. అది ఎప్పటిది అంటే కథ ప్రకారంగా చూస్తే మనకి హిరణ్యకశిపు హిరణ్యాక్షుడి చెల్లెలిటది, అంటే ఎప్పటి నుంచి ఉందో కొన్ని రాక్షసులు అంతా చాలా కాలం ఉంటారు, అలా ఉన్నది అది. దాన్ని కొట్టడం దేవతల వల్ల కూడా కావట్లేదు, ఆ ఛాయాగ్రహిణి పట్టిదిరి కింద నుంచి. వెంటనే స్వామివారికి తెలిసి ఒక్కసారి శరీరాన్ని పెద్దది చేసి విదిలించట, విదిలించగానే నోరు తెరుచుకు పైకి వచ్చాడు. వెంటనే నోట్లోంచి పరిశీలించట మొత్తం, అంటే ఆవలిస్తే పేగులు ఎక్కడతారంటారు ఇది అనమాట. ఆ లోపల పరిశీలించారు, అక్కడ మర్మస్థానములు చూసేట. మర్మస్థానం అంటే ప్రాణం యొక్క పట్లు, అవి శరీరంలో ఆయుర్వేద శాస్త్ర ప్రకారంగా ఎన్నెన్ని మర్మస్థానములు ఉంటాయో లిస్ట్ ఉన్నదండి. అందుకే రామాయణం వెతుకుతుంటే కొన్ని శబ్దాలకి కొన్ని శాస్త్రాల పరిజ్ఞానం ఉంటే కానీ అర్థం కాదు. ఒకవైపు వాస్తు శాస్త్రం, ఒకవైపు జ్యోతిష్ శాస్త్రం, ఇంకోవైపు యోగ శాస్త్రం, ఇంకోవైపు ఆయుర్వేదం, ధనుర్వేదం, మరియు ఒకవైపు ఆనాటి ఆచార వ్యవహారాలు, మన భారతీయుల ఆచార వ్యవహారాలు, ఎన్ని రకాల శాస్త్రాలు ఉండేవి, ఇవన్నీ కూడా రామాయణాన్ని ఆధారం చేసుకుని పరిశీలిస్తే మనకి బయటపడతాయి. అయితే దానికి ఓపిక కావాలి. రామాయణ కాలం నాటి భారతీయుల ఆచారాలు ఎలా ఉండేవి, వాళ్ళ విశ్వాసాలు ఎలా ఉండేవి, వాళ్ళ కట్టుబట్టు ఎలా ఉండేవి, వాళ్ళ నమ్మకాలు ఎలా ఉండేవి, ఇవన్నీ తీస్తే ఒక్క రామాయణం కోసం రీసెర్చ్ చేయడానికి ఒక యూనివర్సిటీ కావాలండి. అంత ఉన్నది రామాయణంలో, సామాన్య విషయం కాదు. మొత్తానికి ఇక్కడ ఆ మర్మస్థానం లెక్క పెట్టుకుని జాగ్రత్తగా చూసి ఒక్కసారి సంక్షిప్యమారుతి తన రూపాన్ని మళ్ళీ క్లుప్తీకరించుకుని ఆ నోట్లోకి ప్రవేశించి ఆ మర్మస్థానములు ఛేదించి ఆ లోపల ఆమె ప్రాణాన్ని సంహరింపజేశాడు, అవలీలగా సంహరించాడు. అది ఆంజనేయ స్వామి గొప్పతనం. ఏ రాక్షసిని దేవతలు కూడా ఎదుర్కొనలేకపోతున్నారో ఆ రాక్షసిని అవలీలగా సంహరించగానే పైనుంచి దేవతలు కుసుమ వృష్టి కురిపించారు స్వామివారిపై. ఇవి మూడు ప్రధాన విజయాలండి. ఇక్కడ ఆ వెళుతున్న ఆంజనేయ స్వామిని చూసి దేవతలు అనుకుంటున్నారు ఇది చాలా అత్యద్భుతమైన శ్లోకం ఇది. ఒకవైపు మీకు ఈ మహిమలు ఆరాధ్యతత్వములు ఎలా కనబడుతుంటాయో ఆదర్శములు కొన్ని కనబడుతుంటాయని చెప్తున్నాం. ఇప్పుడు ఆదర్శములు, యస్యత్వేతాని చత్వారి వనరేంద్ర యథాతవ ధృతి దృష్టి మతిర్ దాక్ష్యం స్వకర్మసు నసీదతి. ఇది గొప్ప మాట. ఇందాక చెప్పుకున్నామే కొన్ని కొటేషన్స్ లాంటివి ఉన్నాయని, ఇందులో అదొకటి. మన సక్సెస్ టిప్స్ అని చెప్తూ ఉంటాం, ఇది పెద్ద సక్సెస్ టిప్స్ శ్లోకం అండి. ఓ ఆంజనేయ, నీ దగ్గర ఉన్నట్టుగా ఈ నాలుగు గుణాలు ఎవరి దగ్గర ఉన్నప్పటికీ వాళ్ళు తప్పకుండా కార్యాన్ని సులభంగా సాధించగలరు. నాలుగు గుణాలట, ఈ నాలుగు గుణాలు ఉన్నవారు తప్పకుండా సక్సెస్ను సాధించగలరు. అందుకే రామాయణాన్ని ఆధారం చేసుకుని మీకు మేనేజ్మెంట్ స్కిల్స్ కానీ, సక్సెస్కి సంబంధించిన టిప్స్ కానీ, అలాగే కెరీర్కి కానీ, ఎడ్యుకేషన్కి కానీ, వీటన్నింటిలో పిల్లల్ని పెద్దలని ఇన్స్పైర్ చేయగలిగేటటువంటివి, డైరెక్షన్, సరైన డైరెక్షన్ ఇవ్వగలిగే అనేక అంశములు ఉన్నాయి రామాయణం. అందుకే ఏదేదో వృద్ధులు హాయిగా కూర్చుని వ్యాసపీఠం మీద పట్టుకుని కళ్ళజోడు సవరించుకుంటూ చదవలసిన పుస్తకం కాదు ఇది. అప్పుడు చదివి ప్రయోజనం ఏమున్నది, కర్తవ్యనిష్ఠులైన వాళ్ళకే కావాలి రామాయణం. అందుకు వీటిలో ఈ పాయింట్స్ పట్టుకోండి, దీనికి రిలీజియన్తో సంబంధం లేదు. రామాయణం, భారతం, భాగవతం రిలీజియన్ బుక్స్ కావు, అవి యూనివర్సల్ ఎపిక్స్. అవి భారతీయులకి ఇంకా చెప్పాలంటే భారతీయులు గర్వంగా చెప్పుకోదగ్గ నేషనల్ ఎపిక్స్ ఇవన్నీ కూడా. అందుకు ఇందులో ఉన్న అనేక అంశములు పరిశీలిస్తే భారతీయుల ఆనాటి నాగరికత ఎంత గొప్పగా ఉండేది. అంతేగా టౌన్ ప్లానింగ్ కానీ, అప్పుడు ఉన్నటువంటి ఆ విలేజెస్ కానీ ఎలా ఉండేవి, ఎంత నాగరికత, ఎంత నాగరికత. ఇప్పుడు మనం భారతదేశం చూస్తే అసలు నా నాగరిక దేశాలు అదే మొదటి దేవం అనిపించేది భయంకరంగా ఉంది. కారణం మన ఆ ధర్మానికి ఇప్పుడు మన జీవనానికి లింక్ తెగిపోయింది.
అది మనది కాదు అనుకుంటున్నాం. ఇప్పటికైనా మనం జాగృతి చెంది తెలుసుకుంటే అందరికీ చెప్పవచ్చు. ఒక పాశ్చాత్యుడు చెప్పిన మాట ఇక్కడ చెప్తున్నాను, రామాయణం గురించి అని అన్నది, బర్న్ ఆల్ ద లైబ్రరీస్ లెట్ దేర్ బి రామాయణ అని అన్న మాట గొప్పది. అనగానే మొదటి పని చేయమని నేను చెప్పట్లేదు, లైబ్రరీస్ తగలబెట్టక్కర్లేదు, రామాయణం గొప్పదనం అని అన్నది ఉన్నాయండి. అది వివేకానంద ఒక మాట చెప్తాడు, రామాయణం అన్ని పుస్తకాలు నశించిపోయినా పర్వాలేదు, రామాయణం ఒక్కటి ఉంటే చాలు మానవ జాతి మళ్ళీ పునరుజ్జీవనం పొందగలదు, అందులో కొన్ని పాత్రలు ఉంటే చాలన్నాడు. ఆయన చెప్పేది ప్రతి భారతీయుడు హనుమంతుడిని ఆదర్శంగా తీసుకోండి అని చెప్పాడు. ఎందుకంటే హనుమంతుడి దగ్గర మీరు పరిశీలించవలసింది ఆ కార్యం మీద ఆయనకున్న ఏకాగ్రత, పైగా స్వార్థరహితమైన కార్యం చేసిన వాడు హనుమంతుడు ఒక్కడే. కథాపరంగా స్టోరీ పరంగా చూస్తే అందరూ కూడా ఏ పని చేసినా ఏదో ప్రయోజనం కోసం చేశారండి. రాముల వారు లోకరక్షణ కోసం చేశారు అందరు సందేహం లేదు, కానీ కథాపరంగా చూస్తే తన భార్యనెవడో అపహరించినందుకు రామచంద్రమూర్తి వెళ్ళినట్లుగా కనబడుతుంది. అలాగే అందరు ఎవరిని చూడండి, శుక్రీముడు సాయం చేశారంటే ఆయన పొందిన సాయం ఆయనే పొందాడు, కానీ ఏ సాయం పొందకుండా ఏ సాయం ఆశించకుండా పనిచేసేవాడు మొత్తం రామాయణంలో హనుమంతుడే. అవునా లేదా ఆలోచించి ఆయనకి ఏం కావాలి, ఏమీ లేదు, కానీ పని అలా చేశాడు, ఎంత పరిపూర్ణంగా చేశాడు. మనం ఏదైనా పని చేస్తే దానివల్ల ఏదైనా రిటర్న్ ఉంటుందంటే కొంచెం జాగ్రత్తగా చేస్తారు, ఏమీ లేనప్పుడు అవతల వాడి కోసమే అండి అంత అక్కర్లేదు అంటాడు. కానీ హనుమంతుని చేసేటప్పుడు అందుకే హనుమంతుని దగ్గర చూడవలసింది ఆ త్యాగం, ఆ యోగం, ఆ జ్ఞానం, ఆ నిస్వార్థం. ఎందుకంటే రామకార్యం అంటే లోకరక్షణే రామకార్యం. రామకార్యం కోసం అందరందరూ తహతహలాడుతున్నారు. ఇప్పుడు సముద్రుడు, అటు మైనాకుడు, అంతకుముందు స్వయంప్రభ, సంపాతి, వీళ్ళందరూ కూడా రాముడు అవతరించక ముందు నుంచే రామకార్యం కోసం సిద్ధంగా ఉంటారు. అంటే రామకార్యం రాముడే సాధించగలడు, కానీ రామకార్యం లోకరక్షణ కనుక లోకరక్షణ కోసం మా వంతు ప్రయత్నం మేము చేయాలి, మా ఎగ్జిస్టెన్స్ని జస్టిఫై చేసుకోవాలి, మా ఉనికిని సార్థకం చేసుకోవాలి. ఎవడి ఎగ్జిస్టెన్స్ అయినా ఎప్పుడు జస్టిఫై అవుతుందంటే తాను లోకాధిపతికి వచ్చినప్పుడు. అది అందుకు రామచంద్రమూర్తి లోకరక్షణ కోసం అవతరిస్తున్నప్పుడు మేము కూడా అందుకు సహకరించాలని అటు పంచభూతాలు అనుకున్నాయి, అనేక మంది మహర్షులు అనుకున్నారు, తపస్సులు అనుకున్నారు. అది పరిశీలించవలసిన అంశం. మొత్తానికి ఇక్కడ నాలుగు విషయములు చెప్తున్నారు, ధృతి దృష్టి మతిర్ దాక్ష్యం స్వకర్మసు నసీదతి. ఈ వాక్యం అలాగే గుర్తుపెట్టుకోవాలి. ఇందాక మనం ఒకటి చెప్పుకున్నాం కదా, కృతేషు ప్రతికర్తవ్యం, దానిలాగే ఇది. ధృతి దృష్టి మతి దాక్ష్యం ఈ నాలుగు ఎవరి దగ్గర ఉంటారో వారు ఏ పనిలోనూ విఫలులు కారు, అంటే ఫెయిల్యూర్ ఉండదు. ఈ నాలుగు చూడండి, ధృతి. ధృతి అంటే దీని నుంచే ధైర్యం అనే శబ్దం కూడా వచ్చింది. ధృతి అంటే నిలుకడ, నిలుకడ. ఒకటి చెయ్యాలనుకున్నప్పుడు దానిలోనే స్టాండ్ అయి ఉండాలి, ఆ ధైర్యంతో దాని ఎందు నిలబడి ఉండుట, పని సాధించే వరకు సడలకూడదండి. మనకి భక్తులు గారు చెప్తారు కదా, ఆరంభింపుర నీచ మానవుడి విఘ్నాయాస సంత్రస్తుని. కొంతమంది సార్ పని ప్రారంభించట లోపల ఎన్ని విఘ్నాలు ఉంటాయండి, కొందరు ప్రారంభించి మధ్యలో వదిలేస్తారట, మరి కొంతమంది ఎన్ని విఘ్నాలు వచ్చినా ఎదుర్కొని అనుకున్న సాధించే వరకు నిద్రపోరండి. అది దాన్ని ధృతి అంటారు. ఇది ధృతి. రెండవది దృష్టి. దృష్టి అన్నప్పుడు ఇక్కడ రెండు అర్థాలు తీసుకోవాలి. దృష్టి అంటే ఏకాగ్రత, కాన్సన్ట్రేషన్, అది అర్థం ధృతి అంటే. రెండవది విజన్, ఇది కూడా చాలా అవసరం. ఒక పని చేసేటప్పుడు ఏదో గుడ్డిగా దిగిపోవడం కాకుండా ఆ పని యొక్క సంపూర్ణ రూపాన్ని విజువలైజ్ చేయగలగాలి, అది దృష్టి అంటే. కనుక దృష్టి అంటే రెండు తీసుకోవాలి, ఏకాగ్రత, విషయం యొక్క సంపూర్ణ స్వరూపంపై అవగాహన, అది అనమాట ధృతి దృష్టి. మతి, మతి అంటే నాలెడ్జ్, తాను చేయబోయే పనిని ఎలా చేయాల, ప్రొసీజరు, పద్ధతి, ఇదంతా నాలెడ్జ్, ఆ ప్లానింగ్ అంతా ఉండాలి. అందుకు మొదటిది ధృతి, రెండవది దృష్టి, మూడవది మతి, నాలుగవది దాక్ష్యం. దాక్ష్యం అంటే కెపాసిటీ, సమర్థత అని అర్థం. దక్షత, దాక్ష్యం అంటే ఒకటి అర్థం. ఈ నాలుగు ఉండాలట, ధృతి దృష్టి మతి దాక్ష్యం. ఈ నాలుగు ఎవరికి ఉంటాయో వారు తమ పనిలో ఎప్పుడు విఫలత్వాన్ని చెందరు. ఇప్పుడు చెప్పండి, రామాయణంలో ఇది ఏ మతం వాడికి పనికొస్తుంది? మనిషి అన్న వాడికి పనికొస్తుంది. కానీ రామాయణం ఎవరి గ్రంథం? మానవుల గ్రంథం. మనుషులు అన్న వాళ్ళకి పనికొస్తుంది. ఈ విధంగా దేవతలందరూ అభినందించారు ఆంజనేయ స్వామి వారిని. ఆంజనేయ స్వామి దగ్గర చూడవలసిన గుణాలు చూడండి. ఈ మూడింటిని దాటుకుని ఆయన లంకకి చేరుకున్నాడు. అప్పుడు ఇంకా సాయంత్రం అవుతూ ఉన్నది. లంక దగ్గర ముందు ఒక పర్వతం మీద వాలేట. ఆ పర్వతం పేరు త్రికూటాద్రి. ఆయన ఎగిరిన పర్వతం మహేంద్ర పర్వతం, దిగిన పర్వతం త్రికూట పర్వతం. అయితే ఇక్కడ ఎగిరినప్పుడు ఎలా ఎగిరాడో ఒక అధ్యాయం అంతా వర్ణిస్తాడు. అది అదొక్కడు చెప్పుకుంటూ ఒక రోజు గడుపుకోవచ్చు మనం, అంతుందా అధ్యాయం. ఆ పర్వతాన్ని చేతులతో అణచి వాయువుని హృదయంలో నిరోధించి ఇదంతా వర్ణిస్తాడు. ఒకసారి రామాయణం చెప్తుంటే ఇస్రోలో పనిచేస్తున్నటువంటి ఒక సైంటిస్ట్ వచ్చారు అక్కడికి. తెలుసు కదా ఇస్రో, మీకు తెలియదే ఉంది. ఆయన ఒక మాట చెప్పాడు,
ఎలా వర్ణించాడు వాల్మీకి, రాకెట్ పంపుతున్నప్పుడు అది ఎలా పైకి లేస్తుందో అలా వర్ణించాడు వాల్మీకి హనుమంతుని అని. అంటే ఆయన దర్శించాడు కనుక అలా వర్ణించాడు అక్కడ. అంతేకాదు ఇక్కడ ఒకవైపు కథాపరంగా చూస్తే అవన్నీ, కానీ ఆయన వాయువును నియంత్రించడం, ఆ పర్వతాన్ని నొక్కడం, ఎగరడం ఇవన్నీ చూస్తుంటే కుండలిని సాధన చేసేటప్పుడు ప్రాణాయామాన్ని ఎలా నిరోధన చేసి చేస్తారో అదే కనబడుతుంది. అందుకు యోగ దృష్టితో చూడాలట. ఆ యోగ దృష్టితో చూస్తూ రచించిన మహాత్ములు ఉన్నారు. అందులో గోవింద రామాయణం అనే రామాయణం రచించిన శ్రీ విద్యోపాసకుడు ఒక ఆయన అన్నాడు. ఆయన మొత్తం సుందరకాండంతటి శ్రీ విద్యాపరంగా యోగపరంగా చూపించాడు. దాన్ని ఎవరికి కాదనలేదు. అందుకే విశ్వనాథ సత్యనారాయణ గారు అయితే శ్రీ విద్యలో బాగా లోతుకు తెలుసుకుని ఇటువైపు శ్రీ విద్యామర్మములు కూడా కలబోసి కల్పవృక్షాన్ని రచించారు ఆయన మహాత్ములు. అవి చూడాలంటే మరొక పరిశోధన రీసెర్చ్, ఇందాక చెప్పాను ఉపాసనా దృష్టి అని అదనమాట. మొత్తాన్ని ఇక్కడ యోగపరంగా మీరు చూస్తే మొట్టమొదట దాన్ని అణచడం, తర్వాత ఎగరడం, ఎగిరినప్పుడు మూడింటిని దాటి వెళ్ళడం అంటే ఏమిటంటే మూలాధారం, అది పర్వతం అని చెప్పినప్పుడు మహేంద్ర పర్వతం మూలాధార స్థానం, అక్కడ నుంచి ఎగిరినప్పుడు మూడు దాటి వెళ్ళాడు ఆయన. ఆ మూడు బ్రహ్మగ్రంథి విభేదిని, విష్ణుగ్రంథి విభేదిని, రుద్రగ్రంథి విభేదిని, ఆ మూడింటిని భేదించుకుని అశోక వనంలో ఉన్నటువంటి త్రిపుర సుందరి దర్శనానికి వెళ్ళాడు. ఇది దాని యొక్క యోగపరమైన అంతరార్థం. ఇక జ్ఞానపరంగా చూస్తూ ఉంటే అమ్మవారు దర్శనానికి వెళ్ళడం ఇది. అమ్మవారు అనగా పరబ్రహ్మ స్వరూపుడు కదా. ఆ పరబ్రహ్మ దగ్గరికి వెళ్ళాలంటే మూడు గుణాలని దాటిపోవాలి. గుణాతీత ఉచ్యతే అని గీతలో చెప్పినట్లుగా త్రిగుణాలని దాటిపోయిన స్థితే కదా పరంధామం. అంటే త్రిగుణాల్లో మొట్టమొదటి చూడండి ఎలా ఉన్నది, చాలా సాఫ్ట్గా ఆతిథ్యం తీసుకున్నాడు, అది సత్వగుణం. అవునా లేదా? రెండవది వీలు లేదు ఇప్పుడే లోపలికి వెళ్ళిపోవాలని భయంకరంగా కనబడి చెప్పింది ఆవిడ సురసార, అది రజోగుణం. ఇక సింహిక కనబడుతున్నది తమోగుణం. అందుకే ఈ మూడు గుణాలను దాటిపోయిన తర్వాతే మనం త్రిగుణాతీత స్థితికి వెళ్ళగలము అనేది దీనిలో మరి ఒక భావాన్ని చూపించారు. ఇది జ్ఞానపరంగా, ఇది తత్వపరంగా ఇప్పుడు చెప్పిన రెండవ అర్థం, ఇందాక చెప్పిన అర్థం ఉపాసనా పరంగా, కథాపరంగా ఎలాగో చెప్పుకున్నాం. అందులోంచి కథాపరంగా చూసిన దాంట్లోంచి ఆదర్శాలు వస్తూ ఉంటాయి. ఇవి మొట్టమొదటి ఇవే నచ్చుతాయండి అందరికీ కూడా. ఎందుకంటే లైఫ్కి ఏదైనా కావాలండి, పిల్లలకి ఏదైనా కావాలండి అనే తాపత్రయం తప్పకుండా. పిల్లలు పిల్లల్లో ఉండిపోరు కదా, వాళ్ళు పెద్దవాళ్ళు అవుతారు, వాళ్ళకి ప్రపంచం గురించి ఆలోచన వస్తుంది. అప్పుడు ఏం కావాలి? ఆ యోగము, ఆ తత్వము కావాలి. అప్పటికి అది కావాలి. కనుక అన్ని జీవితంలో అన్నిటికీ కావలసినవి చెప్తున్నాడు. ఇప్పుడు ఎన్ని రకాలుగా చెప్పుకున్నాం, యొక్క ఘట్టాన్ని మూడింటిని దాటడాన్ని, యోగపరంగా బ్రహ్మగ్రంథి విభేదిని, రుద్ర విష్ణుగ్రంథి విభేదిని, రుద్రగ్రంథి విభేదిని. ఇవి సరిగ్గా మన కుండల్ని పైకి వెళ్ళేటప్పుడు లలితా శాస్త్రం చెప్పుకున్నప్పుడు చెప్పుకుందాం అనేది. ఒక్కొక్కటి భేదించుకు వెళ్తుంది. రుద్రగ్రంథి భేదనం జరిగేది ఇక్కడ ఆజ్ఞాచక్రస్థానం దగ్గర, తర్వాత సహస్రారంభుజారూఢ అక్కడ. ఈ విషయం మనకి సంకేతాలుగా ఇస్తాడు వాల్మీకి. అందులో ఉన్నదే మనం చెప్తున్నాం, తీసి చెప్తున్నాం అంతే. అందుకు అటువంటి భవ్యమైనటువంటి స్వామి యొక్క సముద్ర లంఘన ఘట్టం ఇంత దివ్యమైనది చేరుకున్నట్ట. ఎప్పుడైతే ఆ పర్వతం దిగాడో, దిగేటప్పుడు చాలా జాగ్రత్తగా దిగాడండి. ఎందుకంటే ఎంతో పనిలో ఉన్నవాడు తొందరపాటుతో పొరపాటు చేయొచ్చు, కానీ తొందరపాటు ఎప్పుడు కాదు. బీ అటెంటివ్ అంటారే, అది చూడండి ఆంజనేయ స్వామి దగ్గర ఎలా కనబడుతున్నదో. ఆయన వెళ్ళేటప్పుడు మీరు సక్సెస్ పరంగా చూస్తే మొట్టమొదటి చూపించింది తన పని మీద ఉన్న శ్రద్ధ. అందుకే మధ్యలో ఒక లగ్జరీ, ఒక కంఫర్ట్ వచ్చినా ఆయన అక్సెప్ట్ చేయలేదు, పక్కకు తోసేశాడు. అది మొట్టమొదటిది. రెండవది వాళ్ళు దేవతలు వచ్చి చెప్పినప్పుడు వినయంగా యుక్తిని ఉపయోగించాడు. అక్కడ మొట్టమొదటి శ్రద్ధను చూపించాడు, రెండవది యుక్తిని చూపించాడు. ఎక్కడ? సురస దగ్గర. మూడవ దగ్గరకు వచ్చినప్పుడు శక్తిని చూపించాడు. కానీ ఎక్కడ చూపించాలి అని తెలుసు, అక్కడ బాధ్యతనే పని జరుగుతుంది సింహిక దగ్గర. ఇక్కడ గౌరవంగా చూడాలి, ఎవరి దగ్గర వినయము గౌరవం చూపించాలి, ఎవరి దగ్గర ప్రతాపం చూపించాలో ఆంజనేయ స్వామి వారి దగ్గర నేర్చుకోవాల్సింది. ఇంకా ఇంకా చాలా కనబడతాయనండి. మొత్తం ఒక కార్యసాధకుడుగా ఆంజనేయుని చూస్తే అదొక యాంగిల్, ఒక ఉపాసకుడుగా ఆంజనేయుని చూస్తే అదొక యాంగిల్, ఒక పరమేశ్వరుడుగా దర్శిస్తే అదొక యాంగిల్. మూడు యాంగిల్స్ ఇందులోనే కనబడుతున్నాయి. ఇప్పుడు ఆంజనేయ స్వామివారు పర్వతం మీద వాలినప్పుడు ఎలా వాలేరు? మహేంద్ర పర్వతం నుంచి ఎగిరినప్పుట ఆ నొక్కగానే మొత్తం చెట్లు పర్వతము అన్ని కదిలిపోయి ఆయన ఎగురుతూ ఉంటే చెట్లు కూడా వెనక్కి వచ్చాడు. కొంతసేపు ఆ గాలికి వచ్చి పడిపోయాడు. అక్కడేమో అంత అల్లకల్లోలమైంది. ఇప్పుడు మరి అంత శరీరం ఒక్కసారి దభీములు దుముకితే పర్వతం ఏమవ్వాలండి ఊహించండి? ఒక్కసారి కుదపబడాలో కదపబడాలో ఒక అలజడి రేగాలి. అలజడి రేగితే ఆ లంకలో వాళ్ళందరూ ఏమవుతారు? వాళ్ళందరూ మరింత అటెంట్ అయ్యి ఎవరొచ్చారని చూడరా అటెన్షన్తో. అందుకు ఎలా చేశారంటే అంత స్వామి ఇక్కడ వాలేటప్పుడే తన శరీరాన్ని తేలికపరుచుకున్నట్ట. ఎందుకంటే అష్టసిద్ధి నవనిధికేదాత అసవర దీన జానకీ మాత, ఆయన అష్టసిద్ధి స్వరూపుడు. ఆయన అనిమ మహిమ గరిమ లగిమ
ప్రాప్తి ప్రాకామ్య ఈశిత్వ వశిత్వ ఇవన్నీ ఉన్నాయి కదా, అవి ఆయన దగ్గర ఉన్నాయండి అది తెలుసుకోవాల్సిన. అందులో అణిమ మహిమ గరిమ లఖిమ. అణిమ అంటే చిన్న రూపం ధరించడం, మహిమ అంటే పెద్ద రూపం ధరించడం, గరిమ అంటే చూడడానికి ఎంత కనబడ్డా బరువుగా అయిపోవడం, లఖిమ చూడడానికి అంత కనబడ్డా తేలిక దూది పింజలాగా ఫెదర్ వైట్లా ఉండగలగడం. ఇవి అవన్నీ ఆంజనేయ స్వామి వారి దగ్గర అష్టసిద్ధులు ఉన్నాయి. అంతేకాదు రామాయణం మొత్తం మీద మానవషాతీతమైన శక్తులు ప్రకటించిన వాడు హనుమంతుడే. రామచంద్రమూర్తి మానవుడిగా అవతరించాడు కనుక నారాయణత్వాన్ని లోపల దాచిపెట్టుకుని ఒక మానవుడు ఏవేవి అందుబాటులో ఉంటాయో హ్యూమన్ రిసోర్సెస్ దానితోనే ముందుకు వెళ్ళాడు ఆయన. కానీ మానుషాతీతమైన ఎక్కడ ప్రకటించలేదు ఆయన, కానీ హనుమంతుడు మాత్రం ప్రకటించాడు. ఎందుకంటే రాముడి కండిషన్ నరమానవుల చేతుల్లోనే వాడు చావాలి కనుక ఆయన మాట మాటికి నరునిలా ప్రవర్తిస్తూ వచ్చాడు రాముడు. ఆయనకి అది రాముడిని చంపే వరకు ఆయన ఉగ్గబట్టుకున్నాడు అండి లోపల నారాయణత్వాన్ని. ఆయనకి తెలుసు తెలియక కాదు, కొందరు అంటారు రాముడి పాపం విష్ణువు అని తెలియదండి, వీళ్ళకి తెలియదు ఆ మాట. రాముడికి సంపూర్ణంగా తెలుసు. కొందరు అంటారు కృష్ణ పరమాత్మ గొప్ప మాయల వాడండి, రాముడు మంచి బాలుడు అండి. కానీ కృష్ణ పరమాత్మ మాయకుడు అండి, రాముడే మాయదారు రాముడు. ఎందుకంటే విష్ణువు అని ఆయనకి తెలుసు, ఋషులకు తెలుసు, వాళ్ళు బయటపడలేదు ఈయన బయటపడలేదు, చాలా జాగ్రత్తగా వెళ్ళుకుని వచ్చాడు. మరి ఆయన మాయదారు అసలు కృష్ణుడు పాపం దాపరికం లేదు, నేను పరమాత్మనయ్యా అని అడుగడుగున చూపించాడు ఆ మాయకుడు అండి మా కృష్ణుడు, రాముడే మాయదారు. ఏం చేస్తాం ఆయన అలా నడిచాడు ఆయన అంతే. అందుకు గొప్ప మాట చెప్తాడు భరద్వాజ మహర్షి రామావతారాన్ని ఒక ముక్కలో చెప్పాడు. ఎంత బాగా చెప్తాడంటే రామ పిత్రోహు పుత్రభావం రావణాయ మనుష్యతాం ఋషీణాం భగవద్భావం దర్శయన్ విచచారః అన్నాడు. ఇక్కడ రాముడు తల్లిదండ్రులకి కొడుకుగానే చూపించాడు. అంత విశ్వామిత్రుడు వచ్చి అహం వ్యక్తి మహాత్మాను అన్నా మా పిల్లాడే మా పిల్లాడే అన్నాడు ఆయన. అందుకే ఢిల్లీకి రాజైనా తల్లికి కొడుకు అని సామెతాడు. అందుకే ఈయన మా పిల్లాడే అని వాళ్ళు అనుకున్నారు, అలాగ అనుకునిచ్చాడు, అలా అనుకునే వాళ్ళు మోక్షం పొందుతారు. అయితే రాముడి తత్వం తెలియకపోయినా పిల్లాడు అనుకోవడంలో ప్రేమ ఉంది కనుక ఆయన తరించిపోతాడు. రావణాయ మనుష్యత, రావణుడికి ఎవరెన్ని చెప్పినా మనుష్యుడే. అడు విభీషణుడు చెప్పాడు, ఆడ తర్వాత యుద్ధానికి వెళ్ళబోయే ముందు రావణుడి తాతగారు చెప్తాడు, తల్లి వైపు తండ్రి మాల్యవంతుడు ఆయన వచ్చి చెప్తాడు, ఇదిగో ఆయన నారాయణుడిని విన్నానని. ఆయన వినడు ఆయన మాట, ఎందుకంటే ఎవరెన్ని చెప్పినా రాముడు మనుష్యుడే అనుకుంటాడు. అనుకుంటే గానీ వాడికి బతుకులేదు, వాడు తరించలేడు. అది రావణాని మనుష్యత ఋషీణాం భగవద్భావం, ఋషులు ఒక్కరికి తెలుసు ఈయన భగవానుడి. ఆయన ఎలా దాచిపెట్టుకున్నాడో వీళ్ళు అలాగే దాచిపెట్టి కథ అంతా నడిపించారు మొత్తం. అంటే రాముడిలో విష్ణువుని చూడగలిగిన వాళ్ళు ఎవరు, మనుష్యుని చూసే వాళ్ళు ఎవరు, రాక్షసుడు. కనుకనే రాముడు మానవుడు అనుకునే వాళ్ళందరూ వాడి తమ్ముళ్ళు. అది ఆలోచించుకోవచ్చు అందుకే భావన వాళ్ళకి. సరే మొత్తానికి రామచంద్రమూర్తి యొక్క విశేషములు ఇది మనకు కనబడుతున్నది. ఇక్కడ ఆంజనేయ స్వామి వారు అతి మానుష శక్తులు ప్రకటించిన వాడు. అందుకే అణిమ మహిమ గరిమ లఘిమ ఉన్నాయి కనుకనే ఇది దిగేటప్పుడు చాలా తేలిగ్గా దిగేటండి. ఎవరికి తెలియదు ఒక ఆకు పడింది అనుకోండి పర్వతం మీద ఏం మూమెంట్ ఉంటుంది, హాయిగా ఉంటుంది. ఆ ఆకు వారు పడ్డట్టు పడ్డాడు మహాత్ముడు నుంచి పడి చూస్తూ ఉన్నాడు మొత్తం. అక్కడి నుంచి పరిశీలన నిజంగా అధ్యాయం పరిశీలించాలండి. రాముడు మొత్తం ఆ సెక్యూరిటీ సిస్టమ్ ఎలా పెట్టుకున్నాడో లంకలో చూపిస్తాడు. అక్కడ డిఫెన్స్ సెక్యూరిటీ ఎంత గట్టిగా పెట్టుకున్నాడో. రావణుడు చాలా గొప్పవాడు తన రాజ్యానికి. అది రాక్షసులు కూడా ప్రపంచంలో అందరినీ బాధించారు కానీ వాళ్ళ రాజ్యాన్ని మాత్రం జాగ్రత్తగానే చూసుకున్నారు. వాళ్ళ రాజ్యం ప్రజలను కూడా తినేసే వాళ్ళని రాక్షసులతో పోల్చి రాక్షసులను అవమానపరచకూడదు. వాళ్ళ రాజ్యానికి మాత్రం వాళ్ళు చాలా మంచి వాళ్ళే, అంత గొప్పవాళ్ళు. అది రావణుడు మాత్రం లంకని చాలా అద్భుతంగా అక్కడ టౌన్ ప్లానింగ్ వర్ణిస్తాడండి. ఆ వీధులు ఎలా ఉన్నాయి, ఇవి ఎలా ఉన్నాయి, అందరూ చాలా హాయిగానే ఉన్నారు, పైగా అందరు సుఖ విలాసాలతో తేలిపోతున్నారట. అలాంటి రాజ్యం, పైగా ఎక్కడికక్కడ ఆయుధపాణులే తిరుగుతున్నారు. సరిహద్దులు మొదలుకుని ప్రధానమైన వీధుల్లో అక్కడ ఆయుధపాణులైనటువంటి భటులు అంటే సెక్యూరిటీ పోలీస్ సిస్టమ్ లా అండ్ ఆర్డర్ ఎంత జాగ్రత్తగా వెళుతున్నాయో. మరికొందట దర్భముష్టి అన్నాడు, అంటే దర్భలు పట్టుకుని తిరుగుతున్నారు కొంతమంది. ఎంత ఆశ్చర్యకరమైన అవసరం చూడండి, దర్భలు పట్టుకుని ఎందుకు తిరుగుతున్నారు, ఇది పట్టుకోవాలి, ఇది కూడా ఆయుధమే. ఇంద్రుడి చేతిలో వజ్రాయుధానికి ఎంత శక్తి ఉందో ఉపాసకుడి చేతిలో దర్భకు అంత శక్తి ఉంటుంది అని శాస్త్రం చెప్తుంది. ఇక్కడ దర్భ దైవశక్తిని గ్రహించడంలో గొప్పగా పనిచేస్తుంది, దానికి ఆ శక్తి ఉన్నది. దర్భ పట్టుకుని ఎందుకు తిరుగుతున్నారంటే మంత్రసిద్ధులు కొందరు తిరుగుతున్నారు అక్కడ, ఎందుకంటే భౌతికంగా ఎదుర్కొనలేక క్షుద్ర ప్రయోగాలు చేసి క్షుద్ర మంత్రాలు ఇలాంటివి ఏవైనా రాజ్యం మీద కానీ ప్రజల మీద కానీ రాజు మీద కానీ చేస్తే వాటిని పసిగట్టి ఈ దర్భంతో వాటిని ఎదుర్కొనగలరు. అది అర్థమైంది కదా,
అంటే మంత్రశక్తులతో ఎవరైనా దాడులు చేస్తే, లేదా దేవతలతో పెట్టుకున్నాడు కదా ఈయన, ఆ దేవతలు ఏవైనా దెబ్బతీద్దామని వాళ్ళ యొక్క శక్తులతో వస్తే అవి పసిగట్టడం కోసం దర్భలు పట్టుకుంటారు అది. అయితే ఇక్కడ ఈ ఘట్ట నేనెందుకు చెప్పాను అంటే, అవి పట్టుకున్న వాళ్ళని చూస్తూ ఆదినేశ్వరుడు క్షేమంగా నచ్చాడు. అంటే ఆ దర్భలు కూడా హనుమంతుడి పట్టలైపోయాయి, అది తెలుసుకోవాల్సింది. అందుకే హనుమంతుడు ఉపాసన చేసే వాళ్ళకి క్షుద్ర మంత్రాలు కానీ ఇతరులు ప్రయోగించిన మంత్రాలు కానీ పనిచేయ వాళ్ళ మీద, అది తెలుసుకోవడం. ఉపాసన దృష్టితో చెప్పుకుంటూ వస్తున్నాం, అదే మైనాపురం దగ్గర అక్కడ ఆగి అక్కడ చెప్పడం ఇక్కడ చెప్పడం అర్థం తెలుసుకోండి. ఇంకా ఆదినేశ్వరుడు చూస్తున్నారు, ఓహో చాలా బాగా పెట్టుకున్నాడు ఇదంతా కూడా అనుకుని, ఈ లంకని చేరడం అందరి వల్ల అయ్యే పని కాదు, మహా కష్టము అని రావణాసురుని దెబ్బ కొట్టడం ఎలాగానో ఆలోచిస్తున్నట్టు. అసలు వచ్చింది దేనికి? సీతమ్మ జాడ తెలుసుకోవడానికి. కానీ ఆయన ఆలోచిస్తుంది ఏమిటి, దీని మీద అటాక్ చేయాలంటే రాముడు ఏ జాగ్రత్తలు తీసుకోవాలి, మేమేలా ఆలోచిస్తున్నాడు అంటే, రాముడు కేవలం సీతమ్మను చూడ్డానికి పంపలేదన్నమాట. ఒక పని అది, కానీ చేయాల్సిన పనులు చాలా ఉన్నాయి. అందుకు హనుమంతుడు పంపాడంటే ఒకటి చెప్తే వంద అర్థం చేసుకోగలడు ఆంజనేయస్వామి వారు, అందుకు ఆయన పంపించాడు. ఇక్కడ దూత అంటే ఏమిటో హనుమంతుడి దగ్గర చూడాలి. ఇవన్నీ పరిశీలిస్తున్నాడు, ఇప్పుడు ఇంకా చీకటి పడబోతుంది, ఇప్పుడు నేను ఇదే రూపంతో వీళ్ళకి కనబడ్డానా, అసలు పనికి అసలు పడుతుంది. కాబట్టి నేను కొంత వెలుగు తగ్గాక రూపాన్ని తగ్గించుకుని వెళ్తాను అని నిర్ణయించుకున్నాడు. ఈ లోపల సూర్యుడు అస్తంగతుడయ్యట, అంటే అస్తమిస్తూ ఉన్నాడు, సాయంకాలం అవుతున్నది, మసక చీకటి పడుతూ ఉన్నది. ఇంకా లోపల నగరంలో ప్రవేశించాలి స్వామివారు. పుషదంశక మాత్రస్సన్ బభూవాద్భుత దర్శన, ఇది గొప్ప వాక్యం. పుషదంశక మాత్రస్సన్, పుషదంశకం అంటే పిల్లి, పుషదంశక మాత్రస్సన్ అంటే పిల్లంత ప్రమాణంలో మారిపెట్టి చిన్నవాడుగా మారి అప్పుడు వాల్మీకి అంటున్నాడు, బభూవ అద్భుత దర్శన అంటే అది చిన్నగా మారిపోవడం కూడా అద్భుతంగా ఉందిట. ఇలాగే ఆ స్వామి పెరిగినప్పుడు ఉంటుందే, ఆ పెరిగినప్పుడు కూడా బభూవ అద్భుత దర్శన అక్కడ రాస్తాడు. ఈ అద్భుత దర్శన అనే మాట మాటి మాటికి చెప్పడంలో స్వామివారు ఎన్ని రూపాలు చూపించాడు చూడండి, ఇవన్నీ అద్భుత దర్శనములే. పైగా స్వామివారు పెరిగినప్పుట అక్కడ వెంటనే జాంబవంతుడు వానరులందరినీ పిలిచి ఇదిగుదిగో చూడండి అన్నారు. వాళ్ళు చూస్తూనే ఉన్నారు, కానీ నేను ఉపలాటమైంది. ఆ చెప్పినప్పుడు ఒక మాట అంటాడు, ఎందుకంటే జాంబవంతుడు ఇప్పటి వాడు కాదు, నారాయణుడు వామనావతారం ధరించి త్రివిక్రముడైనప్పుడు ఆ చుట్టూ ప్రదక్షిణ చేసేటండి. ఆ మాట అప్పుడప్పుడు వానరులతో చెప్పేవాట, నేను వన్స్ అపాన్ ఎ టైం అప్పుడు ఆ విధంగా త్రివిక్రముడు చుట్టూ తిరిగాను అంటే వీళ్ళు అడిగేవాట, త్రివిక్రముడు ఎంతున్నాడు ఏమిటి అని. ఏం వర్ణిస్తే వీడికి అర్థమవుతుందండి. అప్పుడు వీళ్ళందరినీ పిలిచి నన్ను ఎప్పుడు అడిగేవారే, త్రివిక్రముడు పెరిగినప్పుడు ఎలా ఉన్నాడు ఎలా ఉన్నాడని, ఇదిగో ఇలా ఉన్నాడని చూపించట్టండి ఆంజనేయ శర్మని. అద్భుతంగా అక్కడ మాట చూపిస్తారు అక్కడ వాల్మీకి. సరే అది అద్భుత దర్శనం, ఇది ఒక అద్భుత దర్శనం. ఏంటి, పిల్లి పిల్లంతా అయిపోయాడు, అయిపోయి నెమ్మదిగా లోపల గడుగు పెడుతున్నట్ట. అయితే మొత్తం నగర రక్షణ చేస్తూ ఒక నగర దేవత ఉంది, మన గ్రామ దేవతలు నగర దేవతలు ఉంటారు. నేను ఇవన్నీ నమ్మనండి, నమ్మకపోయినా వాళ్ళు ఉంటారు, మన నమ్మకంతో వాళ్ళ పని లేదు. వాళ్ళని తెలుసుకోవాల్సిన విధానం వేరు, మన నమ్మినా నమ్మకపోయినా. నేను అమెరికా వచ్చాను, నాకు ఒబామా కనబడలేదు, కానీ ఒబామా లేడంట, అది నా అజ్ఞానం. అలాగే వాళ్ళు వచ్చి మన దగ్గర అటెండెన్స్ తెలుసుకోవాల్సిన అవసరం లేదు, వాళ్ళు ఉంటారు, ఇది తెలుసుకోవాలి. సరే ఆ నగర దేవత కనిపెట్టుకుంది, ఈ లోపలికి వస్తుంటే కస్త్వం అందిటండి, కస్త్వం ఎవడ్రా అన్నదిటండి. నిజానికి ఆంజనేయ స్వామి వారికి ఇంతవరకు ఎవడ్రా అని ఏకవచనం తెప్పించిన వాళ్ళు లేడు. అంత రెస్పెక్టే, మొదటి నుంచి మంత్రిగా అందరూ ఆయన చూస్తే చాలు గౌరవం. ఒక గౌరవం పొందుతున్న పెద్ద మనిషిని ఎవడైనా ఏకవచనం పిలవగానే పౌరుషం వస్తుందా లేదా? ఒక్కసారి చూసాడు ఎంత ఎత్తున్నాడు ఆయన, ఆవిడ చూసేటండి. చూసినప్పుడు విశ్వనాథ వారు వర్ణిస్తారు ఎలా ఎత్తాడో రెప్పలని, ఎవ్వడుర నీ వటన్నట్టి ఇట్టలంపు టగచుట ఎదలింపు విని తల ఎత్తి చూచే. ఆ తల ఎత్తి చూసేట, తల ఎత్తి చూసినప్పుడు ఎలా ఉన్నదంటే, అరటి పూబొమ్మలకు పైన దొరలువోని దిప్పలైనట్టి వగుకను రెప్పలార్చి అన్నారు. అరటి పూబొమ్మలకు పైన, అరటి పువ్వు తెలుసు కదా, కొందరు కూరలు చేస్తుంటారు ఆంధ్రదేశంలో కొన్ని ప్రాంతాల వాళ్ళు. ఆ అరటి పువ్వు తీసేటప్పుడు పైన డిప్పలు ఉంటాయి ఒక్కొక్కటి, ఆ డిప్పలు పసుపు ఎరుపు రంగులో ఉంటూ ఉంటాయి. ఆ డిప్పల్లాగా ఉన్నాయి స్వామివారు కళ్ళు రెప్పలు, ఆ రెప్పలు ఇలా అల్లార్చి చూసేట అక్కడ, అంటే బొమ్మ గీసినట్టు చూపిస్తున్నారు విశ్వనాథార్జునండి ఇక్కడ. అలా చూసేట, ఎందుకు హనుమంతుడు బంగారం ఎరుపు కలిసినటువంటి శరీరం, శరీరం అంతా బంగారం అంటే ముఖం కొంచెం ఎరుపు కూడా కలిసి ఉంటుంది కదా, అందుకు ఆయన అందం అలాంటిది, కాంచనాద్రి కమనీయ విగ్రహం కదండి. కానీ ఇప్పుడు చిన్న రూపంతో ఉన్నాడు కానీ అలా పౌరుషంగా చూసేట, కానీ సమయం కాదు కదా. ఇక్కడ కూడా ఎక్కడికైనా మనకు అనువు కాని చోట్లకి వెళ్ళినప్పుడు దానికి తగ్గట్టు మనం ఉండాలి, కానీ మనం అడ్డదిడ్డంగా ఉంటామంటే కూడదు. అది కూడా హనుమంతుడి దగ్గర నేర్చుకోవాల్సిన ఒక కార్య సాధకుడు ఉండవలసిన పని.
దీన్ని అనువుగాని చోట అధికులమన రాదు, కొంచెం ఉండుటెల్ల కొదవ కాదు, కొండ అర్థముందు కొంచెమై ఉండదా. చాలా సంతోషం, తెలుగు బతుకుతుంది. ఎంత అందమైన పద్యం అండి. అనువుగాని చోట అధికులమన రాదు, నీ కాని చోటుకెళ్ళి మనం ఏదో మా అక్కడేమో పెద్ద మినిస్టర్గా గౌరవాలు ఉండొచ్చు, మరో దేశానికి అన్నప్పుడు దాని తగ్గట్టుండారు, కానీ అక్కడ ఇక్కడ కూడా నా వెనక తుపాకులు కొడుకుతారా కొట్టి తిరుగుతారా. కనుకనే కొన్ని కొన్ని చోట్ల మన ఆహాలు తగ్గించుకోవాలి, ఉన్నదంతా ప్రకటించేద్దామని అప్పటి నుంచి ఆత్రం వద్దు. అది హనుమంతు దగ్గర నేర్చుకోవాల్సింది. అది దాన్ని తగ్గట్టే లోపలికి వెళ్ళాడు. ఆ వెళుతూ కష్టం అనగానే ఒక్కసారి ఎందుకు గొడవలని, ఎక్కడి నుంచి వచ్చావరా అని అడిగిందిటండి. అడిగితే ఏం లేదు, లంకానగరం చాలా బాగా ఉంటుందని విన్నాను, చూసిపోదామని వచ్చానండి. వీల్లేదు అన్నాడు, అన్నది కవి. వీల్లేదు అంది లంకిణి. అంటే ఇంతటి రాజధాని మరి ఎవ్వరు చూడకయున్న గొప్ప ఏమంతను కట్టుకోవాలి, ఇది ఎవరు చూడని దానికి ఇంత గొప్పగా కట్టుకోడు ఎందుకో అన్నాడు. అయితే వెంటనే ఆమె మహాకోపం వచ్చి ఒక్కడు కొడిదిటండి ఆంజనేయ స్వామి. ఏదో మామూలు పిల్లిపిల్ల అనుకున్నది, ఒక్కడు కొట్టగానే స్వామివారికి మహాపౌరుషం వచ్చింది. వెంటనే లేచి నిలబడ్డట, నిలబడి ఆ చేతిని బిగించాడు, ఎడమ చేతిని బిగించి ఒక్క గుద్దు గుద్దాడట. ఆ గుద్దడం ఎలా గుద్దాడంటే స్త్రీ మిది మన్యమాన పాపం స్త్రీ అని జారిపుడి కొట్టాడు, అంటే కచ్చేటట్టు కొట్టలేదన్నమాట, పడేటట్టు కొట్టాడు. వెంటనే కింద పడి ఒక్కసారి కళ్ళు తెరుచుకుని లేచి దండం పెట్టింది. ఇక్కడ లంకిని ఒక మాట అంటుందండి, ఆ మాట నిజానికి మంత్రం అది. మంత్రం అని నువ్వెలా చెప్పగలవంటే హనుమన్ మంత్రశాస్త్రంలో ఇక్కడ లంకిని అన్న మాట తీసుకొచ్చి అక్కడ పెడతాడు. గొప్ప మాట, ప్రసీద సుమహాబాహో త్రాయస్వ హరిసత్తమ. మొత్తం శ్లోకంలో మంత్రంలో ఉన్న వాక్యమే నేను తీసుకొచ్చి చెప్తున్నాను. ప్రసీద సుమహాబాహో వింటూ ఉంటే నిజంగా దేవతా స్తోత్రంలాగే ఉంది చూడండి. ప్రసీద ప్రసీద అని, ప్రసీద సుమహాబాహో సు మహాబాహో నమో హిరణ్యబాహవే సేనాన్యే దిశాంచపతే నమః. ఐ హిరణ్యబాహవే ఇది సు మహాబాహో, రుద్రస్వరూపం కదండి, మేలు కలిగించే మహాబాహులు సు మహాబాహో అది చెప్పడం అన్నమాట. సుమహాబాహో ప్రసీద ప్రసీద, అనుగ్రహించవయ్యా ప్రసన్నుడు బాబు. త్రాయస్వ హరిసత్తమ, ఓ వానరుత్తమ త్రాయస్వ అంటే రక్షించు రక్షించు. ఇది నిజాన్ని మనందరం హనుమంతు దగ్గర అనుకోవచ్చు కదా, ప్రసీద సుమహాబాహో త్రాయస్వ హరిసత్తమ. ఈ ఇది మంత్రంలో ఒక వాక్యం, ఆ వాక్యం ఇక్కడుంది, పూర్తి వాక్యం ఇక్కడ చెప్తున్నాను. ఇది మీకు ఈ ఘట్టంలో ఉండదు కానీ మంత్రశాస్త్రంలో ఉంది, అందరికీ పనికొస్తుందని ఇప్పుడు చెప్తున్నాను. ఇది మానసికంగా ఏదైనా వేదన ఉంటే తొలగించడానికి ఈ మంత్రం, మనోదుఃఖ నివారక మంత్రం అని పేరు. హనుమన్ మంత్రాలు చాలా ఉన్నాయి, అవి సభల్లో ఏం చెప్పుకోవచ్చు, పెద్ద నియమాలు ఏవీ లేకుండా ఎక్కడైనా చదువుకోవచ్చు అనిపించినవి మాత్రం నేను ఇక్కడ ఈ రెండు రోజులు కూడా చెప్పుకుందాం పనికొచ్చేది. ఇది ఒక మంచి మంత్రం, కావలసిన వాళ్ళు రాసుకోవచ్చు. సంజీవ పర్వతోద్ధార, సంజీవ పర్వతోద్ధార మనోదుఖం నివారయ, మనోదుఖం నివారయ ప్రసీద సుమహాబాహో త్రాయస్వ హరిసత్తమ. ఇది మంత్రం అంటే అందులో సెకండ్ పార్ట్ ఇది, ఫస్ట్ పార్ట్ నేను ఎవరో అడిగారు ఎవరి మానసికంగా ఏదో శాంతి ఉండదండి, ఇది పెట్టుకుని శాంతి ఉంటుంది. సంజీవ పర్వతోద్ధార మనోదుఖం నివారయ, సంజీవ పర్వతోద్ధార మనోదుఖం నివారయ ప్రసీద సుమహాబాహో, ప్రసీద సుమహాబాహో త్రాయస్వ హరిసత్తమ. ఇందులో సంజీవ పర్వతోద్ధార చెప్పారు, ఇంకా కథ ప్రకారం ఇప్పటి వరకు రాలేదు, తర్వాత ఇప్పుడు వస్తుంది. కానీ మనం మనకు హనుమంతుడి మంత్రం కావాలని ఇక్కడ తీసుకున్నాం. సంజీవ పర్వతోద్ధార అంటేనే తెలుస్తున్నది ఆరోగ్యకరమైన స్వామి యొక్క రూపము, అదొక స్వరూపం. సంజీవరాయుడు అంటారు దాన్ని. సంజీవ పర్వతోద్ధార మనోదుఖ నివారయ, ఆది వ్యాధి అని రెండు ఉంటాయండి, మనస్సుకు వస్తే ఆది, శరీరానికి వస్తే వ్యాధి, రెండూ తొలగించాలి. అందుకే సంజీవ పర్వతోద్ధార అంటే వ్యాధి నివారణం, మనోదుఖ నివారణ అంటే ఆది నివారణం, ఈ రెండూ కూడా. ప్రసీద సుమహాబాహో త్రాజస్వ హరిసత్తమ, ఎందుకంటే హనుమంతుడి పట్ల ఎంత అపచారం చేసిందండి ఇది, ఎవరు లంకిణి, అంత చేసినా క్షమించు అనగానే దయ తలచేస్తాను, అది దయ, కొట్టినా క్షమించాడు. అది ఈ మంత్రానికి ఉన్న గొప్ప విషయం, అది ప్రసీద సుమహాబాహో త్రాయస్వ హరిసత్తమ. అందుకే మనకు తెలియని అపరాధాల వల్లే లేదా తెలిసిన అపరాధాల వల్ల బాధపడుతుంటాం, అది క్షమించి అనుగ్రహించగలిగే శక్తి మంత్రంలో ఉంది. పైగా ఇక్కడ మనకి ఇతర రామాయణాల్లో మరొక రహస్యం చూపిస్తాడు, ఇది అయిన తర్వాత కక్కటి అని లంకిణి యొక్క ఒక చెల్లెలుట హనుమంతుడు వెళుతుంటే ఇది పాదగ్రాహి, పాదం పట్టుకుంది రాజనేశ్వర వారికి, దులుపు దులుపెట్టండి, ఆ చచ్చి ఉరుకుంది. అదొక భయంకరమైన రోగశక్తి అది,
ఆ ఘట్టం ఎందుకు చెప్తున్నానంటే అక్కడ బ్రహ్మదేవుడు దిగి వచ్చి ఆంజనేయ స్వామి వారిని 32 నామాలతో స్తోత్రం చేస్తారు. అది సుందర హనుమన్ మహామంత్రం. అక్కడ ఉన్నది ఇది సంహిత గ్రంథాల్లో వస్తుంది. ఇక్కడ సూచనగా వాల్మీకి అందించాడు. మనం అది కూడా కలుపుకోవచ్చు, సందర్భం వచ్చింది కనుక. హనుమంతుడు కదులుతున్న ప్రతిసారి మనం ఆ దివ్యత్వాన్ని కూడా మర్చిపోరాదు. సాక్షాత్ రుద్రుడు కదా, మహానుభావుడు. సరే, మొత్తానికి ఆ లంకిని నమస్కరించి చాలా ఆనందంతో చెప్పిందిట, ఒక దుర్మార్గుడు పాలన చేస్తూ ఉన్నప్పుడు నగర దేవత కూడా బాధపడుతుందిట. అయితే లంకకు గొప్పవాడే కావచ్చు కానీ పరాయి సొమ్ములన్నీ నశింపజేసి తన రాజ్యంలో పెట్టినప్పుడు అధర్మ ప్రభావం రాజ్యం మీద ఉంటుంది. అధర్మ ప్రభావం తట్టుకోలేదు, భూమి తట్టుకోలేదు, నగర దేవతలు తట్టుకోలేదు. అందుకు చెప్తూ ఉన్నది అనమాట, నేను ఆ రావణుడు బాధలు ఎప్పుడు దొరుకుతాయి నాకు అని బ్రహ్మదేవుడిని అడిగితే ఒక వానరుడు వస్తాడు, నేను ఒక దెబ్బ కొడతాడు, అప్పుడు నీకు మంచి రోజులు వచ్చాయని లెక్క అని చెప్పాడు. రావణుడికి చెడ్డ రోజులు, నీకు మంచి రోజులు వచ్చాయని లెక్క అని చెప్పాడు. ఇప్పుడు నీ చేత నేను దెబ్బ తిన్నాను కనుక చాలా సంతోషంగా ఉన్నది, నువ్వు లోపల హాయిగా ప్రవేశించి స్వేచ్ఛగా తిరుగు అని చెప్తుంది. ఇవిడు చెప్పకపోయినా ఆ పని చేస్తాడే కానీ చెప్పి మర్యాద దక్కించుకుంది అనమాట. అలా ప్రార్థించగానే ఆంజనేయ స్వామి వారు ఎడమ పాదం లోపల పెట్టి వెళ్ళేటండి. అందుకే ఈ ఇంట్లో ఎవరైనా ఎంటర్ అవుతున్నప్పుడు ఏ పాదం పెడుతున్నాడో అబ్జర్వ్ చేయండి. ఎడమ పాదం కానీ పెడితే ఆ ఇంటి క్షేమం కాదు. మన ఇంట్లో మనవడికి పెట్టినప్పుడు కూడా కుడిపాదం పెట్టాలండి. ఇవన్నీ చెప్తే ఏమండి మీరు అన్ని మూఢనమ్మకాలు చెప్తున్నారు అనుకోవద్దు. చేసి చూస్తే ఇవన్నీ తెలుస్తాయి. మన నమ్మిన నమ్మకం కొన్ని సత్యాలు, మనకు అర్థం కానంత వరకు మూఢనమ్మకం, అనుభవానికి వస్తే అసలు శాస్త్రం. అంటే అప్పటి ఆచారాలు ఎలా ఉండేవి కూడా తెలుసుకోవచ్చు ఇక్కడ, ఎక్కడెక్కడ ఎలా అడుగు పెట్టాలి అనేది. అందుకు సవ్యపాదం పెట్టి వెళ్ళాట. ఎలా పెట్టాడంటే శత్రువు తల మీద పెడుతున్నాడా అన్నట్టు పెట్టాడు. అక్కడ పెట్టి లోపలికి ప్రవేశించాడు. ప్రవేశించి మొత్తం పరిశీలిస్తున్నాడు. ఈ పరిశీలన చెప్పుకోవడం అది ఒక అద్భుతం. అప్పటి భవనాలు ఎలా ఉండేవి, ఎలా నిర్మాణం చేసేవారు చూస్తూ ఉంటే ఆనాటి కాలానికే భారతీయుల గృహ నిర్మాణ విజ్ఞానం ఎంతున్నదో తెలుస్తుంది. అక్కడ ఉంటుంది వాస్తు శాస్త్రం అంతా కూడాను. ఉందని మాత్రం చెప్తారు కానీ అవన్నీ చెప్పట్లేదు ఇక్కడ. అవి చూసుకుంటూ వెళుతున్నాడు. ఇక సీతమ్మని అన్వేషిస్తున్నాడు. చాలా ఉత్సాహంగా వెళుతున్నాడండి. అన్నీ తిరిగాడు, వెతకని చోటు లేదు, మొత్తం అన్ని తిరిగాడు. క్రమక్రమంగా ఆశ సన్నగిల్లడం మొదలైంది. ఎంత ఉత్సాహంగా బయలుదేరాడు, కనబడలేదు సీతమ్మ. చూడండి, ఏ పనికైనా మనం ప్రారంభించి పెడతాం కానీ అక్కడ ఒక్కసారి నిరాశ ఎదురైతే ఎలా ఉంటుంది హనుమంతుడిని చూసి నేర్చుకున్నాం. అప్పుడు ఎలా రియాక్ట్ అవ్వాలి? అన్ని చోట్ల వెతికాడండి, పైగా మామూలుగా వెతుకుతాడు ఆయన చాలా జాగ్రత్తగా. అక్కడ చంద్రోదయ ఘట్టం ఒకటి అద్భుతంగా వర్ణించబడుతుంది. ఆ అధ్యాయంలోనే అనేక రహస్యాలు చూపిస్తాడు వాల్మీకి. ప్రతిపంచడాకాంత తిరిమండల పూజిత అని చెప్పినట్లుగా చంద్రకళా స్వరూపంగా అమ్మవారిని ఆరాధన చేస్తారు కదా, ఆ స్త్రీ విద్యాతత్వమైన చంద్రకళా విద్యంతా అక్కడ చూపిస్తాడు. పైగా ఆ చంద్రుణ్ణి వర్ణించేటప్పుడు బయటికి చంద్రవర్ణంలా ఉంటుంది కానీ అది రామచంద్రవర్ణన, సీతమ్మ వర్ణన, రెండు రకాల భావాలు చూపిస్తారు అక్కడ. అదొక రమ్యమైన ఘట్టం ఆ చంద్రవర్ణన. ఊరికనే కవిత్వంలో రాయలేదు వాల్మీకి. అందరూ ఎన్నో అద్భుతమైన మర్మాలు పెడతాడు అక్కడ చంద్రోదయ వర్ణన. పైగా ఆ చంద్రుడు ఏ చంద్రుడు, పూర్ణిమ ముందు వచ్చే త్రయోదశి నాటి చంద్రుడు. అది అంటే హనుమంతుడు సీతమ్మను చూసిన రోజు ఏది అంటే మార్గశిర శుద్ధ త్రయోదశి ఆనాడు చూసేట. ఇది మనకి ఇతర శాస్త్రంలో చెప్తున్న అంశం. అందుకే హనుమంతుడు సీతమ్మను చూసిన రోజున గాని హనుమంత్ వ్రతం చేసినట్లయితే సీతారామాంజనేయుల అనుగ్రహం లభిస్తుందని సీతమ్మ వరం ఇచ్చింది. అందు మార్గశిర శుద్ధ త్రయోదశి హనుమద్వ్రతము అని రాసుంటుంది మన క్యాలెండర్లో. కొందరు చాలా పట్టుగా చేస్తారు, హనుమద్ ఉపాసకులు చాలా జాగ్రత్తగా చేస్తారు ఇదంతా కూడా. హనుమద్ ఉపాసకులు మొత్తాన్ని మార్గశిర శుద్ధ త్రయోదశి. మరి అప్పటి వెన్నెల ఎలా ఉంటుంది, పూర్ణిమ ముందు కదా కొంచెం కనబడుతుంది స్పష్టంగా హనుమ. ఆ వెన్నెల కాంతుల్లో ఒకవైపు నగర కాంతుల్లో చూస్తూ అన్ని అన్వేషణలు చేశాడు. ఎందరెందర రాక్షసుల గృహాలు చూశాడు, వర్ణిస్తారు ఇక్కడ. మొత్తం అన్ని భవనములు, అన్ని వీధులు, అందులో మళ్ళీ చిత్రగృహములు, లతాగృహములు, అంతర్గృహములు ఎన్ని వర్ణించాడు చూడండి ఇక్కడ. లతాగృహములు అంటే చెట్లతో వాటితో కట్టినటువంటి పొదరిళ్ళు లాంటివి. అంతర్గృహములు క్రింది గృహములు, బావులు అన్నీ వెతికట. ఆఖరికి రావణుని యొక్క పుష్పక విమానం చూశాడు. ఈ పుష్పక విమానం ఎలా ఉన్నదంటే హంసను పట్టుకుని నిలబెట్టాయా అనేది భూమికి తగలకుండా ఉన్నదిటండి. అంటే రావణుడు అంత నగరం కట్టుకున్నా ఆయన మాత్రం పుష్పక విమానంలో హాయిగా ఉన్నాడు. అది ముందే చెప్పుకున్నాం కదా కొట్టుకొచ్చిందని. పుష్పక విమానం మీద ఐడియా మనకు రావాలంటే మనకి హాలీవుడ్ సినిమాల్లో స్పేస్ షటిల్స్ అవి చూపిస్తుంటాడు. అది ఐడియా పెట్టుకుని చాలా స్పేస్ షటిల్ పెద్దది ఉంటుంది, అందులోంచి చిన్న చిన్న విమానాలు తీసుకుని ఎగిరి వెళ్తూ ఉంటారు. అలాంటిది పుష్ప విమానం సామాన్యం కాదు. ఇంకా అలా అయినా ఎవరో ఆ మధ్య బంకర్లో ఉన్నాడే అది కొంత అర్థమవుతుంది. అంటే ఎంత జాగ్రత్తగా పెట్టుకున్నాడో, ఏదైనా శత్రువులు దాడి దొరికితే ఆ విమానంతో సగం ఎగిరిపోవచ్చు. అంత జాగ్రత్తగా పెట్టుకున్నాడు అన్ని కూడా. అందులో అనేక భవనాలు, గృహాలు అన్నీ ఉన్నాయటండి.
అందులో ఒక దాంట్లో హాయిగా నిద్రపోతున్నాడు రావణాసురుడు. అనేకమంది అంతఃపుర కాంతలు ఉన్నారు, అవన్నీ పరిశీలించుకుంటూ వెళ్తున్నాడు ఆంజనేయ స్వామి వారు. ఆ పరిశీలన చాలా విశేషంగా జరుగుతున్నది. అప్పుడు కొంచెం ఆసక్తి వచ్చింది, ఎందుకంటే అసలు అంతఃపురంలో ప్రవేశించాడు కదా, స్త్రీ జనములు ఉండేదే అంతఃపురంలో, కానీ ఇన్ని భవనాలలో ఎక్కడైనా సీతమ్మ ఉండవచ్చు అని వెతుకుతూ ఉన్నాడు. కానీ ఎక్కడ సీతమ్మ లేదుట, ఎలా పోల్చాడండి, సీతమ్మ లేదని ఎలా పోల్చుకున్నాడు? నేను రాముడి ఫోటో ఇచ్చి పంపించాడా, ఇదే ఆలోచించాలి. అంటే హనుమ సీతమ్మ ఎలా ఉంటుందో అంచనా వేయగలిగిన దీశాలి. రామచంద్రమూర్తిని చూశాడు కదా, అటువంటి పవిత్రమైనటువంటి పురుషునికి పత్ని, ఆయనకు తగిన ఇల్లాలు, పైగా మానవీయ క్షత్రియ మర్యాదలతో కూడిన పతివ్రత ఎలా ఉంటుందో ఆయన అవగాహన చేయగలడే. అలాంటి లక్షణాలు ఉన్న కావిడ కూడా కనబడలేదు. అందరూ భోగము విలాసము విలాసము భోగము, వీటితోనే ప్రతి వారు కూడా మదిరాపానం, నృత్య గాన వినోదాలు ఆనందాలు విలాసాలు లగ్జరీ వీటన్నీ ఎడుతూ ఉంటుందట. అవన్నీ చూస్తూ చూస్తూ వెళుతున్నాడు. పైగా నగరంలో కొందరు జీవితాలు చూస్తే అసహ్యం వేసిందిట, కొందరిని చూస్తే చాలా బాగుందిట. అక్కడ ఒక వర్ణన చేస్తాడు, నన్నంద ఆనందించేట వారిని చూసి, అంటే ఆత్మగుణములకు తగ్గట్టుగా ముఖాలు ఉన్నాయన్నాడు. ఆత్మగుణములను కొన్ని ఉంటాయటండి, అవి నోబుల్ క్వాలిటీస్, అవి సత్యము అహింస శౌచము ధర్మవర్తనము, ఇవి ఆత్మగుణములు, అవి ముఖాల్లో కనబడుతున్నాయట. అలాంటి వాళ్ళని కొందరు చూశాడు అన్నాడు వాల్మీకి. అలాంటి వారు ఎవరయ్యా అంటే విభీషణాలు, వారిని చూశాడే. ఇక్కడ వచ్చేటప్పటికి స్త్రీలందరూ రకరకాల పరిస్థితుల్లో ఉన్నారు. ఆ మధ్యలో రావణాసురుడు వచ్చాడు పడుకున్నట్ట. ఎలా ఉన్నాడంటే మాషరాశి ప్రతీకాశం అన్నట్టు, నల్ల మినుగుల కుప్పలా ఉన్నట్టు. ఏం అద్భుతమైన వర్ణనం, తన మంచి అలంకారాలన్నీ చేసుకుని మహా తేజస్సుతో ఉన్నట్టు ఆయన అలా ఉన్నాడు. అక్కడ కొంత దూరంలో ఒక శయ్య ఉన్నది. ఆ శయ్య మీద గౌరం గౌరీం కనకవర్ణాభా ఇష్టాం అంతఃపురీశ్వరీ, తెల్లని కాంతులతో బంగారు రంగుతో మెరిసిపోతూ అంతఃపురీశ్వరి పట్టపురాణి పడుకున్నది. ఎవరావిడ? మందోదరి. మండోదరి అనకూడదు, మందోదరి అసలు పేరు. ఆ మందోదరి అక్కడ క్షీణించి ఉన్నది. హనుమంతుడు చూశాడు, చూడగానే సీతమ్మ అనుకున్నాడండి. వెంటనే ఆయన ఆనందపడిపోయి నలంద చక్రామ వెంటనే ఎగిరిపోయి అస్ఫోటయామ అస చుచుంబ పుచ్చం, ఒక్కసారి ఎగిరి తోకను ముద్దు పెట్టుకుని గంతులు గెంతి అస్తంభించి పైకి ఎగిరి అలా దూకెట్టాడు. క్షణం మళ్ళీ వెంటనే కిందకి దిగి ఎంత పొరపాటు పడ్డాను అంటే సీతమ్మేమో అనుకున్నాడు ఆ మందోదరిని చూసి. అయితే మనం అంత హనుమంతుడు పొరపాటు పడ్డా అంటే ఇది హనుమంతుడు పొరపాటు కాదు, మందోదరి గొప్పతనం అది తెలుసుకోవాలి. ఇక్కడ ఒక సైకలాజికల్గా మనం పరిశీలించాలి. హనుమంతుడు ఎవరి కోసం వెతుకుతున్నాడు? సీతమ్మ కోసం. మనస్సులో ఒక అవగాహన ఉంది, ఒక పాతివ్రత్యము ఒక సౌమ్యత ఒక పవిత్ర గుణములు కలిగి ఉంటుంది సీతమ్మ అని. అలాంటి గుణాలు ఎవరి దగ్గరైనా ఉన్నాయంటే ఆవిడ మొహం అక్కడ కనబడలేదు ఇప్పటివరకు కూడా. అందులో కొంత వెలుగు ఇక్కడ కనబడింది, ఎందుకంటే మందోదరి మహాపతివ్రత. ఆ సౌమ్యత పాతివ్రత్య లక్షణములు ముఖంలో కనబడగానే సీతమ్మ ఏమో అనుకున్నాడు, అది కూడా క్షణకాలమే, కానీ వెంటనే తెరుకున్నట్ట. ఇక్కడ గోవింద రామాయణ కర్త గొప్ప మాట రాస్తారండి, ఏమిటంటే సాధకుడైనటువంటి మహాత్ముడు ఇంకా కొద్ది కాలంలో సిద్ధి దొరుకుతుంది అనగా కొన్ని సిద్ధులు దొరుకుతాయట, అడిమా సిద్ధులు ఇవి దొరుకుతాయట. అసలు అమ్మవారు ఇంకా కనబడకుండా అంటే పరబ్రహ్మ ప్రాప్తి జరగకుండా లౌకికమైన కొన్ని సిద్ధులు వస్తాయటండి, మిరాకిల్స్ అని అంటాం. అవి వచ్చినప్పుడు అదే అసలు సిద్ధేమో అనుకుని భ్రాంతి చెందిపోతారట కొంతమంది. అసలైన యోగి ఇది కాదు అసలు సిద్ధి, దీనిపైన మరొకటి ఉంది అంటాడు. అందుకే అసలైన యోగులు మహిమను చూపించరు, గాలుల్లోంచి సృష్టించరు, ఇవన్నీ చేశారంటే వాడు అరకొర యోగిని అర్థం. యోగ సాధనలో వెళుతున్నప్పుడు ఇలాంటి సిద్ధులు వస్తూ ఉంటాయి, కానీ అసలైన పరబ్రహ్మ ప్రాప్తి వచ్చే వరకు వీటిని తృణీకరించి పడిపోతూ ఉంటారు. అందుకే రామకృష్ణ పరమహంస వద్దకు ఒక ఆయన వచ్చి, నా దగ్గర ఒక విద్య ఉందండి చూపిస్తానన్నట్ట. అక్కడ గంగ దక్షిణ కాళీ దగ్గర ప్రవహిస్తుంది, ఏదో చూపించట్ట. నడుచుకుంటూ గంగ మీద వెళ్ళి మళ్ళీ నడుచుకుంటూ వచ్చేట. ఎలా ఉంది విద్య అన్నాడు, చాలా బాగుంది అన్నాడు. నేర్చుకున్నాడు 14 ఏళ్ళు నేర్చుకున్నాను. పావల ఇస్తే పడవవాడు దాటించి దానికి 14 ఏళ్ళు కష్టపడ్డావా? అందుకు నిజమైన యోగ సాధన చేసేవాళ్ళు ఇలా జీవితం లేదంటే మిరాకిల్స్ కోసం వృధా చేసుకోరు. మిరాకిల్సే దైవత్వం అనుకునే భ్రాంతి ఉంటే తొలగించుకోండి. వస్తాయట సాధకుడికి ఒక దశలో వస్తాయి, కానీ ప్రకటించరు. వాళ్ళు లోకరక్షణ కోసం వాటిని వినియోగిస్తారు, కానీ వినియోగించినట్టు కూడా తెలియదు. అలాంటి యోగులు ఉన్నారంటే ఇప్పటికీ ఉంటారు. నిన్న మొన్నటి వరకు ఉన్న కచ్చి మహాస్వామి వారు, రమణ మహర్షి ఇటువంటి వారు అటువంటి యోగులు. వాళ్ళ దగ్గర మీరు ఏమి చూడరు, ఆ పవిత్రమైన సిద్ధ లక్షణం ఉంటుంది. అలాగా ఇవి చూసి అదేమో అని భ్రమించడం ఉంటుంది. ఆ భ్రాంతే ఇక్కడ హనుమంతుడు మన సిద్ధుడుగా చూసినప్పుడు కనిపించాడు. ఇన్ని కోణాలు చూడొచ్చు, కానీ హనుమంతుడు గొప్పతనం ఎక్కడంటే వెంటనే బయటకు వచ్చాడు పొరపాటు. ఎందుకంటే రామవియోగంలో ఉన్న సీతమ్మ ఇంత సుఖంగా నిద్రపోదు, ఈ అలంకారాలు ధరించదు, ఇది అది అంచనా వేయగలగడం అండి. కనుక ఇది సీతమ్మ కాదు.
ఇంకా మొత్తం వెతికాడు, వెతికినవే వెతికాడు. ఎంత వెతికాడో అన్వేషించాడో మొత్తానికి సీతమ్మ జాడ తెలియలేదు. ఇప్పుడు ఇంకా నిరాశ కమ్ముకొచ్చింది, ఇంకే కొత్తగా వెతకడానికి ఏం కనబడలేదు. ఇక్కడ కూడా మనం జాగ్రత్తగా పరిశీలించాలండి ఆంజనేయ స్వామి. ఇక్కడ అనుకుంటాడు ఇంకా సీతమ్మ కనబడలేదు, ఏమై ఉంటుంది, అసలు బ్రతుకుంటూ ఉంటుందా, ఈ సందేహం వచ్చింది. 10 నెలలు అయిపోయింది కదా ఇప్పటికీ, కనుక తన వేదన తట్టుకోలేక తనంత తానే మరణించిందో, లేక వీడు తన మాట వినట్లేదు వీడు చంపేశాడో, లేక వచ్చేటప్పుడు గాలికి ఎగిరి పడిపోయిందో సముద్రంలో, ఎన్నో ఊహలు చేశారండి. ఏదేమైనా ఇప్పుడు నేను తిరిగి వెళ్ళి సీతమ్మని చూడలేదు కనబడలేదు అని చెప్పడం కంటే వెళ్లకుండా ఉండడమే మేలు అనుకున్నాడు. వెళ్ళి చెప్తే రాముడు హతాశుడవుతాడు. రాముడికి సీతమ్మ పట్ల ఉన్న ప్రేమటి నేను కళ్ళారా చూశాను. అలాంటి సీతమ్మ బ్రతికి లేదు అనుకుంటే రాముడికి బ్రతుకుంటాడు. రాముడు లేకపోతే లక్ష్మణుడు లేడు. ఇచ్చిన మాట నిలబెట్టుకోలేకపోయిన సుగ్రీవుడు నిలబడలేడు. ఇటువారి నటువారిని బాధ పెట్టడం తప్ప నేను వెళ్ళి ప్రయోజనం ఉంది. వెళ్లకుండా ఉంటే కొంత ప్రయోజనం ఉంది. వెళ్ళిన వాడు ఒకటి రాలేదు కనుక ఎప్పుడైనా వస్తాడేమో అని ఆశతో అందరూ హాయిగా ఉంటారు. వెళ్ళి నిరాశ పరిచే కంటే వెళ్లకుండా ఆశను నిలబడమే మంచిది కదా అనుకున్నట్ట. మనం అంతవరకు ఏం చేస్తాం, వెతుకుతా. చూడండి ఎంత గొప్ప మాట, వెతుకుతావా, మరి ఇప్పుడు వెతకలే మళ్ళీ వెతుకుతా. అది కావాల్సింది. మనం చేసే ప్రయత్నంలో విసుగుండకూడదు. చేసిందే చేస్తా ఇంకా చేస్తా, అంతవరకు నేను తాపస వృత్తిని స్వీకరిస్తాను. ఇందుకు అనుకున్నాడు చూడండి, తాపస వృత్తిని స్వీకరిస్తాను అనుకున్నాడు. ఆ కార్యం సాధించకుండా వెళ్లే కంటే నిప్పులో దూకినా నీటిలో పడినా చాలా మంచిది అనుకున్నాడు ఆంజనేయ స్వామి. అంటే నిప్పులో పడిపోతా నీటిలో పడిపోతా అని చెప్పడం కాదు. ఇక్కడ ఉద్దేశం ఏంటంటే సీతమ్మని గారిని చూడకుండా వెళ్లే కంటే నిప్పులో దూకడం మంచిది, నీటిలో దూకడం మంచిది అని గొప్ప మాట అంటాడండి ఇక్కడ హనుమంతుడు. ఈ మాట ప్రతివారు బాగా వాళ్ళు తెలుసుకుని వాళ్ళ పిల్లలకి నేర్పారు. ఇది చాలా ముఖ్యమైన అంశం. ఎందుకంటే ఈ మాట కూడా ఇందాక చెప్పిన కొటేషన్ లాంటిది, చాలా ముఖ్యమైనటువంటి మాట ఇది. హనుమంతుడు అనుకుంటున్నాడు ఏంటని, నిప్పులో దూకుతా నీటిలో దూకుతా అని మాట వరుసగైతే అనుకున్నాను కానీ ఆ రెండు పనులు చాలా తప్పు. శరీరాన్ని ఎప్పుడూ నశింపజేసుకోకూడదు, ఇది చాలా ముఖ్యమైన మాట, ఇది గుర్తుపెట్టుకోండి. అంటే సూసైడ్ అని అంటేనే ఆత్మహత్య అనేది మహాపాపం. ఇక్కడ చెప్పే తీరు చూడండి ఎలా చెప్తున్నాడో, నశించిపోయాను అనుకో ఇంకెప్పుడూ సీతమ్మను చూడలేను, బ్రతుకున్నాననుకో ఎప్పుడైనా చూడొచ్చు. ఎందుకంటే ఊహించకుండా ఒక దుఃఖం వస్తే మనం మరణించుదాం అనుకుంటున్నాం. అనుకోని దుఃఖం వస్తే ఇంత బాధపడుతున్నామే. అనుకోని దుఃఖం వచ్చినట్లే అనుకోని సుఖం రావచ్చుగా. అనుకోని సుఖం రావాలంటే అప్పుడు నువ్వు బతుకుండాలిగా. అందుకే ఎప్పుడైనా మరణించడంలో అన్నీ కీడులే, బ్రతికుంటే అన్నీ భద్రాలే. ఈ వాక్యం చెప్తున్నాడు వాల్మీకి. హనుమంతుడు నోట పలుకుతోంది చూడండి, వినాశే బహవో దోషా జీవన్ భద్రా అని పశ్యతి. ఈ వాక్యం అలా గుర్తుపెట్టుకోవాలని అందరూ. ఇది నిజానికి పిల్లలకు బాగా నేర్పాలి. ఎందుకంటే మొన్న నా మధ్య ఆంధ్రదేశంలో జరిగిన ఒక బాధాకరమైన విషయం, ఒక యోగి వంటి సంగీత విద్వాంసుడు మహాత్ముడు, ఆయన వాళ్ళ ఇంట్లో వాళ్ళు కూర్చుని మాట్లాడుతుంటే ఆ సమయంలోనే వాళ్ళ మనవరాలు ఎంసెట్ పరీక్షలు రాసి వచ్చిందట. వచ్చి ఏమమ్మా ఎలా రాశావంటే ఆమె ఏదో రాశాను లేని లోపలికి వెళ్ళింది. కొంతసేపటికి ఆవిడ జాబా పైకెక్కి కింద దూకి మరణించింది. ఎందుకంటే పరీక్ష రాయలేదు, ర్యాంక్ రాదు. ఎందుకంటే మొదటి తల్లిదండ్రులు ర్యాంకో అనే వీళ్ళు ఆ స్కూళ్ళు, అక్కడ విద్యా విధానం అంటే వ్యాపారం, వాళ్ళు ర్యాంకో అని వాళ్ళు ఈ టెన్షన్ తట్టుకోలేక ఇంకా ర్యాంక్ రాదు, ఇంకా జీవితమే వేస్ట్. జీవితం అంటే అదేనా, జీవితం అంటే పరీక్ష పాస్ అవ్వడమా, జీవితం అంటే పెళ్లి చేసుకోవడమా, జీవితం అంటే ఉద్యోగమా, జీవితానికి ఎన్ని ప్రయోజనాలు లేవు. ఇక్కడ జీవితంకు ఉన్న వ్యాస్ట్ స్కోప్ ఏమిటి, ఇది రామాయణం అన్నిటికంటే చెప్పిన ఫస్ట్ లెసన్ ఏంటో తెలుసా, ది ఫస్ట్ ఎసెన్స్ ఆఫ్ రామాయణ, ది ఫస్ట్ లెసన్ ఆఫ్ రామాయణ ఏంటో తెలుసా, ది వాల్యూ ఆఫ్ లైఫ్. ఇది గుర్తుపెట్టుకోండి, వాల్యూ ఆఫ్ లైఫ్, జీవితం కంటే విలువైంది మరొకటి, ఇది గుర్తుపెట్టుకోండి. అది రామాయణం మనకి ఇచ్చే గొప్ప థాట్ ఏంటంటే జీవితం విలువ చెప్తుంది, జీవితం గొప్పదని చెప్తుంది, జీవితంలో ఉన్న మాధుర్యం ఏంటో చెప్తుంది, ది బ్యూటీ ఆఫ్ లైఫ్. అది అదేవిధంగా ది వాల్యూ ఆఫ్ లైఫ్, జీవితం ఎంత గొప్పది, ఎంత సాధించవచ్చు, భగవంతుడు ఇచ్చిన గొప్ప అవకాశం జీవితం అంటే సామాన్యమా. నువ్వు పరమధామం చేరుకోవాలన్నా ఈ శరీరంతోనే, ఇహలోక సుఖాలు పొందాలన్నా ఈ శరీరంతోనే, ధర్మార్థ కామ మోక్షాలు సాధించడానికి భగవంతుడు ఇచ్చిన ఒక అద్భుతమైన పరికరం ఈ శరీరం. దీన్ని నువ్వు ధర్మంతో సాధనతో దృఢపరచుకోవాలి. బలహీనత కాదు ఆధ్యాత్మికత అంటే. చాలా మంది వీక్నెస్నే ఆధ్యాత్మికత అనుకుంటారు. కొందరికి కాస్త ఏదో భావం కలిగితే ఒళ్ళంతా వణికిపోతూ ఉంటుంది, ఉద్రేకపడిపోతుంటారు, అదేదో ఆధ్యాత్మికత అనుకుంటాం. కాదు, ఆధ్యాత్మికత అంటే ఏంటి, దృఢిష్ట బలిష్ట అని ఉపనిషత్తు చెప్తోంది. అందుకే మహానుభావుడు స్వామి వివేకానంద చెప్తున్నాడు, సౌండ్ మైండ్ ఇన్ సౌండ్ బాడీ. అదండి ఆధ్యాత్మికత అంటే, అదండి పర్సనాలిటీ అంటే.
అలాంటి ఎడ్యుకేషన్ రావాలి భారతదేశానికి అన్నాడు వివేకానంద చెప్పాడు. ఆయన మాటలు అలాగే ఉండిపోయే శత జయంతులు చేస్తున్నాం కానీ మాటలు మాత్రం మర్చిపోయి మనం గుర్తుపెట్టుకుంటున్నాం. ఎంత గొప్ప మాట చెప్పాడు, పిల్లలకి అది కావాల్సిందండి. ముఖ్యంగా క్యారెక్టర్లో స్ట్రెంగ్త్ ఇవ్వాలి పిల్లలకి. ఎందుకంటే అనేక రకాల స్త్రీలను చూసిన ఆంజనేయ స్వామి వారు దాటి వెళ్ళిపోతున్నప్పుడు ఒక ఘట్టం చెప్తాడు వాల్మీకి. అది ఇంతవరకు నేను సక్సెస్ సక్సెస్ అని చెప్తుంటే ఇంట్రెస్టింగ్ అనిపించింది కదా, కానీ భారతీయుల సక్సెస్ ఏంటో తెలుసా? ఋషుల సక్సెస్ అంటే సక్సెస్ విత్ క్యారెక్టర్, దట్స్ ఇంపార్టెంట్. క్యారెక్టర్ ఇస్ మోస్ట్ ఇంపార్టెంట్ దెన్ ఎనీథింగ్. అది శీల నిర్మాణం చేయగలిగే విద్యయే విద్య. మనం చదువుకునే నాలెడ్జ్ క్యారెక్టర్ని బిల్డప్ చేయాలి, పర్సనాలిటీని డెవలప్ చేయాలి, మానసికంగా శారీరకంగా మనల్ని దృఢంగా తయారయ్యేలా చేయాలి, ప్రపంచంలో దేని ఎదుర్కొనేంత స్ట్రెంగ్త్ మనకి ఇవ్వాలి. అది వీక్ మైండ్స్ని ప్రొడ్యూస్ చేయడానికి ఎడ్యుకేషన్ అంత గొప్ప మాట చెప్పాడు. అందుకే చెప్తున్నాడు హనుమంతుడిని ఆదర్శంగా తీసుకోవాలని మహానుభావుడు వివేకానంద చెప్పినటువంటి మాట. ఆయన పెద్ద హనుమంతుడు, అలాగే ఇక్కడ ఈ హనుమంతుడిని పరిశీలించండి. ఆయన అనుకుంటాడు ఈ రకరకాల స్త్రీలను చూసి, నేను ఇంతమంది స్త్రీలు నిద్రలో ఉన్నప్పుడు వివిధ అవస్థల్లో ఉన్నప్పుడు చూశారు కదా, దోషం కదా అనుకుంటాడు. ఇది అండి దోషం అని ఎవడో చెప్పడం కాదు, మనకు మనమే రియలైజ్ అయ్యి మనకు మనమే ఆన్సర్ ఇచ్చుకోగలగాలి. దీన్ని ఇంట్రాస్పెక్షన్ అంటాం మనం, ఆత్మ పరిశీలన, సెల్ఫ్ ఇంట్రాస్పెక్షన్, తనని తాను పరిశీలించుకుంటూ వెళుతూ ఉన్నప్పుడే జీవితం. అంతేగాని అవతల వాడికి కనపడనంతకాలం అందరూ మంచివాళ్ళే, అవతల వాడి కోసమో మంచితనం నీ మనస్సు నీకు చెప్పదు. ఇక్కడ గొప్ప మాట కాళిదాస్ చెప్తాడు అభిజ్ఞాన సాగతులలో, సతాం హి సందేహ పదేషు వృత్తిషు ప్రమాణం అంతఃకరణ ప్రవృత్తయ. సత్పురుషులకి ఇది ధర్మమా అది అధర్మమా అని డౌట్ వచ్చినప్పుడు వాళ్ళ అంతఃకరణమే ఆన్సర్ ఇస్తుందండి. ఎవరికి? సత్పురుషులకి. అంతేగా నా మనసు చెప్పిందంటే అందరికీ చల్లదు అది. సత్పురుషులకి కలలో కూడా అధర్మాన్ని ఊహించనటువంటి మహాత్ములకు మాత్రమే వాళ్ళ మనస్సు నిర్దేశించగలదు అది. అందుకు ఇక్కడ హనుమంతుడు అటువంటి మహాత్ముడు. అందుకు అనుకుంటున్నాడు ఏమని, నేను స్త్రీలందరినీ ఇలాంటి పరిస్థితుల్లో చూశానే, నిద్రావస్థలో ఉన్న స్త్రీలు, మద్యపానాదులు చేసి మైమరచిపోయిన స్త్రీలు, వారి అస్తవ్యస్త వ్యవస్థలో వాళ్ళు ఉన్నారు, వాళ్ళ శారీరకమైన వస్త్రాలు కూడా సరైన స్థితిలో లేవు, అలాంటి స్త్రీలను చూశాడు. ఎప్పుడైనా పురుషుడు అన్య స్త్రీలను ఆ స్థితిలో చూస్తే అది ఒక పాపంట. నేను చెప్తున్నాను ఇక్కడ అలాంటిది చూశాను కదా, నా పాపం కలుగుతుందా? దానికి గొప్ప సమాధానం చెప్తున్నాడు ఇక్కడ. నహిమే పరదారాణాం దృష్టి విషయవర్తిని నహిమే మనస కశ్చిత్ వైకృత్యం ఉపపద్యతే. ఇది హనుమంతుడు చెప్పిన గొప్ప మాట. నేను ఇప్పుడు ఈ స్త్రీలందరినీ చూసినప్పుడు నాకు అసలు వాళ్ళ స్త్రీలు అని కానీ వాళ్ళ అస్తవ్యస్త పరిస్థితిలో ఉన్నారనే భావం కానీ నాకు కలగలేదు. అసలు దృష్టి అంటే కన్ను కాదు, మనస్సు. కన్ను దృష్టి అంటే కన్నుతో చూడటమా? కన్నుతో చూసినప్పుడు నువ్వు ఏ భావంతో చూసావు అనేది ఇక్కడ ప్రధానం. కానీ వీళ్ళందరూ నేను ఎలా చూశాను, ఇందులో సీతం ఉందా అని వెతికేదే తప్ప వీళ్ళు స్త్రీలనే భావంతో చూడలేదు. కానీ మనస్సులో పవిత్రమే నా తల్లిని ధ్యానిస్తూ వీళ్ళని చూసినప్పుడు స్త్రీ అనే భావనే నాకు కలగలేదు, నా మనస్సుకు వికారం కలగలేదు. అంటే నహిమే మనస కశ్చిత్ వైకృత్యం ఉపపద్యతే, నా మనస్సుకి కొద్దిపాటు కూడా వికారం కలగలేదు. పైగా నేను వెతుకుతున్నది ఎవరిని? ఒక స్త్రీమూర్తిని. స్త్రీమూర్తిని స్త్రీల మధ్యలోనే వెతకాలి కానీ పురుష పుంగవుల మధ్యలో వెతుకుతారా? అందుకు నేను చేసింది తప్పు కాదు. అంటే స్త్రీయోహి స్త్రీషు దృష్ట, స్త్రీని స్త్రీల్లోనే కనబడుతుంది. అందుకే సంపరిమార్గాన్ని అంటే వెతికేటప్పుడు స్త్రీని స్త్రీల్లోనే వెతకాలి. అందుకే నశక్యాకి మే దృష్ట మృగీషు పరిమార్గితం. అంతేగాని స్త్రీని వెతికేటప్పుడు లేళ్ల గుంపుల్లో వెతకను కదా అన్నట్టు చూడండి. మృగీష్ లేళ్ల గుంపుల్లోకి వెళ్ళి స్త్రీని వెతుకుతానా? స్త్రీల గుంపుల్లోనే స్త్రీలు వెతకాలి. అందుకు వెతికాను కానీ నా మనస్సుకేమీ వికారం లేదు కనుక నేను శుద్ధంగానే ఉన్నాను అది కూడా అనుకుంటున్నాడు. చూడండి హనుమంతుడు ఎనరీ చేసిన ఎంత చక్కగా వెళ్తాను. అందుకు నేను ఇప్పుడు పని సాధించలేదు కనుక శరీరం త్యాగం చేస్తాను అనుకోకూడదు. ఇక్కడ సముద్రంలో పడిపోతా, నిప్పుల్లో పడిపోతా, ఎప్పుడు ఎట్టి పరిస్థితుల్లోనూ మనకి ఫెయిల్యూర్ వచ్చినప్పుడు, అసలు ఎక్కడ ఆశ కనబడనప్పుడు, ఫ్రస్ట్రేషన్ డిప్రెషన్ కలిగినప్పుడు ఈ మాటలు గుర్తించుకోవాలి. వినాశే బహవో దోషాః జీవన్ భద్రాన్ పశ్యతి. నశించితే అన్ని దోషాలే, బ్రతుకుంటే భద్రాలు చూడొచ్చు. ఇప్పుడు కాకపోతే ఎప్పుడైనా అది బ్రతుకుండాలి. వి హ్యావ్ టు లివ్. జీవితం గొప్పది అది చూపిస్తున్నాడు. పైగా మళ్ళీ వెతకడం ప్రారంభించాడు. వెతికిన చోట్ల వెతికాడు, కొత్త చోట్ల వెతికాడు, కొన్ని చోట్ల బావుల్లో దిగి వెతికాడు, అక్కడ ఉందేమోనని. అలా వెతుకుతూ ఇంకేం వెతకలేదా అని ఆలోచించుకుంటూ తిరుగుతున్నాడు. ఇంకొక్కడ కనబడలే అన్ని వెతికేశాడు, అయినా
కొంచెం ఆలోచిస్తున్నాడు. ఇక్కడ గొప్ప మరొక శ్లోకం కనిపిస్తుందండి. ఇవన్నీ కూడాను మానసిక వ్యాధులు తొలగడానికి పనికొచ్చే గొప్ప గొప్ప భావాలు. అసలు హనుమంతుడి గురించి చెప్తూ కొందరు అంటారు, బుద్ధిర్బలం, యశోధైర్యం, నిర్భయత్వం, అరోగత, అజాడ్యం, వాక్పటుత్వంచ హనుమాన్ స్మరణార్ భవిత్ లేదు హనుమత్ స్మరణార్ భవిత్ అంటాం కదా. హనుమంతుడిని స్మరిస్తే ఇవన్నీ వచ్చేస్తాయి, అందులో సందేహం లేదు. కానీ హనుమంతుడిని స్మరిస్తే అంటే హనుమంతుడి ప్రవర్తనని మనం ఎప్పుడు స్మరణలో పెట్టుకుంటే మనలో బుద్ధి, బలం, ధైర్యం అవన్నీ కూడా కలుగుతాయి. అది అక్కడి నుంచి పొందవలసింది. ఎందుకంటే హనుమాన్ అన్నంత మాత్రాన వస్తాయి అనడం కాదు, హనుమాన్ అంటే రాదని కూడా నేను అనలేదు. ఎందుకంటే హనుమాన్ మహామంత్రం, అది తప్పకుండా పనిచేస్తుంది మన మీద, మంత్రశక్తి పనిచేస్తుంది. నేను అనేది పరిశీలించండి, హనుమంతుడి క్యారెక్టర్ని చూడండి, ఒక రోల్ మోడల్గా పరిశీలించండి స్వామివారిని. ఆ పరిశీలిస్తూ చూడండి, ఇక్కడ మొత్తానికి ఇక్కడ గొప్ప మాట ఒకటి హనుమంతుడు నోట పలుకుతున్నది. ఇది కూడా అందరూ తెలుసుకోవాల్సింది. అనిర్వేద శ్రేయో మూలం, అనిర్వేద పరం సుఖం, అనిర్వేదో హి సతతం సర్వార్థేషు ప్రవర్తక. గొప్ప మాట అనిర్వేదము. ఈ మాట చూద్దాం. నిర్వేదం అంటే ఏంటో తెలిస్తే అనిర్వేదం అంటే ఏంటో తెలుస్తుంది. నిర్వేదం అంటే ఏమిటి? నిర్వేదం అనే మాటకు నిజంగా గట్టి పదం చెప్పాలి అంటే మనకి ఫ్రస్ట్రేషన్, డిప్రెషన్ అనేది కొంతవరకు సరిపోతుంది. దిగాలు పడ్డం, ఒకటి చేయడం, కొంతసేపటికి హోప్ కనబడదు. మనం అనుకున్న ఐడియాస్ అన్నీ కూడా ఫెయిల్ అయిపోతాయి, మనకు హోప్ కనబడదు. అప్పుడు మనకు ఒక విధమైన స్థితి వస్తుంది, హెల్ప్లెస్నెస్ అనేది, దాన్ని నిర్వేదం అని అంటారండి. అలాంటి స్థితి జీవితంలో ఎప్పుడో ఇద్దరికో కృంగిపోవడం, దిగాలు పడిపోవడం, ఇవి తెలుగులో సరిగ్గా సరిపోతాయి. ఆ కృంగిపోయి దిగాలు పడిపోవడం అనేది కూడదు, అలాంటి ఆ స్టేట్ ఆఫ్ మైండ్ ఉండకూడదు. అందుకే నిర్వేదము అంటే ఆ స్టేట్ ఆఫ్ మైండ్, అనిర్వేదం అంటే అది లేకుండా ఉండగలడం, అంటే దిగులు లేకుండా ఉండుట, కృంగిపోకుండా ఉండుట, డిప్రెషన్, ఫ్రస్ట్రేషన్ మొదలైనవి లేకుండా ఉండుట, ఇది అనిర్వేదం అని గొప్ప వరుడిది సంస్కృతంలో వచ్చిన గొప్ప వేదం. ఈ అనిర్వేద అంటే నిర్వేదము లేకుండా ఉండడమే శ్రేయో మూలం, సంపదలకి మూలము. నువ్వు ఎంత ప్రాస్పరిటీ సంపాదించాలన్నా, రిచ్నెస్ కావాలన్నప్పటికీ ముందు ఉండవలసిన క్వాలిటీ అనిర్వేదం. అనిర్వేదం ఉంటేనే సంపదలు దొరుకుతాయి. చూడండి ఎంత గొప్ప మాట చెప్తున్నాడు, అనిర్వేద శ్రేయో మూలం, అనిర్వేద పరం సుఖం. ఆ అనిర్వేద స్థితిలో ఉన్నప్పుడే గొప్ప ఆనందాన్ని పొందగలవు, లేనప్పుడు నువ్వు ఏవి అచీవ్ చేయలేవు, హ్యాపీగా ఉండలేవు. అచీవ్ చేయలేవు అన్నప్పుడు అనిర్వేద శ్రేయోములు, అనిర్వేదం ఉంటేనే ఏదైనా అచీవ్ చేయగలవు, అనిర్వేదం ఉంటేనే నువ్వు సుఖాన్ని పొందగలవు. అనిర్వేదో హి సతతం సర్వార్థేషు ప్రవర్తక. అనిర్వేదం ఉన్నప్పుడే ఏ పని అయినా నువ్వు చేయగలవు, ఏ పని చేసేటప్పుడైనా ఈ క్వాలిటీ మాత్రం లూజ్ కాకూడదు. ఇది తెలుసుకోండి. ఇక్కడ స్పష్టమైందా? అనిర్వేదో హి సతతం సర్వార్థేషు ప్రవర్తక. ఇప్పుడు రామాయణం చెప్తున్నటువంటి మనకి వ్యక్తిత్వ వికాసం, పర్సనాలిటీ డెవలప్మెంట్ అనేది ఎంత గొప్పగా ఉన్నదో మీరు చూడండి. దీని మీద కోర్సులు మనందరూ చేస్తూ ఉంటారు. కానీ మనకి మన రామాయణ భారతాల్లో చిన్నప్పటి నుంచి చెప్పి ఈ కథల్లో ఎలాంటి వ్యక్తిత్వ వికాసం ఉందో మీరు పరిశీలించండి. మనం చెప్తే చాదస్తాం, పాశ్చాత్యులు చెప్తే ఇది ఒప్పుకుంటాం కదా. స్టీఫెన్ కోవే అనేటటువంటి ఆయన ది సక్సెస్ఫుల్ 7 Habits of Successful People అనే పుస్తకం రాశారు, మహానుభావుడు. చిత్రం ఏంటంటే అందులో ఆయన ఉటంకించినవన్నీ రామాయణ భారత భగవద్గీత అంశాలే. పరిశీలించండి ఇక్కడ 7 Habits of Successful People, వాళ్ళు ఎలా ఉంటారని చెప్తూ, అది కూడా విషయం. అందుకు మన సంస్కృతిపై పాశ్చాత్యులు చేస్తున్న పరిశోధన చాలా చాలా ఉంది. ఇక్కడున్న మీరు ముందు తెలుసుకోండి, తెలుసుకుంటే ఇక్కడున్న తరాలకు మీరు చూపించగలరు. ఎందుకంటే భారతదేశం నుంచి వచ్చి మాలాంటి వాళ్ళు చెప్పే కంటే ఇక్కడున్న పాశ్చాత్యులు చెప్పారని చెప్పినప్పుడు వీళ్ళకి మరింత గౌరవం ఏర్పడుతుంది. అది మీ అందరి కర్తవ్యం కూడా. హిందూయిజం మీద ఎందరెందరో పండితులు, పాశ్చాత్యులు తెలుసుకుని వారంతర వారికి మారుతున్నారు. మనకు మిషనరీస్ వచ్చిన డబ్బుతో, ఏమీ తెలియని అజ్ఞానులు డబ్బుతో కొనేసి మతం మారుస్తున్నారు అక్కడ. ఇక్కడ మేధస్సు పెరుగుతున్న కొద్దీ ఈ భారతీయ సంస్కృతి, సంస్కృత భాష చాలా గొప్పది అని తమంత తాము హిందువులుగా పేరు మార్చుకున్న వాళ్ళు చాలామంది ఉన్నారు. వాళ్ళ పేర్లు నేను ఒకటి రెండు చెప్తాను, మీరు ఇంకా పరిశోధన తెలుసుకోండి. ఒకరు డేవిడ్ ఫ్రాలే, మీరు వెబ్సైట్లోకి వెళ్ళి వెతకండి. ఆయన చేసినటువంటి గొప్ప పని ఈ మధ్య ఆయన అద్భుతమైన పుస్తకం వచ్చింది, మీరు అందరూ కూడా చూడాలి, గాడ్స్, సేజెస్ అండ్ కింగ్స్ అనే పుస్తకం రాశాడు ఆయన. ఇందులో వైదిక నాగరికత ప్రపంచంలో ఉన్న అన్ని నాగరికతకి ఆరిజిన్, మూలమని సాక్ష్యాధారాలతో, చారిత్రక ఆధారాలతో రుజువు చేశాడు. చూడండి, ఒకవైపు ఇదివరకు వచ్చిన పాశ్చాత్యులు మిషనరీస్ పంపినటువంటి మేధావులు మన వేదాలకు అర్థాలు రాస్తూనే కొంచెం కించపరిచారు. అవి ప్రిమిటివ్ అటరెన్సెస్ అని రాస్తే వాటన్నిటి కూడా ఈయన చాలా సహేతుకంగా వాటన్నిటి ఖండించి, ప్రిమిటివ్ అటరెన్సెస్ కావు,
సీక్రెట్ నాలెడ్జ్ ఆఫ్ సేజెస్ అన్నారు మహాభారతం చూడండి. అద్భుతమైన విషయం అదొకటి. ఇంకా మనకి ఇంకొక ఆయన ఫ్రాంక్ మొరాలిస్ అనేటువంటి ఒక ఆయన, ఆయన కూడా పేరు మార్చుకున్నాడు, ధర్మ ప్రవర్తకాచార్య అని మార్చుకున్నాడు. ఆయన సనాతన ధర్మం గురించి ఎంత గొప్ప మాటలు చెప్తున్నాడు. అలాగే డేవిడ్ ఫ్రాలే వామదేవ శాస్త్రి అని పేరు మార్చుకున్నారు. ఇంకొక ఆయన స్టీఫెన్ నాప్ అని ఆయన నందనందన దాస అని పేరు మార్చుకుని మొత్తం భూగోళంలో హైందవ ధర్మం ఎలా వ్యాపించిందో రీసెర్చ్ చేసి అద్భుతమైన పుస్తకం రచించాడు. ఎందుకంటే తన సంస్కృతి మీద తనకి గౌరవం లేని జాతి ప్రపంచం మొత్తం మీద భారత జాతి మాత్రమే ఇలా చెప్తున్నాం అనుకోవచ్చు. మన సంస్కృతితో ఈసడింపు, మన పిల్లలు చూడండి మన సంస్కృతి గురించి ఏమంటే వై వాట్ అంటుంటే అది సగర్వంగా మనం గురించి తడుతూ ఉంటాం. అది కేవలం పొగరమొత్తం మరేమీ కాదు. కొంతమంది అంటూ ఉంటారు మా పిల్లాడికి దీపం వెలిగించమంటే వై అంటాడండి వాట్ అంటాడంటే అబ్బా వీడు మురిసిపోతుంటారు. ఎందుకంటే రీజనింగ్ అండి అని, అంత రీజనింగ్ అంట. అవునండి చెప్పండి, మన మతంలో వై అంటే వాట్ ఏమిటండి? మేము చెప్పలేకపోతున్నాడు. మీరు చెప్పగలిగితే అక్కడే పురాణాలు చెప్పేవారు, ఇక్కడ దాకా వస్తారా? అవి తెలియాలంటే దాని మీద స్టడీ చేయాలి. అన్నీ తెలుసుకుని చేస్తామంటే జీవితం చాలదండి. తల్లిపాలు తాగితే ఆరోగ్యకరం అనే విషయం పాలిచ్చిన తల్లికి తెలియదు, పాలు తగిన పిల్లాడికి తెలియదు, పెరిగే తెలుస్తుంది. తల్లిపాలు ఆరోగ్యకరం తెలుసుకుని తల్లిపాలు తాగాడా? ఆ నాలెడ్జ్ రావాలి కదా, నాలెడ్జ్ వచ్చి తాగుతాడా? అన్నీ తెలుసుకోవాల్సిన గొప్ప విషయాలు చూడండి ఇక్కడ. అందుకే ముందు అన్ని తెలిసి చేస్తామంటే జీవితం అయిపోతుందండి, అయిపోతుంది. నాకు ఎలక్ట్రికల్ నాలెడ్జ్ ఉంటే నేనే స్విచ్ వేస్తాను లేకపోతే అంటామా, వంట తెలిస్తేనే వంట తిండి తింటాను అంటామా? అన్నీ తెలియవు, తెలియడమే. ఏం మరి ఇక్కడ రీజన్ అండి, ఇక్కడ అంతే, ఇక్కడ ఎంత సివిలైజ్ అంటే ఫైవ్ పాట అంటాడు అబ్బా అది కూడా ఉందా? మరి పుట్టినరోజు కేక్ కట్ చేసి ఉప్పు నూతారు కొవ్వొత్తిని, అప్పుడు అడిగాడు భయ్ వాట్ అని, కొవ్వొత్తి ఎందుకు వదాలని మీ అబ్బాయి అడిగాడా? అడిగాడా చెప్పండి? అడగలేదు. మరి దీపం వెలిగించారంటే భయ్యని అడిగాడని మీరే చెప్తున్నారు. రీజన్ ఉంటే అక్కడే అప్లై అవ్వగలరు, అక్కడేమిందుకు అప్లై కాదు? అది పరాయిది కనుక ప్రేమ, ఇది మనది కనుక అవమానం. మరే కారణం కాదు, రీజన్ కాదు, లాజిక్ కాదు, ఏం కాదు. మన మీద మనకి ఇసడింపు పుట్టుకుంటుంది, ఇంకేం లేదు. ఆ దుర్గుణం కొన్ని దశాబ్దాల నుంచి పట్టుకుంది, ఇప్పటి నుంచే కాదు మా పై జనరేషన్ కూడా ఇదే చేసింది. ఇక్కడ 45 ఏళ్ళ నుంచి ఉంటున్నాడు ముసలాయన, ఈ మధ్య ఆధ్యాత్మ మార్గంలో దిగి ఆయన మళ్ళీ పిచ్చి పిచ్చిగా సంస్కృతి గురించి మాట్లాడాడు నా చెబుతూ నేను విన్నాను. ఇక్కడ పుట్టి పెరిగి ఈ సంస్కృతి గురించి గొప్పగా మాట్లాడినటువంటి యువకులని నేను చూశాను. కనుక నేను జనరలైజ్ చేయడానికి లేదు. ఆసక్తి ఉన్నవాడు ఎక్కడైనా నేర్చుకుంటాడు. ఆసక్తిని రగిల్చాల్సిన బాధ్యత ఒక మహా సంస్కృతికి వారసులమైన మన బాధ్యత. ఇక్కడ ముందు ఎక్స్పోజ్ చేయాలి, తెలియజేయాలి. దానికంటూ వెస్ట్లో జరుగుతున్న పరిశోధనలు బాగా తెలుసుకోండి. అనేక మంది ఇవన్నీ కూడా నేను మన సంస్కృతి మీద గౌరవంతో చెప్తున్నది, కానీ ఇక్కడ ఆగ్రహం అనేది లేదు. కోపము వికారాలు ఉంటే ప్రవచనం చెప్పకూడదు, ఎమోషన్స్కి లొంగకూడదు ప్రవచనకర్త. ధర్మం నందే నిలబడి సౌమ్యంగా ప్రేమగా చెప్పాలి, అదే నేను చేస్తున్నాను. ఏదైనా గట్టి మాట ఉంటే సంస్కృతి మీద ప్రేమ వల్ల అంటున్న మాట, కానీ ఎవరి మీద ద్వేషం లేదు. మహానుభావులు ఎంతమందో పరిశోధనలు చేస్తున్నారు, మీరు తెలుసుకుంటారు ఇంట్రెస్ట్తో చెప్తున్నాను. మొత్తానికి హనుమంతుడి దగ్గర నుంచి మనం తెలుసుకోవాల్సినటువంటి సుగుణాలు ఇవన్నీ కూడా. ఎంత అనిర్వేద శ్రేయో మూలం, అనిర్వేద పరం సుఖం, అనిర్వేదో హి సతతం సర్వార్థేషు ప్రవర్తక. ఎంత అద్భుతమైన శ్లోకం అండి ఇక్కడ. ఇప్పుడు నేను చెప్పినట్టుగా ఇవన్నీ దాచిపెట్టుకోవాల్సిన శ్లోకాలు అవునా కాదా? అందుకే ఎప్పుడు కూడా మానసికంగా కృంగిపోయినప్పుడు ఈ శ్లోకాలు ఒక్కసారి తలంచుకుంటే హనుమంతుడు వెన్ను తట్టినట్టే మనకు అనిపిస్తుంది. అందుకే ఎప్పుడు కూడా మానసికంగా కృంగిపోవరాదు. ఎందుకంటే వివేకానంద చెప్పినట్లుగా ఎవ్రీ ఇండివిజువల్ పొటెన్షియల్ డివైన్ అనేది, ప్రతి వాళ్ళలోనూ దివ్యశక్తి ఉన్నది. మనం అంటే సామాన్యమా, సృష్టి స్థితిలో ఇది చేయగలిగే ఈశ్వరుడు మనలో ఉన్నాడంటే అని శక్తి అంతా మనలో ఉన్నట్టు కదా. కనుక అది అనుసంధానం చేయగలిగితే జాగృతి పరచుకోవచ్చు. అందుకే ఎట్టి పరిస్థితుల్లో కూడా దిగులు పడరాదు. అంత హనుమంతుడికి దిగులు పడ్డాడు, వేదన పడ్డాడు, ఆఖరికి ఒక కోట బురుజపై కూర్చున్నట్ట కూర్చుని అనుకుంటాడు ఇంకా నేను ఇక్కడ తపస్సు చేసుకుంటూ ఉండవలసిందే కొంతకాలం. అది కూడా చేతికి అందిన పండు తింటూ, చేతికి అందినటువంటి కాయ తింటూ, ఆహారం కోసం కూడా ప్రయత్నం చేయకుండా ఇక్కడ ఉండి తపస్సు చేసుకుంటాను అన్నాడు. ఇది గొప్ప మాట అండి. కానికాలం వచ్చినప్పుడు తపస్సుకు వినియోగించుకోవాలి, ఇది చాలా ముఖ్యం. నభోదిభోమనడం కాదు, ఇలా అనుకున్నాడో లేదో ఆయనకి అప్పుడే ఇంకా రాత్రి చివర ముగియబోతూ ఉండగా దూరం నుంచి ఒక వనం కనబడింది. ఏమనమది చూసారా? ఇక్కడ పట్టుకోవాలి అంటే అంతా వెతికాడు, ఇంకా వెతకడానికి కూడా లేదు అని డిసైడ్ అయిపోయాడు. ఇప్పుడు కనబడింది, ఇప్పుడు ఏం చెప్తారు? అదే మనకి ఇంకా లేవు, హోప్స్ లేవు అనుకున్నప్పుడు కూడా హోప్ ఉంటుంది. ఇది రావాలి అంటే అప్పుడు నీ ప్రయత్నం నీది అవుతూ ఉంటే ఈశ్వరానుగ్రహం ఉండాలి. ఇది ఈశ్వరానుగ్రహం. తపస్సు చేసుకుంటాను ఇక్కడెక్కడో అనుకుంటూ ఉంటే ఒక్కసారి అశోకవనం కనబడిందిట. ఇది చూడగానే అప్పుడు ఆశలేచింది, ఇది చూడలేదు కదా అని.
వెంటనే ఒక్కసారి నమస్కారం చేసుకున్నట్ట రామచంద్రమూర్తికి. ఇప్పుడు ఇంతవరకు వెతుకుతున్నాడు, ఇప్పుడు ఒక్కసారి దీనికి వెళ్ళబోయే ముందు నమస్కారం చేసుకుంటున్నాడండి. ఎందుకంటే అసలు మరొకటి లేదు, చూడడానికి లేదు అని నిర్ణయానికి వచ్చిన దశలో ఆయనకు కనబడింది ఇక్కడ. అంటే ఎవరు చూపించినట్లు? అది ఈశ్వరుడు అంటే మరొకటి కాదు, అక్కడ ఉంటాడు భగవంతుడు అనేవాడు. అంత హోప్లెస్ సిచ్యుయేషన్లో కూడా వస్తాడు. అది ఆ స్ఫురణ. భగవంతుడు అంటే ఏంటో కాదు, స్ఫురణయే దైవము. స్ఫురణ అదే ధియోయోన ప్రచోదయాత్, బుద్ధిమ్యాన ప్రచోదయాత్. నీ బుద్ధికి సరి అయిన సమయంలో సరి అయిన మార్గాన్ని స్ఫురింపజేసేది దైవం. అది స్ఫురణయే దైవం. అది తెలుసుకోవాలి. దానికి నీ ప్రయత్నం ఎంత చేసినా ఆయన అనుగ్రహమే స్ఫురణ. స్ఫురణలోనే భగవంతుడు ఉంటాడు. అంతేగాని ఆయన ఎదురుగా ఠపీమని శంఖ చక్రాలు త్రిశూలం పట్టుకుని దిగుతాడని లేదు. భగవంతుడు అనుగ్రహం ఎలా ఉంటుందో తెలుసా? నదేవో దండమాదాయ రక్షణ పశుపాలవత్. చక్కగా చెప్తున్నాడు ఇక్కడ. దేవుడి రక్షణ ఎలా ఉంటుందంటే మన పక్కన బాడీ గార్డ్లో అలా కర్ర పట్టుకు తిరగడయ్యా అని చెప్తున్నాడు శాస్త్రం. నా దేవో దండమాదాయ, దేవతలు దండాన్ని పట్టుకుని రక్షంతి పశుపాలవత్న. పశుపాలకుండా చుట్టూ తిరగదు. మరి ఏం చేస్తారు? ఎవరిని కాపాడదలుచుకున్నారో వాడు బుద్ధిని బాగు చేస్తారు. ఆ మాట ఇక్కడ అధ్యాత్మ రామాయణ కర్త ఇక్కడ బయటకు తీస్తారు. అధ్యాత్మ రామాయణం వాల్మీకి రామాయణం హృదయం అక్కడ చూపిస్తాడు. ఏమిటంటే హనుమంతుడు ఇది చింతయ మానస్య వానరస్య మహాత్మన బుద్ధియోగం దదవు శ్రీమాన్ రామస్తస్య హృది స్థిత. ఇది అధ్యాత్మ రామాయణంలో కనబడే మాట. ఇక్కడ ఈ సిచ్యుయేషన్లో జరిగింది ఏమిటంటే ఒక్కసారి ధ్యానం చేసుకుని నేను ఇంకా తపస్సులోకి వెళ్తాను అనుకుంటూ ఉన్నాడో లేదో, ఇది చింతయ మానస్య వానరస్య మహాత్మన ఇలా చింతన చేస్తున్నటువంటి వానర మహాత్ముడైన హనుమంతునికి బుద్ధియోగం దదవు శ్రీమాన్ రామ. ఆయనకి బుద్ధియోగం ఇచ్చాడు రాముడు. అంటే రాముడికి చేత కాకరా హనుమంతుడు పంపాడు. పంపిన హనుమంతుడి వెంట తానే రక్షగా ఉన్నాడు, అది తెలుసుకోవాల్సింది. కనుకనే సీతమ్మని నేను చూస్తాను అనుకున్నప్పుడు కాదు, సీతమ్మని తాను దర్శించడం కాదు, సీతమ్మ దర్శనం ఇవ్వాలి. ఇక్కడ ఆ తల్లి అశోకవనంలో ఉన్నా ఆ తల్లి దర్శనం కావాలి. ఆ తల్లి దర్శనం కావాలంటే ఆవిడ అనుగ్రహం కావాలి. అనుగ్రహం వల్లనే స్ఫురించింది ఇప్పుడు. అందుకే బుద్ధియోగం దదో శ్రీమాన్ రామ తస్య హృది స్థిత. ఇది తెలిస్తే భగవద్గీతలో స్వామి చెప్పిన తత్రతం బుద్ధి సంయోగం లభతే పౌర్వదేహికం అనే మాట అర్థమవుతుంది. భగవానుడు పూర్వజన్మ సంస్కారములు బట్టి వాడి పుణ్యము బట్టి వాడికి బుద్ధియోగం ఇస్తాడట. ఈ యోగం మీరు ఎప్పుడైనా విన్నారా? గీతలో రకరకాల యోగాలు మనం చెప్తాం కానీ ఆయన చెప్పిన యోగాలు ఉన్నాయి. అభ్యాస యోగ యుక్తైన ఒకటి బుద్ధియోగం అనే మాట అన్నాడు. బుద్ధియోగం అంటే గొప్ప థాట్ ఒకటి ఉంటుందండి, గొప్ప జ్ఞానం ఒకటి ఉంటుంది, మనకే తెలుసు. కానీ బుద్ధి దాన్ని యాక్సెప్ట్ చేసి పట్టుకుని ముందుకెళ్తే దాని బుద్ధియోగం అంట. అలా బుద్ధికి ఒక జ్ఞానాన్ని స్ఫురింపజేసి దానిలో నడిపించడమే బుద్ధియోగం అనేది. ఆ బుద్ధిక తెలివి అందరమే భగవత్ కృప. ఎందుకంటే సృష్టిలో ఎంతో ఎన్నో తెలుగులు ఉన్నాయి, అందరికి అందుతున్నాయా? ఆ ఏనుగుకి మొసలు పట్టింది, తొండమెత్తి ఏడ్చింది, అప్పుడు ఆ స్ఫురించింది ఏమని? పరమేశ్వరుని శరణ వేడాలి అని. అదే లఘోదిగో అని అందా ఈశ్వర శరణాగతి. ఎందుకు బుద్ధి స్ఫురించింది అంటే అక్కడ కూడా పోతన గారు చెప్తున్నారు, పూర్వ పుణ్యఫల దివ్య జ్ఞాన సంపత్తితో అన్నారు అక్కడ పోతన గారు. అదండి, ఆ పుణ్యఫలం ఉన్నప్పుడు భగవంతుడు అనుగ్రహించదర్చకుండా స్ఫురింపజేస్తాడు. అది హనుమంతుడికి లభించింది. ఎక్కడి నుంచి ఇచ్చాడు అది రాముడు ఆ జ్ఞానం? అక్కడ చూడండి, భగవంతుడు ఎక్కడి నుంచి ఇస్తాడో తెలుసా? స్వర్గం నుంచా, వైకుంఠం నుంచా, కైలాసం నుంచా? ఇక్కడ అద్భుతమైన మాట చెప్తున్నాడు ఆ చెప్పరామణకర్త. బుద్ధియోగం దదౌ శ్రీమాన్ రామ తస్య హృది స్థిత. అది ఇక్కడ వాడు హృదయంలో ఉన్నవాడే. భగవంతుడు ఎక్కడి నుంచో నీ బుద్ధికి ప్రేరణ ఇవ్వక్కర్లే. ఈశ్వర సర్వభూతేషు ఉద్దేశి అర్జున తిష్టతి బ్రాహ్మయం సర్వభూతాన్ని యంత్రారూఢాని మాయ సర్వస్య చాహం హృది సన్నివిష్టో మత్తస్మృతి జ్ఞానమపోహనంచ వేదేశ్చ సర్వై రకమేవ విద్య వేదాంత కృత్వేద విదేవ చాహ. అది పట్టుకోవాలి. అక్కడ ఉంటాడు, వాడే ఇస్తాడు. ఎక్కడ ఇంత మొరబెట్టాను వినలేదా, వైకుంఠం నుంచి కదిలి రావా అనక్కర్లే. ఇక్కడ నుంచి స్ఫురణ పూజిస్తాడు రామ తస్య హృది స్థిత. అప్పుడు ఆగ్ని శ్రవణ లేచారండి. ఇప్పటి వరకు మనకు సాధకుడుగా హనుమంతుని చూసాం, ఇప్పుడు పరమాత్మగా భగవానుడుగా కూడా చూడండి. ఆగ్ని శ్రవణ లేచి ఇప్పుడు వెళ్ళబోతున్నారు అశోకవనానికి. ఈ వెళ్ళబోతున్న హనుమ ఎలా ఉన్నాడో మంత్రస్వరూపంగా దర్శించారు కొంతమంది, మనము చూద్దాం. ఈ వెళ్ళబోతున్న హనుమని ధ్యానం చేసిన ఈ ఘట్టం విన్నా కూడా అనేక అరిష్టాలతోకి కార్యసిద్ధి లభిస్తుంది. ఈ ఘట్టంలో ఉన్న ప్రయోజనం అది. ఆగ్నే శ్రవణం ప్రవేశించబోతున్నప్పుడు ఎలా ఉన్నది? ఇక్కడ ఆంజనేయస్వామి మూర్తిని ఆపదుద్ధారక హనుమన్ మంత్రమూర్తిగా వర్ణించారు కొంతమంది. హనుమంతుడి మంత్రమూర్తులు చాలా ఉన్నాయి, ఇప్పటి వరకు మనకు వచ్చే చాలా. ఇప్పుడు ఆపదుద్ధారకుడు కథపరంగా చూస్తే ఆయనకి ఇప్పుడే అశోకవనం కనబడింది.
ఇంకో పరంగా చూస్తే లోపల బాధపడుతున్న సీతమ్మని ఓదార్చడానికి వెళుతున్నాడు ఆంజనేయస్వామి. సీతాశోక వినాశనకారి, శోకనాశనం చేయడానికి వెళ్తున్నాడు కదా. హనుమాన్ ఆంజనేయస్వామి చెప్పినప్పుడు జానకీ శోక నాశనం అంటున్నా కదా, జానకీ శోక నాశనానికి వెళ్తున్నాడంటే ఆపదల నుంచి ఉద్ధరించడానికి వెళ్తున్నట్టే కదా. కనుకని ఆ మూర్తిని మనం ధ్యానం చేస్తే మనల్ని ఆపద నుంచి బయటపెడతాడట. ఆపదుద్ధార హనుమన్మంత్రమూర్తి ఎలా వెళుతున్నాడో విశ్వనాథ వారి కల్పవృక్షంలో దర్శించడం చూస్తున్నాడు చూడండి. ఒకవైపు ఆ స్థితి ఎలా ఉన్నది, రాత్రి పూర్తి కాబోతుంది, ఇంకా తెల్లవారడం ఇంకా కాలేదండి, తెల్లవారుజాము కొంచెం సమయం ఉన్నది, రాత్రి చివర ఆ మార్గశీర్ష శుద్ధ త్రయోదశి సమయం. స్వామివారు ఆ సమయంలో మార్గశీర్ష మాసం అంటే చలికాలమే కదా, దానికి తోడు సముద్రం ఇది. కడలి ఎందున గాలులు కందళించి గాలులందున సత్యము ఇడుమడించి ఇందు రోచిస్తరంగము లివతళించి కపియు తన ఉత్తరీయంబు కప్పికొని. ఎంత చక్కగా కనిపించారు చూడండి. కడలులందున గాలులు కదలి వచ్చి గాలులందున సత్యంబు కందళించి, కడలలోంచి గాలులు వస్తున్నాయి, దానిలో చల్లదనం ఉందిట. ఇందు రోచిస్తరంగము లివతళించి, దానితో వెన్నెలు కూడా ఉన్నది కదా, ఆ మంచు ఆ చల్లదనం ఇవన్నీ కలుస్తూ ఉంటే ఆ ఉత్తరీయానికి వచ్చి స్ప్రెడ్ చేసి వ్యాపింప చేసి కప్పుకున్నట్ట. పిక్చర్ ఇస్తున్నాడు చూడండి ఎంత గొప్పగా, ఈ చెయ్యి ఇలా కప్పుకుని దానితో వెళుతున్నాడు ఆంజనేయ స్వామి. ఆ వెళుతున్నప్పుడు చిక్కనగుతో ఒక పైకెత్తి చివర మడచి, ఇలాంటి మూర్తిని మీరు హనుమన్ విగ్రహాలు చూస్తారు కొన్ని చోట్ల ఉంటాయి, మీరు తమిళనాడులో కూడా ఆంజనేయ స్వామి ఉంటారండి. ఇలా తోక పైకెత్తిన మూర్తికి ఒక స్వరూపం ఉంది, అది ఆపదుద్ధార హనుమన్ మంత్రి మూర్తి ఉంటారు. తోక మళ్ళీ వచ్చింది, తోక గొప్పతనం రేపు చెప్పుకుందాం, ఎందుకంటే మనం చెప్పుకోవడానికి ఎల్లుండి ఇక్కడ లేదు, ఏం చెప్పినా రేపే ఇవాళ రేపే. తోక పైకెత్తేట, తోక పైకెత్తి పెడుతున్న స్వామివారిని చూడండి, చిక్కనగు తోక, ఆ తోక కూడా మంచి బలంగా ఉంది, పైన కుచ్చుళ్ళు అంతా చక్కగా ఉన్నాయి. చిక్కనగుతో ఒక పైకెత్తి చివర మడచి శిరసు పైన పతాకగా చెంగలింప అపదుద్ధారకుండయినట్టి స్వామి పంచభూత మనోహర ప్రతిభుడగుచు అంటున్నారు ఇక్కడ. ఆ వెళుతున్న అపదుద్ధారకుడైన స్వామి ఆ పైకి ఎత్తిన తోక చివర మడిచి పతాకంలాగా చెంగలిస్తూ ఉంటే ప్రవేశిస్తున్నాడు. ఎలాగూ పంచభూత మనోహర ప్రతిభుడగుచు, ఆ చుట్టూ ఉన్న పంచభూతాలు పులకించిపోతున్నాయని స్వామివారు వెళుతూ ఉంటే, ఇక్కడ వాల్మీకి హనుమంతుడు అశోకవనంలో వెళ్ళినప్పుడు ఎలా ఉన్నాడు అనేది ఒక చిన్న మాటలో అద్భుతంగా చెప్తారండి. వసంత ఇవ మేనిదే అన్నాడు. అంటే అశోకవనం అంతా కూడా హనుమంతుడు రాగానే వసంతం వచ్చినట్టు ఆనందించేటండి, వసంతుడు వచ్చాడా అన్నట్టు ఆనందించేట. ఒక్క మాటలో ఎంత అందం చెప్పారో చూడండి. తోటకి ఆనందం ఎప్పుడో తెలిసా వసంతం వస్తేనే, అప్పుడే కదా పులకింత పువ్వులు రావడం పళ్ళు రావడం శోభంత వసంతంలో వస్తుంది కనుక సంవత్సరం పాటు ఆ తోట వసంతం కోసం ఎదురు చూస్తుంది. ఆ వసంతం వచ్చినప్పుడు ఎంత ఆనందించిందో హనుమంతుడు వచ్చినప్పుడు అంత ఆనందించింది తోట. చెట్టు పుట్ట అంటే జడ పదార్థాలు కాబట్టి వాటికి ప్రాణము చుట్టూ జరుగుతున్నవి గ్రహించగలగడం ఉంటుంది, పంచభూతాలకి చైతన్యం ఉంది కదా, ఆ పంచభూతాలు అవన్నీ హనుమంతుడు వస్తుంటే ఆనందించేట. ఒక సత్పురుషుడు వస్తే ప్రకృతి అంత ఆనందిస్తుంది, వచ్చిన వాడు సాక్షాత్ పరమేశ్వర అవతారం, మరి వచ్చినప్పుడు ఎలా ఉంటుంది. అందుకు చిక్కనగుతో ఒక పైకెత్తి చివర మడిచి శిరసు పైన పతాకగా చెంగలింప అపదుద్ధారకుండయినట్టి స్వామి పంచభూత మనోహర ప్రతిపుడగుచు. లోపలికి ప్రవేశించాడు అశోకవనం చూస్తున్నాడు. ఇది వరకు ఎన్ని తిరిగాడు కానీ ఎక్కడా కలిగిన ఒక ఏదో ఉల్లాసం ఆనందం కలుగుతోందని ఇవన్నీ చూస్తుంటే, ఇప్పటి వరకు ఉద్యానవనాలు చూడలేదా, భవనాలు చూడలేదా, ఎందుకు ఇక్కడికి వస్తే మాత్రం ఏదో తెలియని ఆనందం కలుగుతుందిట. అప్పుడు ఆయన ఆ సమయంలో దదర్శ విదూరస్థం చైత్య ప్రాసాద ముచ్చితం, అక్కడ కొంత దూరంలో ఒక రాతి కట్టడం కనబడుతుంది దూరంగా చూస్తున్నాడు. అది కూడా తడతడలాడితే మెరిసిపోతుంది. తోటంతా చాలా అందంగా ఉంది, ఇది చిన్న గార్డెన్ కాదండి, కొన్ని ఏకర్స్ ఏకర్స్ ఉంది. పగ విశ్వకర్మ చేత ప్రత్యేక శ్రద్ధతో రావణాసుడు ఏర్పరచుకున్నటువంటి వనం అది. అందుకు ఆ వనాన్ని చూస్తూ వెళుతున్నాడు ఆంజనేయస్వామి. ఆయనకు ఆనందం కలిగిందండి, ఏమిటా ఆనందమో చెప్తున్నాడు చూడండి ఇక్కడ. సాధారణంగా కొన్ని కొన్ని చూస్తున్నప్పుడు మనస్సులో తెలియని ఉల్లాసం కలుగుతుంది. అక్కడ మనకు లావిష్గా పెద్ద పెద్ద డబ్బుతో కొన్న వస్తువులు అలంకరించనక్కర్లేదు, సింపుల్గా పెడితే చాలు ఏదో తెలియని ఆనందం కలుగుతుంది. ఆ ఆనందం కలిగించే గుణాన్ని లక్ష్మీ కళ అంటారండి. డాబుగా అలంకరించడం లక్ష్మీ కళ కాదు, చూసిన వెంటనే నాకు సౌమ్యభావం పవిత్ర భావం కలిగితే దానికి లక్ష్మీ కళ. ఇంతవరకు ఎన్ని భవనాలు చూశాడు, ఎన్ని చూశాడు, ఎక్కడా కలిగిన భావం ఇక్కడ కలిగిందిట. ఇక్కడ విశ్వనాథ్ వారు అందమైన మాట అంటున్నారు, కోరి లక్ష్మి నడుమ కూర్చున్న ఎట్లుగా శోభ దాల్చనట అశోకవనము అన్నాడు. ఇక్కడ లక్ష్మీదేవి లోపల కూర్చుందా అన్నట్టుగా శోభగా ఉందిట. ధ్వని ఎంత బాగా ఇచ్చాడు చూడండి ఇక్కడ. అంటే అర్థం ఏంటి, లోపల కూర్చుంది ఆవిడ లక్ష్మీదేవి, ఆ లక్ష్మీ కళ ఉట్టిపడుతుంది, లోపల లక్ష్మీదేవి వల్ల లక్ష్మీ కళ ఉట్టిపడుతుందిట.
పెట్టిన ఆంజనేయ స్వామి వారు ఇది చూస్తూ ఉంటే క్షోణితనూజ మరందే ఉండను, సీతం ఇక్కడే ఉండాలే, ఉండనవునని ఏమి ఉండనే ఉన్నది పద్మాక్ష సీత కావాలి, ఉండనవుని చక్కగా ప్రగతికి వెళ్ళేట అద్భుతమైన మండపం ఎంత అందంగా ఉన్నది తెలుసా, మధ్యస్తంభ సహస్రేణ కైలాసమేవ పాండురం అంటున్నాడు వాల్మీకి. 1000 స్తంభాల మండపం అంటది, తెల్లగా ఉంది. అంటే ఆయన ఏ మార్పుల స్టోన్స్తో ఎలా కట్టాడు మహానుభావుడు, విశ్వకర్మ చేత కట్టించాడు. కైలాసమేవ పాండురం ఆ మాట చెప్పడం అర్థం ఏంటో తెలుసా, మహాకైలాస నిలయ మృడాల మృదు దోర్లత అది స్ఫురింపజేస్తున్నాడు. అక్కడ ఆ కూర్చున్నవాడు ఎవరు, సాక్షాత్తు మహాదేవి పరాశక్తి జగదంబ, అందుకు లక్ష్మీదేవి యొక్క స్వరూపం. ఈ లక్ష్మి ఎవరో తెలుసా, ముగురమ్మల్లో ఒకరైన లక్ష్మి కాదుట, ముగురమ్మలు ఒకటైన లక్ష్మి అది, ఇది తెలుసుకోవాల్సింది. ముగురమ్మలు ఒకటైన లక్ష్మి, అందుకే సీతాదేవి శక్తి, సీతాశక్తి అని, సీతా త్రిపుర సుందరి అని. సీతమ్మని దర్శించేటప్పుడు చాలా విశేషంగా చూడాలి రామాయణంలో. మనకు తెలిసి సీతమ్మ అంటే చెట్టు కింద జుట్టి వరకు పోసుకుని ఏడవడమే టీవీ సీత సినిమా సీత, కానీ రామాయణం సీత మాత్రం అలా ఉండదండి. రామాయణం సీత చాలా గొప్ప పాత్ర, ఆవిడ దగ్గర నుంచి ఎన్ని నేర్చుకోవాలో, ఎన్ని నేర్చుకోవాలో. దృఢమైన వ్యక్తిత్వం ఆ తల్లిది, అది చెప్పాలంటే మొత్తం సీతమ్మగా చెప్పుకోవాలి. సుందరకాండలో ఎలాగో ఆ తల్లి యొక్క ప్రభావం కనబడుతున్నది. అది సీతమ్మ లక్ష్మీదేవి అవతారమే. అవతారం ఏమిటి, లక్ష్మీ స్వరూపమే, కానీ ఒక చిన్న ప్రత్యేకత ఉందిట. మిగిలిన ఏ అవతారంలో మీరు చూడండి స్వామివారి పక్కన ఉంటుంది అంతే, ఏ పెద్ద పని ఏం లేదు ఆవిడకి. కృష్ణుడిగా వచ్చినప్పుడు రుక్మిణిగా వచ్చింది అమ్మ, కానీ పెళ్లి చేసుకుని ఆయన పక్కన కూర్చుంది అంతే. రాఘవత్వే భవిత్ సీత రుక్మిణి కృష్ణ జన్మని అన్యేషు అవతారేషు విష్ణువరేష అనపాయిని అంటోంది విష్ణు పురాణం. అంతే, ఒక్కొక్క అవతారంలో ఒక్కొక్క రూపంతో ఆయన దగ్గర వచ్చినప్పటికీ ఆవిడ ఇన్వాల్వ్మెంట్ ఏమీ లేదుట. ఒక్క రామావతారంలో ఆవిడ ఇన్వాల్వ్మెంట్ ఇంకెక్కడే లేదు, గట్టి ఇన్వాల్వ్మెంట్ మామూలు కాదు. అసలు రాముడిని కదిలించి పనంతా చేయించింది ఈవిడ. అందుకే మా త్యాగరాజ స్వామి అంటున్నారు, మా జానకి చెట్టా పట్టగా మా రాజు అయితే, ఎంత గొప్ప మాట వచ్చింది. ఆవిడ చేయి పట్టుకున్నా కనుక రాజు అయ్యావు. ఆయన ఊరికి నానలేదండి, కొద్దిసేపు ఆగితే మనకే తెలుస్తుంది, ఒప్పుకుంటాం. ఆయన కీర్తి ఇచ్చింది ఈ తల్లి మొత్తానికి. మనకు ముందు ఆ తల్లిని చూడగానే ఆవిడ సాక్షాత్ పరాశక్తి అనే భావం కలగడం కోసం ఆధారం చూపిస్తున్నాం. కైలాసమేవ పాండురం, కైలాసంలా తెల్లగా ఉన్నది. ఇక్కడ మనం పట్టుకోవాల్సింది కొన్ని రహస్యాలు ఉన్నాయండి. ఇవి రామాయణ రహస్యాలు. రావణుడు మనకు తెలిసి మహారాక్షసుడు, కానీ వాడు సీతమ్మని ఎత్తుకొచ్చినప్పుడు తీసుకెళ్లి తిన్నగా అంతఃపుర స్త్రీలు ఎక్కడనే పెట్టాడా, ఇతర స్త్రీలతో సమానంగా పెట్టాడా, అశోకవనంలో ఇంకే స్త్రీనైనా పెట్టాడా, లేదుగా ఈ తల్లినే తీసుకొచ్చి పెట్టాడు. అంటే అర్థమేంటి, ప్రతి వాడికి రెండు మనస్సులు ఉంటాయి చూడండి. ఇది చాలా, ఇది పెద్ద రహస్యం అండి. రెండు మనస్సులు ఉంటాయి, ఒక మనస్సు ఈ దేహంతో ఆలోచిస్తుంటుంది, మనస్సులో మరొక పార్ట్ మన పూర్వ సంస్కారాలతో కలిసి ఉంటుంది. రెండు ఉంటాయి ప్రతి వాళ్ళు. దేహంతో ఆలోచించేటప్పుడు నా పేరు ఫలానా సుబ్బారావు, నేను ఫలానా వ్యక్తిని అని, నేను మగవాడిని లేదా నేను ఆడదాన్ని, ఇవి దేహంతో లింక్. కనుక ప్రతి థాట్ దానితోనే వెళుతూ ఉంటాయి, నేను మగవాడిని నా పొజిషన్ ఇది అని ఆలోచిస్తుంది. లోపల నీ పూర్వజన్మల సంస్కారం ఒకటి ప్రేరేపిస్తున్నది, రెండు ఉంటే మనసులో పాటిస్తుంది. అది రావణాసురుడు అనబడే రాక్షస దేహపు జీవుడు వాడి కనిపించే భావం ఏంటంటే, ఆమెను నేను ఎత్తుకొచ్చాను, ఈమె నాకు కావాలి అని పెట్టాడు వాడు రాక్షస జీవుడు. లోపల అసలు జీవుడు ఎవడు ఉన్నాడు, వాడు రాక్షస దేహం జీవుడెవడు, దేహం రాక్షసుడు, జీవుడెవడు వైకుంఠంలో వాడు. అది మర్చిపోవద్దు, అది పట్టుకోవాల్సిన పాయింట్. వాడు ఎక్కడ, వాడు ఆ ద్వారం దగ్గర కాపలా కలుసుకున్నవాడు. ఎంతసేపు అమ్మా ఇంకా దూరంగా ఉంటాను, తొందరగా లోపలికి వెళ్ళొద్దు, నేను మాత్రం మళ్ళీ ఆ ద్వారం దగ్గరికి వెళ్ళొద్దు అని తహ తహలాడుతున్నాడు. మరి ద్వారపాలుర మరల దరిధీయు కృపయో అన్నారు సముద్రాల వారు, ఎక్కడున్నారు కానీ అద్భుతంగా చెప్పారు. మరి ఆయన పాత్ర తపన ఆయనకి ఉంటుంది. ఎన్నాళ్ళు ఈ 10 తలకాయలు వేసుకుని 20 చేతులు వేసుకుని ఇలా తిరుగుతూ తింటూ ఇంకెంతకాలం తొందరగా వెళ్ళొద్దు, ఆయన బాధ అయింది. అది రాక్షసుడైన ఈ దేహపు జీవుడు లాక్కొచ్చిన లోపల జీవుడికి తెలుసు, తాను తెచ్చింది నిత్యం గుమ్మం దగ్గర కొలుచుకుంటున్న ఆ తల్లిని ఆ జీవుడికి తెలిసింది. ఆ జీవుడి ప్రేరణతో ఈ తల్లిని ఎలా చూడాలి, ఆ కైలాసంలో ఆ తల్లి ఎలా ఉన్నదో, వైకుంఠంలో ఆ తల్లి ఎలా ఉన్నదో అలా ఉండాలి. అందుకు ఆవిడ తీసుకొచ్చి అలాంటి చోట పెట్టాడు. ఆవిడ సాక్షాత్ ఆనంద రూపిణి కనుకనే ఆ శోకవనంలో పెట్టాలి. దానికంటూ కైలాసమో పాండురమైన చోటే సమంజసం ఇదండి. అంత ఆలోచన రావణుడికి ఉందా అంటే వాడు రాక్షస బుద్ధి ఉండకపోవచ్చు, కానీ వాడు జీవుడి వేదన ఉంటుంది. ఇది జీవుని వేదన. ఈ పాయింట్ పట్టుకోగలిగిన వాళ్ళు ఒక మహానుభావుడు ఉన్నాడు, ఒక యోగి లాంటి మహాత్ముడు, ఆయన విశ్వనాథ సత్యనారాయణ గారు. నేను ఊరికనే చెప్పట్లేదండి, ఆయన అన్నాడు జీవుని వేదన అనే పాయింట్. అది మొత్తం సాహిత్య జగత్తులో ఆలోచించవలసిన అద్భుతమైన కాయిన్ ఇది జీవుడి వేదన.
అది రామాయణంలో మరింత గొప్పగా కనబడుతుంది. ఆ రావణ జీవుని వేదన ఆయన బాగా చూపిస్తాడు. ఈ జీవుని వేదన మీరు సుందరకాండలో పరిశీలించవలసిన ఒక అద్భుతమైన అంశం. అక్కడ అమ్మని చూశారు కదా, చూడగానే ఒక్కసారి తొందరగా వెళ్ళి ఆ తల్లికి తెలియకుండా చెట్టు వెనక్కు నుంచి వెళ్ళి ఆ శిశుపా వృక్షం పైనుంచి చూస్తున్నాడు తల్లి. ఆ తల్లిని చూసి కనుల ఆనందాసులు రాలుతుంటే ఈమె సీత ఏ అని నిశ్చయించుకున్నాడు. ఆయన కనిపిస్తున్నటువంటి కారణాలు చూస్తూ, ఎందుకంటే దుఃఖితురాలి ఉన్నది, పైగా మలిన వస్త్రం కట్టుకుని ఉన్నది, శరీరపు ఆభరణాలు కొన్ని ఉన్నాయి కొన్ని లేవు. కొన్ని లేవు నేను ఎలా తెలిసిందండి? అది పట్టుకోవాలి. ఎందుకంటే ఇక్కడ చెప్తాడు, అక్కడ ఆమె వెళ్ళేటప్పుడు ఋషిముఖ పర్వతం పైనుంచి ఆభరణాలు వేసింది, అక్కడ ఆవిడ తెలివితేటలు చూడండి ఎంత గొప్పగా. దుఃఖిస్తే ఎవడు కాపాడతాడు, ఎవడు కాపాడతాడు, ఏడవడమే కాదు, అంత జాగ్రత్తగా చూస్తూ వీళ్ళు ఎవరో ఇక్కడ ఉన్నారు అని జాగ్రత్త, అంత రావణాసురుడి దగ్గర కూడా జాగ్రత్తగా తన చీర కొంత భాగం చించి ఆభరణాలు పెట్టి అక్కడ విసిరిసింది. కొన్ని ఆభరణాలు తీయలేదుట, అందుకు కొన్ని ఏదో ఉక్కపోస్తుందనో విసుగుతోనో కొన్ని ఆభరణాలు మాత్రం తీసి చిలపకొయ్యకి పెట్టకూడదండి. ఆభరణాలు తీయలేదుట, అవి చెవి కమ్మలు, కాలిమట్టెలు ఇత్యాదులు తీయవండి, మంగళసూత్రం ఇత్యాదులు అవి ఉన్నాయి. కొన్ని ఆభరణాలు తీసి కొమ్మకు పెట్టింది, కొన్ని కొన్ని లేవు. ఆ లేనివేవో తను చూశాడు అక్కడ, ఎంత అంచనా చూడండి. పైకి కట్టిన చీర తాను పొట్లంలో పొట్లంగా దొరికిన చీర భాగమే. నాడు కొత్త చీర నేడు ప్రావడ్డది, అప్పుడు మేము చూసిన కొత్త చీర ఇప్పుడు కొంచెం బాధపడింది. ఎందుకంటే అనసూయం ఇచ్చిన చీర దాని స్పెషాలిటీ దాన్ని అది చెప్పాలంటే రామాయణం ఇంకా లోతుకెళ్ళి సుందరకాండ ఆగిపోతుంది నా భయం. ఇలాగా తల్లి అక్కడ కూర్చుని దుఃఖిస్తూ ఉంటే పరిశీలించాడు. ఆ దుఃఖము, ఆ కూర్చున్న తీరు ఇదంతా చూస్తూ ఉంటే రామచంద్రమూర్తి యొక్క విరహాన్ని తాను చూశాడు. సీతమ్మ లేనప్పుడు రాముడు ఎంత ఆర్తితో ఎంత విరహంతో ఉన్నాడు చూశాడు, మళ్ళీ అంత విరహం ఈమెలో చూస్తున్నట్ట. అంటే సీతారాముల హృదయం ఒక్కటే, సీతమ్మ కోసం రాముడు ఎంత తప్పిస్తున్నాడో రామయ్య కోసం సీతమ్మ అంత తపడుతుంది. అది పరిశీలించాడు కదా అనుకున్నాడు. ఆమెకి అతడు, అతడికి ఆమె, ఇంత తగుట సృష్టి నందు లేదు, దీన్ని మేడ్ ఫర్ ఈచ్ అదర్ అంటారు. అది చెప్తున్నాడు. ఆయన్ని చూశాడు, ఈమెను చూశాడు, ఒకరికొకరు తగిన వారు. అంటే తుల్యశీల వయోవృత్తాం తుల్యాభిజన లక్షణం రాఘవోర్గతి వైదేహీం తంచేయ మచితే క్షణం. ఇది చెప్తున్నాడు. రాఘవోర్గతి వైదేహీం, రాఘవునికి వైదేహికి ఒకరికొకరు తగిన వారు. పైగా కనబడుతున్న అనేక కారణాలు, ఆమె దుఃఖ అశ్రుపూర్ణ ముఖీం దీనాం కృషాంగీం విఫలాం సతీం, అశ్రుపూర్ణమైన ముఖంతో ఉందట. కానీ తేజస్సు ఎలా ఉందంటే సర్వే వితిమిరాం దిశ, ఆమె శరీరం నుంచి వచ్చిన తేజస్సుతో ఆ తెలతల వారుతున్న చీకట్లు ఇంక లేకుండా కాంతులు కనబడుతున్నాయట. అలా ఉంది శరీరపు వర్చస్సు. వర్చస్సు దేని వల్ల వస్తుంది? ధర్మం వల్ల, తపస్సు వల్ల వర్చస్సు వస్తుందట. అలా వచ్చిన తపస్సుతో వర్చస్సుతో ఉన్నటువంటి ఆమెను చూసి హనుమంతుడు అనుకుంటున్నట్ట, ఈయమ తను వల్లి జగన్నాయక సాయక యశస్సనాథ జ్యోత్స్నా ప్రాయముగ కనిపించడు. ఈ యమ జానకి ఏ సంశయే తరపడింది. ఇక్కడ విశ్వనాథ వారు ఎంత గొప్ప భావం చూపిస్తున్నారండి. ఆవిడ సౌమ్యంగా ఉన్నది కదా, ఆ శరీరము నుంచి కాంతులు వెన్నెలలాగా ఉన్నాయట. సాధారణంగా మన కవి సంప్రదాయాల్లో, కావ్య సంప్రదాయాల్లో కీర్తిని వెన్నెలతో పోలుస్తారు. ఎందుకంటే కీర్తి కూడా తెల్లగా స్వచ్ఛంగా ప్యూరిటీ, అలాగే స్ప్రెడ్ అవుతుంది. అలాగా కీర్తిని వెన్నెలతో ఎందుకు పోలుస్తారంటే దాని పవిత్రత ఉంటుంది, వ్యాపకత్వం ఉంటుంది. అలాగా అమ్మవారి శరీరపు కాంతి కీర్తి వెలుగులా ఉందిట. దేని కీర్తి అంటే రామచంద్రమూర్తి యొక్క బాణము యొక్క కీర్తి యొక్క వెలుగులా ఉందిటండి. ఎంత చక్కగా వర్ణించాడు చూడండి. ఈ యమ తను వల్లి జగన్నాయక సాయక యశస్సనాథ జ్యోత్స్నాప్రాయముగా కనిపించడు. ఈ యమ జానకియే సంశయే తరపంది. ఆ చెప్పడంలో ఎంత అందాన్ని చూపించారో వాళ్ళని మన విశ్వనాథ సత్యన గారు చూడండి ఇక్కడ. అంటే రామచంద్రమూర్తి యొక్క బాణము యొక్క కీర్తి యొక్క వెలుగులా ఉంది శరీర కాంతి. అంటే రామచంద్రమూర్తి బాణమే ఈవిడ, బాణం శత్రునాశనం కోసం వచ్చింది, ఈవిడ ఒక బాణం శత్రునాశనం కోసం కూర్చుందని చెప్పడం ఒక భావం. ఇంకొక భావం చూడండి, ఇంకోటి చెప్తున్నాడు. ఈయమ ముఖాబ్జమున ఏవో ఆధ్యాత్మిక మహస్సులు ఉదిత జ్యోత్స్నాప్రాయముగా కనిపించడు. ఈ యమ రఘురాము భార్య అంటే అగుటప్పు. ఈమె ముఖంలో ఏ వెలుగులు కనబడుతున్నాయో తెలుసా? ఆధ్యాత్మిక మహస్సు. ఎన్ని ప్యారలల్లకు వెళ్ళి వచ్చినా రాదండి ఆ వెలుగు. అది చూపిస్తున్నాడు. ఈ యమ ముఖాబ్జమున ఏవో ఆధ్యాత్మిక మహస్సులు ఉదిత జ్యోత్స్నాప్రాయముగా కనిపించడు. ఈ యమ రఘురాము భార్యే అగుటప్పు. అది చూడగానే ఒక్కసారి సీతమ్మని చూసేంత ఆనందంతో పాటు ఆ దీన దశలో ఉన్న తల్లిని చూడగానే హనుమ కళ్ళ నీళ్లు తిరిగాడు ఒక్కసారి. సీతమ్మకి కష్టాలా? ఆశ్చర్యపోయాడు. ఇక్కడ ఇక్కడ గొప్ప మాట ఇక్కడ, అత సీతోపి దుఃఖార్త, ఎది సీతోపి దుఃఖార్త,
ఆ మాట చెప్పేటప్పుడు చూడండి, ఏది సీతాపి దుఃఖార్త కాలోహి దురతిక్రమ, గొప్ప మాట చెప్పాడు. సీతమ్మ కూడా కష్టాలంటే విధి దాటడం అందరికీ సాధ్యం కాదని రుజువు అవుతున్నది కదా అన్నాడు. సీతమ్మకు కూడా కష్టాలంటే అర్థమేంటి? సర్వ జగద్రక్షకుడైన పరమాత్మకు పత్ని అయి ఎలాంటి వారినైనా ఓడించగలిగేటటువంటి లక్ష్మణునికి వదినయ్యి అటువంటి వాళ్ళ రక్షణలో ఉండి కూడా అపగర్భపడి దుఃఖిస్తుంది అంటే ఇది సీతాపి దుఃఖార్థా కాలో హితుర్తిక్రమ, సీతమ్మ కూడా దుఃఖిస్తున్నదంటే కాలం అనేది దాటడం ఎవరి వల్ల కాదని తెలుస్తున్నది కదా అన్నాడు ఇక్కడ. అందుకే రామాయణ భారతాన్ని పరిశీలించిన కూడా అక్కడ పరిశీలించండి, సుఖంగా బ్రతకడం గొప్ప జీవితం కాదు. మనం అనుకుంటాం గ్రేట్ లైఫ్ అంటే సుఖంగా బ్రతకడం, ప్రతి వాడు అదే అనుకుంటాడు, సుఖంగా బ్రతకడం సుఖంగా బ్రతకడం. మనం అదే లక్ష్యం మనం పెట్టుకుంటాం, పిల్లలకు అదే కలిగిస్తున్నాం, సుఖంగా బ్రతకడం గొప్ప జీవితం కాదు. సుఖంగా బ్రతకడమే సక్సెస్ఫుల్ లైఫ్ అయితే రావణాసుడు హీరో, వాడికు సుఖంగా బ్రతకడం, సుఖంగా బ్రతకడమే గొప్ప జీవితం అయితే దుర్యోధనుడు గొప్పవాడు. కానీ వాళ్ళని మనం హీరో లెవెల్లో పెట్టలే, విలన్స్ లెవెల్ లాగే. హీరో ఎవరు? కష్టాలు పడ్డవాళ్ళే హీరోలు. సుఖ దుఃఖాలు ఇప్పటి మన ప్రయత్నాల వల్ల రావు. నేను దుఃఖం ఎవరికి కావాలనుకుంటూ వచ్చి చెప్పండి, దుఃఖం ఎవడైనా కావాలనుకున్నాడా? ఎప్పుడైనా కావాలనుకుంటాడా? కానీ రాకుండా ఉంటుందా? వస్తుంది, అది ఎలా వచ్చింది ఇది అలాగే వస్తుంది. కానీ సుఖంగా బ్రతకడానికి ప్రయత్నించడం కాదు, మనం అసలు సోమరితనం లేకుండా మనం చేయాల్సిన కర్తవ్యాన్ని ధర్మబద్ధంగా చేయడం కోసమే ప్రయత్నించాలి. ఇదే లైఫ్. కనుక ధర్మంగా బ్రతకడమే సక్సెస్ఫుల్ లైఫ్ కానీ సుఖంగా బ్రతకడం సక్సెస్ఫుల్ లైఫ్ కాదు. ఇది ప్రపంచం మొత్తానికి భారతీయ సంస్కృతి ఇచ్చిన మహాసందేశం గుర్తుపెట్టుకోవాలి, ఇది చూపిస్తాను. అందుకు దుఃఖాలు పడ్డా సుఖాలు లేకున్నా కావాలని సుఖాన్ని త్యజించు కూడా దుఃఖాలను భరించిన మహానుభావులు అనుకుంటే ఒక్కసారి ఫా అని అన్ని పక్కకతో సుఖాలను అనుభవించగలిగే స్థితిలో ఉన్నవాళ్ళే పాండవులు కానీ రాముడు కానీ. అవునా లేదా ఆలోచించండి. నువ్వు ఒక్కడితో నువ్వు చెప్తే నాకేం పోయి, నువ్వు నీ మాన నువ్వు మూల పడుండు నేను రాజ్యం పాలిస్తానని రాముడు కైకమ్మతో అంటే ఏమయ్యేది? ఒక్కసారి ఆ నిండు సభలో భీముడు గదెత్తి దుర్యోధను నెత్తి మీద అక్కడ మొత్తుంటే అది అక్కడే క్లియర్ అయిపోయింది. ఎందువల్ల ఎందువల్ల సహనం? దేనివల్ల? ధర్మం కోసం. అది ఇక్కడ తెలుసుకోవాల్సింది, అది వాళ్ళు చూపించిన గొప్ప చరిత్రలు అంటే అవన్నీ ఆలోచించవలసింది. అందుకు సీతమ్మ దుఃఖపడుతుంటే చూసి ఆంజనేయ స్వామి అనుకుంటున్నారు, సీతమ్మ కూడా దుఃఖమా అని దుఃఖితులై అనేక రకాల భావనలు వస్తున్న ఆంజనేయ స్వామి వారికి. ఈ లోపల తెలతెలవారుతోంది, చిన్న కలకలం వినబడింది. ఏమిటో అని చూశాడు, ఆ రావణాసురుడు నిద్రలో చూస్తున్నాడు. నిద్రట్లేదు అలాగే రాలేదండి. అంత రావణాసురుడు కూడా బ్రాహ్మీ ముహూర్తం లేవడని మంచి అలవాటు ఉంది, అందుకే అంత గొప్పవాడయ్యాడు. జార్జ్ బెర్నార్డ్ గొప్ప మాట చెప్పాడండి ఒక మాట, సూర్యోదయం తర్వాత నిద్రలేచిన వాళ్ళు జీవితంలో ఎదగడం నేను చూడలేదు. బెర్నార్డ్ షా రిపీట్ చేయనా, సూర్యోదయం తర్వాత నిద్రలేచిన వాడు జీవితంలో ఎదగడం నేను చూడలేదు సంస్కృతి. అందుకే మొత్తం అంత లంకలో అర్ధరాత్రి వరకు తాగి తాగి తప్ప తాగి పడుకునే జాతి రాక్షస జాతి అది వాళ్ళు. అలా పడుకున్నారు రాత్రి అంతా, అది పొద్దున అందరూ చక్కరేచారు. వేదఘోష వినబడిపోందుట, రావణాసురుడు నుంచి కాలకృత్యాలన్నీ తీర్చుకుని అలంకారం చేసుకుని వచ్చాడు. వాడు డైలీ రొటీన్ పొద్దున లేవడం కానీ డైలీ రొటీన్ అశోకవనానికి రావడం కాదు, ఆ రోజు వచ్చాట. ఇక్కడే రహస్యాలండి, ఎప్పుడు రానివాడు ఇవాళ ఎందుకు వచ్చాడు? సీతమ్మ మెసేజ్ తీసుకెళ్లాలన్నా ఈయన గారి మెసేజ్ తీసుకోవాలన్నా ఇదే టైం, రాముడి మెసేజ్ రాముడికి చేరవేయాలన్నా ఇదే టైం కదండి. అది గ్రహించవలసింది. ఇక్కడైతే కొన్ని పురాణాలు బయటపెట్టేశాయి. అదేమిటంటే రావణుడికి ప్రబోధం వచ్చిందిట, నీ జీవుడి వేదన విన్నవించుకోవడానికి ఆల్రెడీ మెసేంజర్ వచ్చి కూర్చున్నాడు, ఇదే టైం వెళ్ళి నువ్వు అని చెప్పడం. కనుక అక్కడికి వచ్చి 2 నెలల గడువు పెడతాడే సీతమ్మకి, 2 నెలల గడువు సీతమ్మకి పెట్టడం కాదు వాడి వాడు పెట్టుకుంటున్నాడు. 2 నెలల్లో వచ్చిన తీసుకుపోమని చెప్పయ్యా అని రాముడికి చెప్పమని మెసేజ్ బయటకు చూడడానికి అది కనబడదు. అదే ఇందాక చెప్పిన జీవన వేదన, అది అర్థం చేసుకోవాల్సింది. ఎప్పుడు లేదు అప్పుడే ఎందుకు రావాలి? ఇలాంటి ఇన్సిడెంట్స్ అండి. జీవితంలో దైవికం అనేది అర్థం కావాలి అంటే జీవితాన్ని స్టడీ చేయండి. ఇది చూడకుండా పై పైన దేవుడు అనేవాడు లేడు, ఏం జరుగుతుంది ఏం జరుగుతుంది మనకేం తెలుసు, ఆ నెట్వర్క్ ఎంత బాగా పనిచేస్తుందో. లేకపోతే ఇప్పుడే ఎందుకు రావాలండి వాడు? ఈ అశోకవనంకి వెళ్ళాలని హనుమంతుడికి ఎందుకు తోచాలి? అదే దైవికం. ఇక్కడ విశ్వనాథ్ గారు గొప్ప మాట అంటారు, సర్వము దైవికంబు మానుషం వైనట్లు తోచును నిరంతర భావ పరంపరా మిషన్ అన్నాడు. గొప్ప మాట ఇది, పెద్ద ఎనలైజ్ చేయాలంటే పెద్ద ఆర్టికల్ అవుతుంది అండి, సైకలాజికల్ ఫ్యాక్టర్. మనం ఎప్పుడు కూడా నేను చేస్తున్నా నాది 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 అనుకోవడం వల్ల అన్ని మన వల్ల జరుగుతున్నాయి అనిపిస్తుంది. కానీ సర్వము దైవికము మానుషం వైనట్లు తోచును నిరంతర భావ పరంపరా మిషన్. ఇది అప్పుడు ఒక మాట అనుకుంటాడు, తపస్సు చేస్తాను అనుకున్నాను అశోకవనం కనబడింది. చూసారా, వెతుకుతున్నాను వెతుకుతున్నాను వెతుకుతాను అనుకున్నప్పుడు కనబడలేదుట,
ఇంకా నా వల్ల కాదు తపస్సు చేసుకుంటాను అన్నప్పుడు తపఫల స్వరూపంగా అమ్మవారు దర్శనమిచ్చారు. తపస్సు చేయరక్కర్లే, సంకల్పం మాత్రం చేద్దాను అనుగ్రహించింది ఆవిడ. చాలా దయామయండి అమ్మవారు. తపస్సు చేస్తాను అనుకుంటే చాలు, ఇక్కడ ఉన్నాను రా నానా అని అశోకవనం చూపించింది ఆవిడ. లేకపోతే యజ్ఞం చేసి నానా కష్టపడి ప్రాజాపత్య పురుషుడు వచ్చి పాయసమిస్తే అది తాగిన 10 నెలల తర్వాత పుట్టాడు మహానుభావుడు ఎవరు? శ్రీరామచంద్రమూర్తి. సీతమ్మ ఎలా పుట్టిందండి? యజ్ఞం చేస్తాం అనుకుని ముందు యజ్ఞ భూమి దున్నాలి కదా, యజ్ఞ భూమి దున్నాలని నాగలు పెట్టాడు ఏదో దొరికింది. ఇప్పుడు చెప్పండి ఎవరు గొప్ప? సీతమ్మే తొందరగా అనుగ్రహిస్తుంది. క్రతు దీక్షా పరిపుత్తి వేల ఫలమై కల్పట్టినావయ్యా, సంగతమై యజ్ఞము కన్న మున్నే మది సంకల్పంబు తాకంగనే క్షితియందుద్దిదయాయ జానకి పరీక్షింపంగ నీకన్న భూసుతయేమో సులభం ప్రసన్న మము గాచు రామచంద్ర ప్రభు. అటు రామచంద్ర ప్రభువులో చెప్పుకున్న భావాలు ఇదో. అదండి సీతమ్మ ఇంకా తపస్సు చేస్తాను అనుకున్నాడో లేదుగా దర్శనం వచ్చిందని. మరి ఇంకేం కావాలండి? పులకించిపోయి తత్ర శాఖాంతరే లీనమ్మ, శాఖాంతరాల్లో కొమ్మల మధ్యలో ఉండి కళ్ళ నీళ్లు వచ్చి లక్ష్మణుని రామచంద్రమూర్తిని సీతమ్మని నమస్కారం చేసుకున్నట్ట. ఎందుకంటే అశోకవనంలోకి ఎంటర్ అయ్యే ముందే ఆయన పనిచేశాడు. ఎప్పుడు చేయలేదు, అప్పుడు మాత్రమే చేశాడు అశోకవనంలోకి వెళ్లే ముందు. నమోస్తు రామాయ సలక్ష్మణాయ దేవ్యై చ తస్యై జనకత్మజాయై నమోస్తు రుద్రేంద్ర యమానిలేభ్యో నమోస్తు చంద్రార్క మరుగ్గణేభ్యః. ఇది అశోకవనంలోకి వెళ్లే ముందు హనుమంతుడు చేసిన శ్లోకం అండి. ఆ శ్లోకం చదివి వెళ్ళాక సీతమ్మ కనబడింది. అందుకే దీని కార్యసిద్ధికర మంత్రం అంటారు. ఇది ఈ మంత్రం చాలా విశేషము. నమోస్తు రామాయ అంటే రాముడికి ముందు నమస్కారం చేసుకున్నాడు. రాముడు కేవలం మానవుడైతే హనుమంతుడు నమస్కారం చేస్తాడా? ఇది ఆలోచించాలి. రాముడు నారాయణుడు అని తెలుసు కనుకనే నమోస్తు రామాయ. ఒక్క రాముడికి కాదండి, సలక్ష్మణాయ, అది గొప్ప విషయం. లక్ష్మణ సహితుడైన రామునికి నమస్కారము. ఇది మాట చూడండి, మొదటిది ఒక మంత్రం. లక్ష్మణ సహితుడైన రాముడు, అదే రాముడికో నమస్కారం లక్ష్మణుడికో నమస్కారం అనలేదు. నమోస్తు రామాయ సలక్ష్మణాయ, లక్ష్మణ సహితుడైన రామునికి నమస్కారము. దీని భావం కొంచెం పరిశీలిస్తే, రామాయణం మొత్తం పరిశీలించండి, సీతమ్మ లేని రాముడు కనిపిస్తాడు కానీ లక్ష్మణుడు లేని రాముడు కనబడ్డాడు. అవునా లేదా? పిలవకపోయిన వచ్చేస్తుంటాడు. ఎందుకురా నేను పిలిచావా ఏంటి అని అందరూ వెళ్ళి అది ఒకటి చెప్తాను. ఆ మహానుభావుడు విశ్వామిత్రుడు వచ్చి యాగరక్షణకు రాముడిని పంపమంటే రాముడిని పిలవగానే ఆయన వెనకాల ఈయన పరిగెత్తుకు వచ్చాడు. నిన్ను ఎవడు పిలిచాడు అని రాముడు అనలేదు, దశరథుడు అనలేదు, వశిష్ఠుడు అనలేదు. నిన్ను ఎవడు రమ్మన్నాడు, వెళ్ళిపో అని విశ్వామిత్రుడు అనలేదు. ఇంత పాటు ఆయన వచ్చాడు. అంటే రాముడు ఎక్కడ ఉంటాడు, లక్ష్మణుడు అక్కడే. ఏ మహానుభావుడు అక్కడ వనవాసం, ఈయన బయలుదేరాడు వెనకాల. పట్టాభిషేకం, ఈయన పక్కన ఉన్నాడు. ఎక్కడ లేడు, సీతమ్మ లేని రాముడు ఉంటాడు కానీ లక్ష్మణుడు లేని రాముడు ఉంటాడు. ఇది ఒక మంత్ర విశేషం. లక్ష్మణ సహితుడైన రాముడిని ధ్యానిస్తే అది రక్షణ ఇస్తుందిట, ప్రొటెక్షన్ ఇస్తుందండి. అందుకే రామరక్షా స్తోత్రం మీరు పరిశీలిస్తే లక్ష్మణ సహిత రాముడే ఉంటాడు. మీరు చూడండి, సలక్ష్మణం మాటి మాటగా అదే కనబడుతుంది. లక్ష్మణ సహిత రాముడైన రాముడు అత్త సజ్జ ధనుషం ఇషు స్పృశౌ అక్షయాసుగ నిషంగ సంగినౌ రక్షణాయ మమ రామ లక్ష్మణౌ అగ్రత పతి సదైవ గచ్చతా అని ప్రసిద్ధి చెందిన శ్లోకం ఉంది కదా. అత్త సజ్జ ధనుషం, ఇది ఎంత ద్వివచనంలో వస్తుందండి. ఇద్దరు అంటే ధనుస్సుకి బాణం ఎక్కువ పెట్టారు. అత్త సజ్జ ధనుషం ఇషు స్పృశం అంటే వింటినారికి బాణం ఎక్కువ పెట్టి లాగి రెడీగా ఉన్నట్టు వాళ్ళిద్దరు. ఇషు స్పృశము అక్షయాసుగ పైన అక్షయమైన తూణీరములు అంటే అమ్ములు పొదుల్లో బాణములు కొదవలేదు. అక్షయాసుగ నిషంగ సంగినవు రక్షణాయ మమ రామలక్ష్మణవు అగ్రత ప్రతి సదైవ గచ్చతా, నన్ను రక్షించడానికి రామలక్ష్మణుడు ముందు వెళ్ళుగాక. ఇది మంత్రం అండి. ఇంకో మంత్రం ఉన్నది, అగ్రత పుష్టతశ్చైవ పార్శ్వతశ్చ మహాబలౌ ఆకర్ణ పుర్ణధన్వానౌ రక్షేతా రామలక్ష్మణం. వాళ్ళిద్దరిని స్మరించి కానీ ఎక్కడికైనా వెళితే ప్రమాదాలనే ఉంటుందో మార్గాల్లో. అందుకే త్యాగరాజస్వామి వారు ఆయన పల్లకీలో వెళుతూ ఉంటే దొంగలు ఒకసారి దాడి చేశారట. దొంగలు దాడి చేశారు ఆయనకి తెలియదు, కానీ వాళ్ళు రాళ్ళు వేస్తున్నారు. ఈయనకి పాట స్ఫురించింది అంతే. వెంటనే అన్నాడు, ముందు వెనుక ఇరుప్రక్కలతోడై మురఖరహర రారారారా చండభాస్కర కులాబ్ధి చంద్ర కొదండ పాణియ్ రారా అండగులుచు సౌమిత్రి సహితుడై. అది నమస్త రామాయ సలక్ష్మణాయ. అండగులుచు సౌమిత్రి సహితుడై అమిత పరాక్రమ రారా అని కీర్తించగానే రామలక్ష్మణుడు ఉభయులు ప్రత్యక్షమే దొంగలు తరిమి కొట్టేట్టండి. తరిమి కొట్టక నిలబడగానే అసలు రాళ్ళు వేయాలని బుద్ధిపోయింది వాళ్ళకి. ఆ రామచంద్రమూర్తిని చూసి పరవశించిపోయారు. తర్వాత త్యాగరాజు దగ్గర రావడం పెద్ద కథ అండి. మొత్తానికి
శ్రీరామ రక్ష సర్వ జగత్ రక్ష. అందుకు నేనిప్పుడు సీతమ్మను చూడగలుగుతున్నానంటే రాముడు నన్ను పంపడమే కాదు, నాకు చూడగలిగే యోగం కూడా రాముడే ఇచ్చాడు. అది భావం ఇక్కడ. అలా అనుకుని నమోస్తు రామాయ సలక్ష్మణాయ తర్వాతి మాట దివ్యై చ తస్యై జనకాత్మజాయ. ఇది పెద్ద మంత్రం. ఎందుకు ఎందుకు చూడండి, సీతమ్మకి నమస్కారం అనొచ్చుగా, కానీ చెప్పిన తీరు చూడండి. దేవ్యై చ తస్యై జనకాత్మజాయ ఆ మాట తీరు చూడండి. దేవి అయిన ఆమెకు, ఎవరికి, జనకాత్మజకి నమస్కారము. ఇది చెప్పడం తీరు చూడండి. జనకాత్మజాయే అనకుండా ముందు దేవ్యే అన్నాడు. అంటే ఆవిడెవరు, సాక్షాత్ దేవి. అందులో వేదస్వరూపిణి అయిన లక్ష్మి ఆవిడ, వేదవతి, వేదస్వరూపిణి అయిన లక్ష్మి ఆవిడ. ఆ తల్లి దేవి. తస్యై, తస్యై అంటే అర్థం ఏంటంటే తచ్చబ్దం యొక్క స్త్రీలింగ రూపంది. తచ్చబ్దం తత్సవితు, అనిర్వచనీయమైన శక్తి అని చెప్పడం తస్యై. మనకి చండీ సప్తశతి పారాయణ చేసే అలవాటు చాలా మంది ఉంటుంది కదా, దేవి మహాత్మ్యం అంటారు దాన్ని. అద్భుతమైన మంత్రరాశి అండి, ఎంత అద్భుతమైన. మన చండీ హోమం అనగానే శత్రువులు నశింప చేయడం మనకు వచ్చేది అనుకుంటాం. ఒకరెవరో అడిగారు, ఎవరి చండీ హోమం ఇంట్లో చేసుకోవచ్చు అని, హాయిగా చేసుకోవచ్చు. చండీ ఓహో భయపడక్కర్లేదండి, చండీ తత్వం తెలిస్తే అంత గొప్పదో. దేవి మహాత్మ్యం 9 రోజులు చెప్పిన విషయం ఉంది, లభ్యమైతే తీసుకోవచ్చు. దేవి మహాత్మ్యం మార్కండేయ పురాణంలో ఉంది, అది దాని అసలు పేరు దేవి మహాత్మ్యం. అక్కడ అమ్మవారి సూక్తం చెప్తారు, యాదేవి సర్వభూతేషు మాతృ రూపేణ సంస్థిత, లేదా శక్తి రూపేణ సంస్థ. నమస్తస్యై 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 నమో నమః. యా దేవి మొత్తం ఏంటన్నాడు, దేవి. తర్వాత తస్యై, అక్కడ వాడిన రెండు కృతాన్ని దేవి అయితే తస్యై అది తీసుకున్నది. అది అద్భుతమైన మనం మాట అనమాట. ఆ దేవి అయిన ఆమెకు ఆ తస్య అక్కడ పదం ఇక్కడ వచ్చింది. తచ్చబ్దం సామాన్యమైన విషయం కాదు, పరబ్రహ్మవాచకం తచ్చబ్దం. చితిస్తత్పద లక్ష్యార్థ చిదేకర స్వరూపి. దేవి అంటే స్వయం ప్రకాశ స్వరూపిణి. అమ్మవారు అసలు పేరు దేవి అండి, అందుకే ఆవిడ పురాణం దేవి పురాణం, దేవి భాగవతం. యా దేవి సర్వభూతేషు ప్రణో దేవి సరస్వతి వాజే విర్వాజినీవతి దుర్గా దేవి శరణమహం ప్రపంచే. ఆ దేవి అనేది ప్రధానం. ఆవిడ దుర్గాదేవి, లక్ష్మీదేవి, సరస్వతీ దేవి, ఇన్ని దేవులు వచ్చినా దేవి ఒక్కరే ఆవిడ. ఆవిడే దేవి అయితే తస్యే. దేవి అయిన ఆవిడ జనకాత్మజ. అంతేకాని జనకాత్మజ దేవి కాదు, దేవియే జనకాత్మజ. ఎందుకు ఈ మాట రాశారో తెలుసా, రామాయణం మొత్తం మీద రాముడు నారాయణుడైనా మాతృగర్భంలో ప్రవేశించే వెనుకొచ్చాడు. అందరూ అలాగొచ్చిన వాడు, మాతృగర్భంలో ప్రవేశించకుండా నేరుగా వచ్చిన దేవత సీతమ్మ మాత్రమే. అందుకే ఆవిడ దేవి, అయోనిజ, సాక్షాత్ దేవత, సాక్షాత్ పరాశక్తి. అందుకే సాక్షాత్గా వచ్చేసిన శక్తి ఆవిడ, భూమిలోంచి తనంత తాను ఉత్తితయ్యి వచ్చింది. అందుకే దేవ్య అయితే తస్యై జనకాత్మజాయ. చూసారా, తర్వాత నమోస్తు రుద్ర ఇంద్ర యమ అనిలేభ్య, నమోస్తు చంద్ర అర్క మనుగణేభ్య. హనుమంతుడు ఎవరు భక్తుడండి, ఇంత డౌట్. రామా అంటే చాలా కరిగిపోయే మహానుభావుడే. ఆయన రాముడికి నమస్కారం, ఇష్టదేవానికి నమస్కారం చేశాడు, లక్ష్మణుడికి నమస్కారం చేశాడు, సీతమ్మ నమస్కారం చేశాడు. నేను మా రాముణ్ణి విష్ణువుని తప్ప ఇంకో దేవుణ్ణి పూజించను, ఆ దేవుడు ఇక్కడ ఉండడానికి వీలు లేదు అనే వాడికి ముక్తి రాదు, వాడిని విష్ణువు కూడా అనుగ్రహించడు. గుర్తుపెట్టుకోండి, తెలుసుకోండి. మేము విష్ణు భక్తులమని శివుడిని కించపరిచేవాళ్ళు, శివుడి ఇక్కడ ఉండడానికి వీలు లేదు అనుకునే వాళ్ళకి విష్ణువు కూడా వీళ్ళు వైకుంఠానికి రావడానికి వీలు లేదంటాడు, తెలుసుకోండి. శాస్త్రం హనుమంతుడు కంటే గొప్ప భక్తులే. నమోస్తు రామాయ సలక్ష్మణాయ అన్న స్వామివారు మళ్ళీ అంటున్నారు కింద, నమోస్తు రుద్ర ఇంద్ర యమ అనిలేభ్య, నమోస్తు చంద్ర అర్క మరుత్కణేభ్య. సర్వదేవతలకు నమస్కారం చేశారు. ఈ దేవతలు సిద్ధిని కలిగించే దేవతలు. ఎన్నో అనుకూలిస్తే గానీ సిద్ధి రాదు. మనం అనుకుంటాం మన పొగరమొత్తనంతో మనమే అన్ని అచీవ్ చేస్తున్నాం, అవునా లేదండి? ఒక విత్తనం వేయడం నీకు తెలుసు, అది పండి చేతికి రావాలంటే ఎన్ని అనుకూలించాలి. అనుకూల శతావర్త పద్మీ పద్మని భీక్షణ, అనుకూలమే దైవం గుర్తుపెట్టుకోండి. అనుకూలత భగవత్ సవితం. ఇప్పుడు ఆయన అనుకూలించాడు, అనుకూలించాలంటే ఆయన స్మరించాలి, అని స్మరిస్తే అనుకూలం. అందుకు ఇక్కడ అంత అద్భుతమైన స్మరణ చేస్తాడు. ఆ స్మరణ ఫలితంగానే సీతమ్మను చూడగలిగానని మళ్ళీ ఆ చెట్టు మీద కూర్చుని కూడా ఒక్కసారి రామచంద్రమూర్తికి, లక్ష్మణ స్వామికి, సీతమ్మకి నమస్కారం చేసుకుని ఆనందంగా ఉంటూ ఉంటే లోపల వచ్చాడు. ఎవడు వాడు రాగానే అప్పుడు ఇంకా పూర్తిగా తలవారలేదు కదా. ఆ రాక్షస స్త్రీలు దివిటీలు పట్టుకుని ముందుకు చూపిస్తున్నట్లు ఆయన వెలుగు చూశాడు. అక్కడ చూస్తూ ఉంటే ఈవిడ ఒక్కసారి మరింతగా భయంతో ఆ చెట్టు మూలానికి వెళ్ళి ఒదిగిపోయింది. అసలే బిడియంతో కూర్చుంది తల్లి, లజ్జారూపిణి, యాదేవి సర్వభూతేశ్వరు లజ్జారూపిణ సంస్థిత. లజ్జతో మరింత విరుసుకుపోయిందిట. వెంటనే రాక్షసుడు అంటున్నాడు, ఏమిటలాగా, ఇది నీకు తగదు సుమా. ఇక్కడ నిజానికి రావణాసుడు మాట వాడిన మాటల్లో ఒక రాక్షస భావం కింద జీవుని వేదన రెండు ఉంటుంటాయి.
వాడంత ఇంత అర్థాలతో అన్నాడండి అంటే వాడికి తెలియకపోవచ్చు వాడు లోపల. కొన్నిసార్లు మనం మాట్లాడతాం మనకు తెలియకుండానే మన సంస్కారం అందులో వస్తాయి. అలాగే రావణుడు మాటల్లో ఇది నీకు తగదు, ఇలా మట్టిలో నిద్రించడం, ఒళ్ళంతా మట్టి కట్టుకుని ఇలా వస్త్రం ధరించడం, అలా దుఃఖించడం నీకు తగదు, నువ్వు ఆభరణములు ధరించి దివ్యమైన సింహాసనం మీద కూర్చోదగిన దానవు అన్నాడు. భావం నిజమే కదా, ఈవిడెప్పుడు మహాలక్ష్మి అలా ఉండవలసిందే, అది భావం అంటూ చూడు అసలు రాముడు బతుకున్నాడా వాడన్నమాట. 10 నెలల కింద జాడ తెలిసిందా నీకు? అసలు నాకు తెలిసి వాడు బ్రతుకున్నాడని నేను అనుకోను. చూసారా వాడుతున్నమాట, ఈమెకున్న ఆశని నాశనం చేయడం కోసం వాడు మాట్లాడుతున్నట్ల. హోప్ అనేది ఏదైనా ఉంటే దాన్ని నాశనం చేయడానికి లాజికల్గా మాట్లాడుతున్నాడు. రాముడు బ్రతుకున్నాడనడానికి ఆధారాలు కనిపించట్లేదు, పైగా చేత కానివాడు. ఎవరితో ఒక స్త్రీ ఏదో మాట్లాడిందిట, మా నాన్న మాట నిలబెట్టాలని అడవులకు వచ్చాడు. ఏం సమర్థుడు ఆయన, రాజ్యహీనుడు, దీనుడు, అతడు ఒక భర్త, అతడు నమ్ముకుని నువ్వు కూర్చుంటావా? ఇదేమైనా తగునా? ఇదండి పాతివృత్యం గొప్పతనం. అక్కడ ఇక్కడ సంపదలు వాడు కనబడుతున్నాయి, అక్కడ వీడు చెప్పిన మాటలు ఒక విధంగా ఆలోచిస్తే రాక్షస తెలివితే అట్లకి నిజమే కదా. ఎవరికి రాక్షస తెలివితే అట్లకి అన్ని విడిచిపెట్టి అడవులు పాలైపోయిన వాడితో ఏమిటి ఉన్నది నీకు, నువ్వు అట్లన్నీ ఆడేవు. పైగా ఒక్క పని చేస్తా చూడు, నువ్వు గాను అంటే సమస్త భూమిని జయించి మీ నాన్నకి ఇచ్చేస్తానని. కొందరు పాపం పుట్టింటి వాళ్ళకి ఏదైనా చేస్తారంటే లొంగిపోతారేమో అంటారు, అదే రాక్షస జాతికి ఉంటుంది కానీ ఇటువంటి తల్లికి ఉంటుందండి. నాన్నకి ఇచ్చేస్తానండి, జనకుడికి ఇచ్చేస్తా, జనకాయ ప్రదాస్యామి, జనకుడికి ఇచ్చేస్తాను నేను మొత్తం కూడా. పీబ బీహర రమస్వ భుంక్షభోగాన్ మయిలలలనే యథాసుకత్వం రా, హాయిగా నగరంలోకి వచ్చి పట్టపురాణివి నా పట్టపురాణులందరూ నీ గూడిగం చేస్తారు ఇకపై. అప్పుడు నువ్వు హాయిగా ఉంటూ పీబ బీహర రమస్వ భుంక్షభోగాన్ హాయిగా తింటూ తాగుతూ భోగములు అనుభవిస్తూ మయిలలలనే యథాసుకత్వం నాతో పాటు సుఖంగా విహరించు అని అంటే, అప్పుడు అమ్మవారు ఒక్కసారిగా చుట్టూ చూసి చేతిలోను దర్భ తీసుకున్నట్టు గరిక తీసుకుని అడ్డం పెట్టారు. ఎందుకంటే రాజలాంఛనముల ప్రకారం కుల స్త్రీలు నేరుగా పరపురుషులతో మాట్లాడకూడదు, అడ్డు ఉండాలి. అందుకు ఇదొక భావం. ఇంకొక భావం ఏంటంటే, వినకూడనిది విన్నా చూడకూడనిది చూసినా జరగరాని జరిగినా ముందు శుద్ధి చేసుకోవాలట, శుద్ధి చేసుకోవాలి. శుద్ధి చేసుకోవడానికి గొప్ప ప్రక్రియ ఏంటంటే దర్భ కానీ గరిక కానీ ముట్టుకోవాలి. సహస్ర పరమాదేవి శతమూల శతాంకుర సర్వగుం హరతు మే పాపం దూర్వా దుస్వప్న నాశిని కాండాత్ కాండాత్ ప్రరోహంతే పరుష పరుష పరి. చదువుతున్నాం కదా, దూర్వా సూక్తం అండి, దూర్వానికి అంత శక్తి ఉన్నది గరికకి. ఆ గరిక అందుకే పొద్దున పూటని పట్టుకుని గణపతి మీద పెట్టండి సర్వభావాలు పోతాయి. దూర్వానికి చాలా మహిమ ఉన్నది. అందుకే ఈవిడ ఎన్ని భావాలతో పట్టుకుందంటే, వీడు రామనింద చేశాడు, ధర్మవిరుద్ధమైన మాట్లాడాడు, ధర్మవిరుద్ధమైన మాటలు వింటే కొంత పాపం వస్తుంది. తత్ పాప పరిహారార్థం ఆవిడ గరిక పట్టుకున్నది. ఇక్కడ పెద్దలు చెప్పిన అద్భుతమైన వ్యాఖ్య. పట్టుకుని చీవాట్లు పడుతున్నది. ఇక్కడ సీతమ్మని మీరు పరిశీలించండి, ఆమె అసలు ఎలాంటి స్థితిలో ఉంది? తన వాళ్ళు ఒక్కరు లేరు అక్కడ, అవునా లేదు? 10 నెలలు అయిపోయింది అప్పుడే, ఒక్కరు లేరు. పైగా మహాబలవంతుడైన రాక్షసరాజు, చుట్టూ కూర్చున్నవా రాక్షస స్త్రీలు, అంత భయంకరమైనది ప్రతికూల వాతావరణం. తనది కాని చోట ఆ తల్లి ఎంత ధైర్యంగా మాట్లాడుతుంది. ఇప్పుడు చెప్పండి, సీతమ్మ ధీరురాలా ధీరురాలా? ఎలా నిలబడి మాట్లాడుతుంది ఆ తల్లి అక్కడ నిలబడి, అంటే స్టబర్న్ అలా ఉండి మాట్లాడుతుంది. ఏమిటి అలా మాట్లాడుతున్నావు? చూడు, నీ మేలు కోరి చెప్తున్నాను, నువ్వు రామచంద్రమూర్తికి నన్ను అప్పగించి శరణవేడు. వివిధ విదితస్థి ధర్మజ్ఞ శరణాగతర, రామచంద్రమూర్తి దయామయుడు. ఇప్పుడు తీసుకొచ్చిస్తావా, 10 నెలలు బాధ పెట్టావు కదా అని మళ్ళీ నిన్ను హింసించడు. ఎన్ని తప్పులు చేసినా ఒక్కసారి శరణివేడి క్షమించబట్టి అనుగ్రహించే కరుణాడు మా స్వామి. అందుకు నిన్ను వెంటనే క్షమించి నీకు మళ్ళీ బ్రతుకునిస్తాడు. ఇది నేను బతిమార్పు చెప్పట్లేదు కదా సుమా, నీకు బతుకు కావాలంటే ఇలా చెయ్యి. లేదా ఆ రామచంద్రమూర్తి యొక్క బాణాగ్నులకి నువ్వు నీ లంక మొత్తం తగలబడిపోతారు కాదంట. ఎంత గట్టిగా చెప్తాను, నువ్వేమంటావు? రాముడు నా ముందు ఎంత అని అన్నావే అంటాడు. రాముడు నాతో సమానమా అని నేను ఒప్పుకుంటాను. నీతో సమానమా రామచంద్రమూర్తి? కాదు. ఆయన ద్వరవద్రామహత్వం నీచ శశవత్ స్మృత. రామచంద్రమూర్తి ఒక పెద్ద ఏనుగు లాంటి వాడైతే నువ్వు కుందేలు లాంటిది, కుందేలు లాంటి వాడు. ఎందుకంటే నువ్వింత రాముడిని తీసిపారేస్తున్నావే, నన్ను అపహరించేటప్పుడు రామలక్ష్మణ లేని సమయం చేసుకుని చూసుకుని వచ్చావు అవునలేదా? అది ఎలాగంటే పెద్ద పులుల యొక్క వాసనకే భయపడిపోయే కుక్కలాగా ఉందండి.
శునశత్రువులయోరివ పదం ఇలాగే వాడింది. కుక్కను తిట్టిందంటే రావణాసురుడిని వాడి ధైర్యాన్ని పెంచుకోవాలి చూడండి. ఇక్కడ అప్పుడు చెప్పండి అమ్మ అమ్మవారిని అబల అన్న వాళ్ళు ఎంత అజ్ఞానిలో ఎంత ధైర్యంగా మాట్లాడుతుంది తల్లి. అలా మాట్లాడింది శునశత్రువులయోరివ. ఆ సాధువులు మనంటే పెద్దమ్మల దగ్గరికి భయపడితే కుక్కలాగా వాళ్ళు లేని సమయం నువ్వు చూసుకుని వచ్చావు, నువ్వు బా వీరాలు పలుకుతావు గొప్ప పలుకుతావు అని మాట్లాడుతూ ఆయన బాణాగ్నులకు నువ్వు నీ లంక దహనమవుతానన్నాడు. మహా కోపం వచ్చింది దానికి, ఊగిపోయాడు కోపంతో. ఆ ఊగి ముందుకు వస్తూ ఉంటే ఒక్కసారి చూసి ఏమిటనుకుంటున్నావు అలాగ కళ్ళు ఇంకా రాలిపడలే, ఆ నాలుగు ఊడిపడలే అంటూ గొప్ప మాట అంటుందని తల్లి. అసందేశత్తు రామస్య తపసస్త అనుపాలయన్ నత్వం కుర్మి దశ గ్రీవ భస్మ భస్మార్హ తేజస. ఏమిటనుకుంటున్నావు అలా మీదకొచ్చి మాట్లాడుతున్నావే, ఎందుకంటే మాట్లాడుతూ మాట్లాడుతూ మీదకు వస్తున్నాడు వాడు, మీదకొచ్చి మాట్లాడుతున్న జాగ్రత్త. నేను తగలబెట్టగలను తెలుసా, నేను ఎందుకు తగలబెట్టలేదో తెలుసా, రాముడి సందేశం రాలేదు కనుక. రాముడు చేతకాని వాడు కాదు. ఇన్నాళ్ళు ఆలస్యం చేశారంటే ఆయన ప్లాన్ ఏంటో మాకు తెలియదు. మేము ఎందుకు తొందరపడి తగలబెట్టడం, ఆయన వచ్చి అంత పని చేశాను నేను ఇంకా ఇలా పడదాం అనుకుంటాడేమో ఎందుకు అనవసరంగా. అందుకు అసందేశాత్తు రామస్య, చేతకాని వాడు కాదు కదా, చేతనైన వాడు ఆలస్యం చేశారంటే ఎందుకు చేశాడో ఆలోచించాలి. అది ఇక్కడ చెప్పడం ఎంత అద్భుతంగా మాట్లాడుతున్నది. అసందేశాత్తు రామస్య తపసశ్చానుపాలయన్, ఇది గొప్ప మాట. ఎప్పుడైనా సరే ఎవరి మీదైనా నోరు పారేసి మనకు మాట అంటే మన తపస్సు తగ్గిపోతుంది రండి, ఇది తెలుసుకోవాలి. అనవసరంగా తపస్సుని వ్యర్థం చేసుకోకూడదు. ఒక ఆమె అన్నదిట, పక్కన ఎవరో ఇల్లు ఏదో తగలబెడితే అనుకున్నా అప్పుడు నాతో పెట్టుకున్నారు ఇలా ఇది ఇది తగలండి. ఇది చాలా తప్పండి. ఒకరిని మనం చెడ్డగా అనుకున్నామంటే మన ఉన్న ఏదో కొంత పుణ్యం చేసుకుంటాం కదా తగ్గకపోతాం. అందుకే ఇప్పుడు కంట్రోల్ చేసుకోవాలి. అనవసరంగా ఖర్చు చేస్తాడు ఎవడైనా, ఆయన చేయాల్సిన పని నేను ఎందుకు చేయడం. తపసస్థానుపాలయన్, నా తపస్సును నేను కాపాడుకోవడం కోసమని రాముని సందేశం రాలేదు గనక నత్వం కుర్మి దశ గ్రీవ భస్మ భస్మార్హ తేజస. బూడిద చేయగలిగిన తేజస్సు నా దగ్గర ఉన్నప్పటికీ ఈ రెండు కారణాల వల్ల తగలట్లేదు నేను జాగ్రత్త. ఈ సైషన్ భయవాడికి అది చూడండి ఇక్కడ ధ్వని. అంటే రావణాసురుడిని కొట్టడం నాకు తెలుసు కానీ నేను చేయలేదు. అలాగే నువ్వు కూడా రావణాసురుడు గుద్ది వెళ్ళిపోతానంటే మన ఇద్దరి పని కాదు, అది ఆయన పని. అది సజెషన్ అండి. ఇవన్నీ జాగ్రత్తగా ఇవన్నీ జాగ్రత్తగా తెలుసుకోవాల్సింది. ఇద్దరు పట్టుకుంటారు జాగ్రత్త. వాని మాటలకు కోపగించి కంట వదయించకనే అట్టులుండి శ్రీనాయక యశము నీకే కల్గజేయలేదా మా జానకి చెట్టా పట్టగా మా రాజు వైద్యుడి. తగలబెట్టేస్తాను తగలబెట్టగలనని చెప్పి కూడా ఆవిడ ఎందుకు తగలబెట్టలేదు, ఆ కీర్తి ఏదో నీకే దక్కాలని ఊరుకుంది ఆవిడ. అందుకు ఆవిడ చేయి పట్టుకుని నువ్వు ధన్యుడు అయ్యావు అని. అందుకే సీతమ్మ బేల అనడానికి లేదు. ఇంకా తర్వాత ఇంకా ఆధారాలు కనబడితే అంత దృఢంగా మాట్లాడుతుంటే మహా ఊగిపోయాడు. ఆ తర్వాత అక్కడ ఉన్న ధాన్యమాలిని మొదలైన వాళ్ళు, అంటే మందోదరికి అసలు పేరు ధాన్యమాలిని, మందోదరిని వ్యవహార నామం అని అంటారు కొంతమంది. సరే మొత్తానికి పట్టి లాగి ఈమె ఈ అర్ధకురాల మీద ఎందుకు నీ ప్రతాపం అన్నట్ట. అప్పుడు అన్నాడు, 2 నెలలు గడువు పెడుతున్నా, ఈ 2 నెలల్లో నా మాట విని నా నగరానికి వచ్చావా, సరే సరే లేదా నిన్ను ఇటు నుంచి పాకశాలకి తీసుకెళ్తా, అక్కడ నువ్వు ప్రాతరసనార్థం అంటే బ్రేక్ఫాస్ట్కి నేను వండుతాను రాక్షసులు. ప్రాత రసనార్థం అంటే ఇది పొద్దునప్పుడు భోజనానికి నేను వండుతారు కనుకనే నా అంతఃపురశాలకు వస్తావా పాకశాలకు వెళ్తావా 2 నెలల గడువు. ఇంతవరకు రాక్షసులంతా మౌనంగా రాజుగారు తెచ్చిపెట్టారు కనుక ఉన్నట్ట. వాళ్ళకి చెప్పాడు ఇక్కడ నుంచి మీరు ఏ మాటలు చెప్తారో భయపడతారో హింసిస్తారో ఈమె లొంగేటట్టు చేయండి అని రావణాసురుడు వెళ్ళిపోయాడు. ఇప్పుడు హనుమ పైనుంచి చూస్తున్నాడండి ఈ కూర్చున్న తల్లిని, మనసారా నమస్కారం చేసుకుంటున్నాడు. ఎలా ఉన్నది తల్లి అంటే ఆకృతి రామచంద్ర విరహాకృతి కన్బొమ్మ తీరు స్వామి చాపాకృతి కన్నులం ప్రభు కృపాకృతి కైశిక మందు రామ దేహాకృతి సర్వదేహమున యందున రాఘవ వంశ మౌళి ధర్మాకృతి కూరుచున్న విధమంతయు స్వామి ప్రతిజ్ఞ ఎట్లుగా. అద్భుతమైన పద్యం ఇచ్చారు విశ్వనాథ గారు. ఇక్కడ అమ్మవారు ఎలా ఉన్నారంటే ఆకృతి రామచంద్ర విరహాకృతి, రాముని విరహం ఒక రూపం ధరించిందా అన్నట్లుంది. ఆకృతి రామచంద్ర విరహాకృతి కన్బొమ్మ తీరు స్వామి చాపాకృతి. ఆవిడ కనుబొమ్మలు ఎలా ఉన్నాయంటే కనుబొమ్మలు ఎప్పుడు ధనస్సులా ఉంటాయి చూడండి. ఈవిడ కనుబొమ్మలు రామచంద్రమూర్తి యొక్క కోదండ ధనువులా ఉన్నాయి. అంటే ఈవిడ కనుబొమ్మలు ముడివేసిందా రాముడు ధనుస్సు ఎక్కువ పెడతాడని చెప్పడం అంతరార్థం. కదా కన్బొమ్మ తీరు స్వామి చాపాకృతి కన్నులం ప్రభు కృపాకృతి. అంత తల్లి కూడా నువ్వు బాగుపడాలంటే వెళ్ళి శరణు వేడని చెప్పిందంటే కళ్ళలో దయ ఉంది. ఆ దయ ఎవరిది, రామచంద్రమూర్తి దయ సీతమ్మ కళ్ళలో కనబడింది. అండి ఎంత అద్భుతమైన భావం చూడండి. ఇక్కడ రాముడిది సీతమ్మది 2 హృదయాలక ఒకటే హృదయం. అందుకు రాముడు ఎవడిపోయితే ఆగ్రహిస్తాడు వాడిని అనుగ్రహించే తల్లి.
రాముడు అనుగ్రహం ఉన్న వారి మీదకే తల్లి యొక్క దయ కూడా ప్రసరిస్తున్నది. అందుకు కన్నులన్ ప్రభు కృపాకృతి కైశిక మందు రామ దేహాకృతి, అందమైన ఒత్తైన నల్లని చుట్టూ రాముని మేనిచాయని గుర్తు చేస్తున్నది. అంతేగాని శరీరం కూర్చున్న తీరున్నదే ఒక సుక్షత్రియ కన్య కుల స్త్రీ, ఒక మహారాజు యొక్క ఇల్లాలు మానవ ధర్మం ప్రకారం నడుచుకునే మహాపతి ప్రతి ఎలా కూర్చోవాలో కూర్చుంది, కూర్చున్న తీరు చెప్పేస్తుందండి ఆవిడ ఏ ఇంటి కోడలో అది చూపిస్తున్నాడు. సర్వదేహమున్న యందున రాఘవ వంశమౌళి ధర్మాకృతి కూరుచున్న విధమంత ఈ స్వామి ప్రతిజ్ఞ ఎట్లుగా, ఆవిడ ఎలా కూర్చుందో తెలిసే రావణాసురుడితో మాట్లాడుతున్నప్పుడు స్తంభనగా కూర్చుంది చాలా దృఢంగా. ఆ దృఢత్వం ఎలా ఉందంటే రాముడి ప్రతిజ్ఞ ఎలా కూర్చుంది అని వదిలిస్తున్నాడు. రాముడికి దృఢ ప్రతిజ్ఞ అని పేరు, ఆయన ప్రతిజ్ఞ పట్టేడా అంత దృఢంగా ఉంటుంది. అలా కూర్చుందిట తల్లి అంత ధైర్యంగా కూర్చుని మాట్లాడుతుంది. ఇక్కడ మనం తెలుసుకోవాల్సింది ఏంటంటే వాల్మీకి గొప్ప మాట అంటాడు ఇక్కడ రావణాసురుడితో అలా మాట్లాడుతున్నప్పుడు సీతమ్మ ఎందుకు అలా మాట్లాడగలిగింది అంటే గొప్ప మాట రాస్తాడు ఇక్కడ వాల్మీకి, వృత్త సౌందర్య గర్విత గొప్ప మాట. ఇంత ధైర్యం అమ్మవారికి ఎక్కడి నుంచి వచ్చిందంటే ఆమె ధర్మం వల్ల ధైర్యం వచ్చింది అంటే, ఇది గొప్ప మాట చెప్తున్నాడు. క్యారెక్టర్ వల్ల ధైర్యం వచ్చింది అది గొప్ప విషయం ఇక్కడ. అంటే ఎవరు ధైర్యం ఇస్తారు ఇప్పుడు తెలిసింది కదా, మన ధర్మం మనకు ధైర్యాన్ని ఇస్తుంది. ఆపద కాలాల్లో మనం అంతవరకు చేసుకున్న ధర్మమే మనకు తోడు ఉంటుంది, అది మనకు ధైర్యాన్ని ఇస్తుంది. అందుకే ధర్మం ధైర్యాన్ని ఇస్తుంది, అధర్మం వల్ల ధైర్యం కోల్పోతాం. అందుకే తనదైన చోటలో అంత రావణుడు కూడా అమ్మవారి మాటలకి బయటికి అంత బింకం కొడుకు తగ్గాడండి వెనక్కి, వాడు అధర్మం వాడిని తగ్గేలా చేసింది, ఈ తల్లి ధర్మం ఈమెని ఎదుర్కొనేలా చేసింది. అందుకే ధర్మం ధైర్యాన్ని ఇస్తుంది, శీలము వల్ల వచ్చిన ధైర్యముతో అమ్మవారు మాట్లాడారు అన్నాడు. ఎంత గొప్ప మాట, వృత్తం అంటే క్యారెక్టర్ అండ్ కండక్ట్, దానివల్ల వచ్చిన శౌర్యం వల్ల అమ్మవారు ఇలా మాట్లాడే వృత్త సౌందర్య గర్విత అది గొప్ప మాట. ఇప్పుడు అమ్మవారు అలాగా ఆర్తితో ఉన్నారు, పైనుంచి హనుమ చూస్తున్నాడు. తర్వాత ఏం జరిగిందో చెప్పుకోవడానికి రేపు ఒక్కరోజు మనకు ఉంది. రేపు సమావేశమై మిగిలినటువంటి సుందరకాండను పూర్తి చేసుకుని ధన్యవాదం. సర్వం శ్రీ రామచంద్ర చరణారవిందార్పణమస్తు.